އައްސަލާމު ޢަލައިކުމް. ގަލޮޅު ދަނޑުން އަޅުގަނޑުމެން މިރޭ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އެފްއޭ ކަޕް ފުޓުބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ވަގުތުން ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ. އެއްކޮޅުން ވާދަމިކުރަނީ ވޭތުވެދިޔަ ދެ އަހަރުގެ ޗެމްޕިއަން ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް، އަނެއްކޮޅުން މި ވާދަކުރަނީ ވޭތުވެދިޔަ ދެ އަހަރުގެ ރަނަރަޕް ޓީމް ކްލަބް ވެލެންސިއާ. މި މުބާރާތަކީ މީ އޭއެފްސީ ކަޕް ފުޓުބޯޅަ މުބާރާތުގެ ޓިކެޓް ޔަގީންވެގެންދާނެ މެޗެއްވެސްމެ. ހަމަ އެއާއެކު އެކީގަ ފާހަގަކޮށްލަން ޖެހޭ މިރޭގެ މި މެޗަކީ މީ ނިއު ރޭޑިއަންޓް މޮޅުވެއްޖެ ކަމަށް ވަންޏާމު އެމީހުންނަށް އެފްއޭ ކަޕް ފުޓުބޯޅަ މުބާރާތް ދެވަނަ ފަހަރަށް މިލްކު ކުރެވޭނެ މެޗުވެސްމެ. އެކަން ވިޔަ ނުދިނުމަށް ވެލެންސިއާ މި ނުކުންނަނީ. ދެ ޓީމުވެސް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފަވަނީ. އަދި މެޗާ ބެހޭގޮތުން ތިބޭފުޅުންނަށް އަޅުގަނޑާ އެކީގަ އިތުރު މައުލޫމާތު ގެނެސްދެއްވާނީ ރާއްޖޭގެ ފުޓްބޯޅައިގެ ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް ކަމަށްވާ ދިރުގާމް ސައީދު ދަރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މެޗް ފެށުމުގެ ކުރިން ގެނެސްދެނީ މި މެޗް ސްޕޮންސާ ކޮށްފަވާ އެސްޓީއޯ ޕީޕަލް ޗޮއިސް އިލެކްޓްރޯނިކްސްގެ އިޝްތިހާރުތައް. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް މިރޭ ކުޅެވޭ އިރުގަ، ފާހަގަކޮށްލަން ޖެހޭ ކުރިންވެސް ފާހަގަކުރިހެން ނިއު ރޭޑިއަންޓް މި ނުކުންނަނީ މި މުބާރާތުގެ ތަށި މިލްކު ކުރުމަށްޓަކާ. އަނެއްކޮޅުން އެކަން ވިޔަ ނުދީ މުބާރާތުގެ ތަށި ކާމިޔާބު ކުރުމަށްޓަކާ މި ނުކުންނަނީ ކްލަބް ވެލެންސިއާ. މިރޭގެ މެޗްގެ ރެފްރީއަކީ ފީފާގެ ރެފްރީ އަލީ ސަލީމް. ލައިން ބަލަހައްޓާނީ އަޙްމަދު އުއްމީދު އަދި އިބްރާހިމް ތައުފީޤް ޑޯނާ. ބަދަލު ރެފްރީއަކީ މުޙައްމަދު އަނިލް. މެޗް ކޮމިޝަނަރަކީ ނިއު ރޭޑިއަންޓާ ވެލެންސިއާގެ ވެސް ކުރީގެ ކުޅުންތެރިޔާ ޝާހު އިސްމާއިލް. މެޗް ފެށުމުގެ ކުރިން އަޅުގަނޑާ އެކީގަ ދަރޭ ބައިވެރިވެވަޑައިގެން އިންނެވީތީވެ އަޅުގަނޑަށް އަހާލާހިތްވޭ. ދެ ޓީމު މިހާތަނަށް ދައްކާފައިވާ ޕަރފޯމަންސަށް ބަލާއިރުގަ ދަރޭ ކޮންބައެއްގެބާ މިރޭ ކޮންފިޑެންސް ބޮޑީ؟ އަޅުގަނޑަށް ހީވަނީ މި ދެ ޓީމު މި މުބާރާތުގަ ކުޅެފަ ހުރި ކުޅުމަށް ބަލާލާއިރު އަޅުގަނޑަށް ހަމަ ބޮޑަށް ފެންނަނީ ވެލެންސިއާ މާ ކޮންފިޑެންސްގައި މިރޭ މި ތިބީ ކުޅެން ނުކުމެފަ. ދެން ހާއްސަކޮށް އަޅުގަނޑު މިތާ ވޯމްއަޕް ކުރިއިރުގަސް އަޅުގަނޑު މިތަނުގަ އިނިން އިނދެ ބަލާލާއިރުގަވެސް ދެ ޓީމުގެ ވޯމްއަޕް ކުރުމާ އަޅުގަނޑު އަނެއް ބަލާލާއިރު އަޅުގަނޑު ދެންނެވޭނެ ވެލެންސިއާ ވަރަށް ކޮންފިޑެންސްގަ ތިބެގެންނޭ މިރޭ މެޗަށް ވޯމްއަޕް ކުރަމުން ގެންދިޔައީ. އެއާ ހިލާފަށް ނިއު ރޭޑިއަންޓް ކޮންމެސް ވަރަކަށް ވޯމްއަޕް ކުރަމުން ގެންދިޔައިރުގަސް ހަމަ އަޅުގަނޑަށް ދެންނެވޭނެ ހަމަ ވަރަށް ނިދި މަޑު ކަހަލަ ގޮތަކަށް ތިބެގެންނޭ ވޯމްއަޕް ކުރަމުން ގެންދިޔައީ. އެހެން އަޅުގަނޑަށް ހަމަ ބޮޑަށް ހަމަ މިރޭ ބުރަ ވެވެނީ ހަމަ ވެލެންސިއާއިން ހަމަ ރަނގަޅު ނަތީޖާއެއް ނެރެފާނެ. ދެން އަނެއްކާ މިހެން ބަލާލާއިރު ވެލެންސިއާ މި ނިކުންނަނީ ތިން ކަމެއް ހާސިލް ކުރަން މިރޭ. އެއީ ފުރަތަމަ ކަމަކީ ޗެމްޕިއަންކަން ހޯދުން، ދެވަނަ ކަމަކީ އެމީހުން އޭއެފްސީ ކަޕުން ޖާގަ ހޯދުން، ތިންވަނަ ކަމަކީ ނިއު ރޭޑިއަންޓް ދެވަނަ ފަހަރަށް މި ތަށި މިލްކު ކުރިޔަ ނުދިނުން. އަދި ހަތަރުވަނަ ކަމެއް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ޖެހިޖެހިގެން އެފްއޭ ކަޕް ފައިނަލްގަ ތިންވަނަ ފަހަރަށް ނިއު ރޭޑިއަންޓް އަތުން ބަލިނުވާން ވެސް ވެލެންސިއާ މަސައްކަތް ކުރާނެ. އެހެން ނަމަވެސް، ދެ ޓީމަށް ސަޕޯޓް ކުރާ ހުރިހާ ފަރާތްތަކުން ވެސް އެމީހުންގެ ހެޔޮ ދުޢާތަކާއެކީގަ މިރޭ ދަނޑުގަ ވަރަށް ތަފާތު ގޮތްގޮތަށް ހަރަކާތްތެރިވަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. 80ގެ އަހަރުތަކުގަ ރާއްޖޭގެ ފުޓުބޯޅައިގެ އޮތް ސަޕޯޓު މިރޭ އަޅުގަނޑުމެންނަށް މި ދަނޑުން ފެންނަމުން އެބަދޭ. ހަމަގައިމުވެސް ނިއު ރޭޑިއަންޓްގެ ކޯޗް ގާޑް ޒެއިސް ވެސް އެކަމަށް ވަރަށް ބޮޑަށް ތައުރީފްކޮށްފަވޭ. މިރޭ ޓީމަށް ދަނޑުމަތީގަ ކުޅޭ 11 ކުޅުންތެރިންގެ އިތުރަށް 12 ވަނަ ކުޅުންތެރިޔާގެ ރޯލު ސަޕޯޓަރުން އަދާކޮށްދޭން އޭނަ ވަނީ ވަރަށް ބޮޑަށް އެދިފަ. އަދި ނިއު ރޭޑިއަންޓުގެ ކުޅުންތެރިން ވެސް އެކަމަށް ވަރަށް ބޮޑަށް އެދިފަ ވަނީ. ހަމަ އެއާ އެކުއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ވެލެންސިއާ ވެސް އެމީހުންގެ ސަޕޯޓަރުންނަށް 12 ވަނަ ކުޅުންތެރިޔާގެ ދައުރު އަދާކޮށްދިނުމަށް އެދިފަވޭ. ކޮންމެއަކަސް މިރޭގެ ފައިނަލަކީ ވަރަށް ފޯރިގަދަވެގެން ދާނެ ފައިނަލެއް. މި ފަހަކަށް އައިސް ރާއްޖޭގެ ފުޓުބޯޅައިގަ ފެނިގެންދާނެ އެންމެ ފޯރިގަދަ، އެންމެ ބަލާހިތްވާނެ ފައިނަލް ކަމުގަވެސް މި ފައިނަލް ވެގެން ދިޔުމަކީ ވަރަށް ގާތް ކަމެއް. ހަމަ ގައިމުވެސް މި ވޭތުވެދިޔަ 19، ވޭތުވެދިޔަ އަށެއްކަ ނުވަތަ 10 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ މިވަރުގެ ފައިނަލަކަށް ދެ ޓީމެއް ނުކުމެފައެއް ނުވޭ. އެންވެސް ފާހަގަކޮށްލަން ޖެހޭ ވިކްޓްރީ ގައުމީ ތަށި ދެވަނަ ފަހަރަށް މިލްކު ކުރަން 2002 ވަނަ އަހަރު ނުކުތް ފަހަރު ކޮންމެސް ވަރަކަށް ފޯރި ގަދަވެގެން ދިޔަ. އެހެންނަމަވެސް މި ފޯރިއެއް ނެތޭ އަޅުގަނޑު ދަންނަވާނީ. މީ ބޮޑު ފައިނަލެއް، ވަރުގަދަ ފައިނަލެއް، އަދި ހުރިހާ ގޮތަކުން ވެސް ފާހަގަކޮށްލެވޭ ތާރީހީ ފައިނަލެއް. ފައިނަލް މެޗް ސްޓާޓް މިކުރަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުން. ނިއުގެ ސްޓާޓިން އިލެވެންއަށް ބަލާއިރުގަ މިރޭ ހަމަގައިމުވެސް ޓީމްގެ މުހިއްމު އެއްވެސް ކުޅުންތެރިޔަކު އަނިޔާގެ ސަބަބުން އަދި އެނޫން ސަބަބަކާ ހެދިވެސް ނުކުޅެވޭ ކަންނެތް. ފުރަތަމަ 11ގަ އާންމުކޮށް ހިމެނޭ ކުޅުންތެރިން މިރޭ ވެސް ހިމެނިފަ ވަނީ. އަނެއްކޮޅުން ވެލެންސިއާ ވެސް އޮތީ ހަމަ އެ ހާލަތުގަ. އެހެންކަމުން ދެ ޓީމްގެ ވެސް އެންމެ ފުރިހަމަ އާރާ ބާރާ އެކީގަ މިރޭގެ ފައިނަލް ނުކުމެފަވާ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. އިލްޔާސް ބޮޑަށް ޕެނަލްޓީ ބޮކްސް މައްޗަށް ކުޅެން މަސައްކަތް ކުރި. ފަރހާދް. ނިއު ރޭޑިއަންޓާ ވެލެންސިއާ ވަނީ މީގެ ކުރިން ދެ ފަހަރެއްގެ މަތިން ނުވަ ތިން ފަހަރެއްގެ މަތިން މި ސީޒަންގަ ވާދަކޮށްފަ. އޭގެ ތެރެއިން ކަޕް ވިނާސް ކަޕްގަ ގްރޫޕް ސްޓޭޖްގަ ވާދަކުރި ދެ މެޗް ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކުރި. އެހެންނަމަވެސް އެ މުބާރާތުގެ ފައިނަލް މެޗް ގިނަ ބަޔަކު ހީކުރި ގޮތާ ހިލާފަށް ނިއު 3-1ން ބަލިކޮށް، ވެލެންސިއާ ޗެމްޕިއަންކަން ހޯދީ. އެ ހިތި ހަނދާންތައް ހަނދާން ނައްތާލުމަށް މިރޭ ނިއު ރޭޑިއަންޓު ކަށިން ހިތްވަރު ނެރޭނެ ކަމީ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބަޔަކު ޔަގީން ކުރާނެ ކަމެއް. އަނެއްކޮޅުން ހަމަ ތަކުރާރުކޮށް ދަންނަވަން ޖެހެނީ އޭއެފްސީ ކަޕްގެ ޓިކެޓަކީ ވެސް މި ދެ ޓީމަށް ވަރަށް މުހިއްމު އެއްޗެކޭ. ޝިފާން، ޝިފާންގެ ފަހަތުގަ ހުރެފައި މިފަހަރު ވާހިދު ފައުލް ކުރި. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތަކީ މީ އެފްއޭއެމްގެ ހުރިހާ ކްލަބްތަކަށް ހުޅުވާލައިގެން ބާއްވާ މުބާރާތެއް. 23 ޓީމް ވާދަކުރި މުބާރާތުގެ ފައިނަލްގަ މިފަހަރު ވާދަކުރަނީ ވެލެންސިއާ ނިއު ރޭޑިއަންޓް. އަސަދް، އަސަދް ޕޮސްޓަށް ނަގައިދިނީ. އެހެންނަމަވެސް ޓީމްގެ އެހެން ކުޅުންތެރިޔަކަށް ޖެހޭ ވަރެއް ނުވި އެ ބޯޅަ. އެހެންނަމަވެސް ކޯނަރަކަށް މިދިޔައީ ވެލެންސިއާގެ ކީޕަރ ހަސަން ރަމީޒްގެ އަތުގަ ޖެހިފަ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ޖެހޭ ލައިންސްމަން އަޙްމަދު އިބްރާހިމް ތައުފީޤް ދޯނާ ދިދަ ނަންގަވައިގެން ހުރިކަން ވެސް. ލަރޭ އަދި ދެ ޓީމްގެ ކުޅުމަށް ވަކި އެއްޗެއް ދަންނަވަން ދަތިވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރާ ދެ ޓީމްގެ ސްޓާޓިންއަށް ބަލާއިރުގަ ކިހިނެއްބާ؟ އަޅުގަނޑަށް ހީވަނީ ނިއު ރޭޑިއަންޓު އަނެއް ފެއްޓުން ހަމަގައިމުވެސް ވަރަށް ވަރުގަދަކޮށް މި ފެއްޓީ. ކުރީރޭ ފެއްޓި ފެއްޓުމަށްވުރެ ނިއު ރޭޑިއަންޓުގެ މިރޭގެ ފެއްޓުން އަޅުގަނޑަށް ހަމަ މާ ބޮޑު ތަން ވެސް ރަނގަޅު. އެހެންވެ އަޅުގަނޑަށް ހަމަ ބޮޑަށް ބުރަވެވެނީ ހަމަ ނިއު ރޭޑިއަންޓުގެ ފެއްޓުން ވަރަށް ރަނގަޅޭ. އެ ވަރަށް ޖައްސާފި ކަމަށް ވަންޏާމު ވެލެންސިއާ އޭގެ ބާރު ބޮޑުވުމަކީ އެކަށީގެންވާ ކަމެއް. ވެލެންސިއާގެ އެންމެ ކުރީގެ އެންމެ ނުރައްކާތެރި ކުޅުންތެރިޔަކަށް މަސައްކަތް ކުރަނީ ނަމްބަރ 17 ފެލިކްސް އަބޯގައި. އާދަމް ޝަރީފް. އެ ބޯޅަ މިފަހަރު އަރިމަތިން ބޭރުވި. އަދި ދެ ޓީމަށް ވެސް މާ އެދެވޭ ގޮތެއްގަ ކުޅެ ގަނެވޭ ތަނެއް ނުފެނޭ. އެހެންނަމަވެސް މިވަގުތުކޮޅުގެ ތެރޭގަ ވެލެންސިއާއަށްވުރެ ރަނގަޅަށް ނިއު ރޭޑިއަންޓް ކުޅެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ މި ވަގުތުކޮޅުގެ ތެރޭގަ. ރަނގަޅު ވާހަކައެއް އިނގޭތަ ތިބުނުވިހެން ހަމަ ނިއު ރޭޑިއަންޓް މި ފައްޓާގެ މިދިޔަ ގާތްގަނޑަކަށް މިނެޓެއް 2 މިނެޓެއް އިރު ތެރޭގަ ނިއު ރޭޑިއަންޓް ބޮޑަށް ހަމަ މި ގޭމް ކޮންޓްރޯލް ކުރަމުން މި ގެންދަނީ. މެޗް ކުރިއަށްދާ ވަރަކަށް ދެ ޓީމުގެ ފަރާތުން ވެސް އިތުރު ކަންތައްތައް ނުވަތަ މެޗު ތެރޭގަ ދެބައި މީހުންގެ ރޭވުންތެރިކަން ހުންނަ ގޮތާ ހުރިހާ ކަންތަކެއް ފެނިގެން ދާނީ. ރޭވުންތެރިކަމަށް ބަލާއިރުގަ ވެލެންސިއާގެ ކޯޗް އިނގިރޭސިވިލާތުގެ ޑޭވިޑް ބޫތް އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ސީޒަނުގެ މިހާތަނަށް އެންމެ ކާމިޔާބު ކޯޗެއް. ގާތްގަނޑަކަށް ހަމަ ފުލް ދަނޑެއްގަ ނުވަތަ ފުލް ހައުސްއެއްގަ މިރޭގެ މެޗް ކުޅެވެމުން މިދަނީ. އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހަމަ ގައިމުވެސް މި ދަނޑަށް ފައިނަލަކަށް ވެސް އަދި މި ފަހަކަށް އައިސް ވެސް ރާއްޖޭގެ ގައުމީ ޓީމް ކުޅުނުތަން ބަލަން ފިޔަވާ، ކްލަބް ޓީމްތަކެއް ކުޅުނުތަން ބަލަން މިހާ ގިނަ އަދަދެއްގެ ބަޔަކު ވަދެފައެއް ނުވޭ. އާޒިމް ހުސެން ފަހަރު އޭނަ ލިބުމުގެ ކުރިން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ދިފާއުކުރި. އެންމެ ފަހަތުން ލަންކާގެ ސަދުން ދެވިންދާ. މުޅި ދަނޑު ކަހަލަ ގޮތަކަށް ވެލެންސިއާގެ ރީނދޫ ކުލަޔާ ނިއު ރޭޑިއަންޓްގެ ނޫ ކުލައިން ޖަރީވެފަ މިއޮތީ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ނަލައޭ މިރޭ ދަނޑު އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދާ ގޮތް. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިފަވާ ކަންތައްތަކެއް ނޫން. ވަލީދު ދެންމެ ތަންކޮޅެއް ލަސްކުރީ. އިދުރީސް. ތަންކޮޅެއް ބޮޑަށް ހާސްވެގަނެގެން ވެލެންސިއާ ކުޅުންތެރިން މަސައްކަތް ކުރާކަން އަދި ފާހަގަކޮށްލެވޭ. ޖަމީލް ޓީމުގެ ކެޕްޓަން އެ ނެގީ މުޚްތާރް ނަސީރަށް. އާއްމުކޮށް ނިއު ރޭޑިއަންޓުގެ ދެފަރާތުގެ އަރިމަތިން ކުރިއަށް ކުޅޭ ބޯޅަތަކަށް ކުރިއަށް އަރާފަ ދެން ފަހަތަށް ފޭބުމުގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އާދަމް ޝަރީފް ދެންމެ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރި. މުޚްތާރް ނަސީރު ކައިރީގަ ވަރަށް ހަލުވި ކުޅުންތެރިއެއް މުޚްތާރަކީ. އިލްޔާސް. ވާހިދް. އަޝްފާޤް. މިރޭ އަޝްފާޤަކީ ނިއު ރޭޑިއަންޓުގެ ކުރީގަ އަދި މުޅި ޓީމްގެ ވެސް ކޮމްބިނޭޝަންގެ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރަން ޖެހޭނެ ކުޅުންތެރިއެއް. އަދި މިހާތަނަށް އޭނަގެ ޕަރފޯމަންސް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އެނަމަވެސް ރިޝްފާން ދެން އޭނަ އަތުގަ ބޯޅަ ޖެހުނީ. ވަރަށް ފާސްޓް ގޭމެއް ދެ ޓީމުން ވެސް ކުޅެން މަސައްކަތް މި ކުރަނީ. އަދި ގޭމްގެ ސްޕީޑް ވަރަށް ހަލުވިވޭ ދަންނަވަން ޖެހެނީ. އެހެން ފައިނަލްތަކާ އަޅާ ބަލާއިރުގަ މި ފައިނަލަކީ ޕްރެޝަރ ފައިނަލެއް ނޫން. މާފްކުރައްވާ، ޕްރެޝަރ ފައިނަލެއް. އެހެންނަމަވެސް ވަރަށް ސްޕީޑް އަވަސް މިރޭގެ މި ފައިނަލް މެޗުގަ އަދި މިހާތަނަށް ފެނިފަވާ ފެނުމަށް ބަލާއިރުގަ. މިރޭގެ ފައިނަލާ ބެހޭގޮތުން ލައްކަ ގިނަ ގޮތްގޮތަށް ލައްކަ ގިނަ ވާހަކަތައް ދެކެވިދާނެ. އެހެންނަމަވެސް ބޮޑަށް އަޅުގަނޑުމެން އެ ވާހަކަތައް ބަންދުކޮށްލުމަށް ފަހުގަ ހަމަ ވީހާވެސް ބޮޑަށް ގޭމް ކޮންސެންޓްރޭޝަނަށް ދެވޭތޯ ބަލާނަން. އަޝްފާޤް. އަޝްފާޤް އޮބަހައްޓަން ދަތިވެގެން ވެލެންސިއާ ކުޅުންތެރިން މަސައްކަތް ކުރަމުންދާތަން ފެންނަނީ. ފަރްހާދް. ފެލިކްސް. ޝަމްވީލް. އެންމެ ފަހަތުން ކީޕަރ ސަދުން ދެވިންދާޔަ. ލަރޭ، އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ވެލެންސިއާ ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް ތެޅިގަނެގެން މަސައްކަތް ކުރަމުންދާތަން. އެމީހުންގެ ސްޓާޓިން ދަށްކޮށް ދިޔައިމަބާ އެހެން އެވަނީ. އޭގަ އަސްލުގަ ތިބުނުވޭ ހަމަ ރަނގަޅު ވާހަކައެއް. މިހާރު އަނެއް ކޮންމެސް ވަރަކަށް ވެލެންސިއާ އެބަޖެހޭ ހަމަޖެހިލަން. ހަމަ ނުޖެހިލާފި ކަމަށް ވަންޏާމުން އަޅުގަނޑަށް ދެންނެވޭނީ ހަމަ ބޮޑަށް ގޭމް ކޮންޓްރޯލް ކުރާނީ ހަމަ ނިއު ރޭޑިއަންޓް. ދެން އަޅުގަނޑު މީގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އަނެއް ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މި ވެލެންސިއާގެ ކައުންޓަ އެޓޭކްތަކަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. ހާއްސަކޮށް ވެލެންސިއާ ރާވާފަ އިންނަ ގޮތުން ވެއްޖިއްޔާ މި އިންނަނީ އަނެއް ކަނާތް ފަރާތުން ބޮޑަށް އެޓޭކް ކުރާ ގޮތަށް ޓޯ ކިލޯ، ޓޫ ކިލޯ ލައްވާ. މިފަހަރު ވެލެންސިއާގެ ބަދީއުއަށް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ޓެކުލް ކުރި ޖެހުން ވެލެންސިއާ ލިބުން އޮތީ. ކުރިން ދަރޭ ފާހަގަކުރިހެން ވެލެންސިއާގެ ކަނާތް ފަރާތު އަރިމަތި އެމީހުންގެ ސްޓްރޯންގް ޕޮއިންޓަކަށް، އެންމެ ސްޓްރޯންގް ޕޮއިންޓަކަށް މި ފާހަގަކުރަނީ. އެހެންނަމަވެސް ވާތް ފަރާތުން ބަދީއު އެ ކުރާ އެޓޭކްތައް ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ފަހުން ކުޅުނު ދެ މެޗުގައި ވެސް އޭނަ ދެ ގޯލް ކާމިޔާބުކޮށްދީފައިވުމަކީ އެ ފަޅިއާ ދޭތެރޭގައި ވެސް ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ ކަމެއް. އެހެން ރަނގަޅު ވާހަކަ. މިހާރު އަނެއް ނިއު ރޭޑިއަންޓް ކުޅެމުން ދާއިރު ވެސް އަޅުގަނޑަށް ފާހަގަކޮށްލެވޭ އަނެއް ފަހަތަށް ފައިބާއިރުގަ ނިއު ރޭޑިއަންޓުގެ ފަސް ޑިފެންޑަރުން އެބަ ތިބޭ ޑިފެންސަށް ފައިބާފަ. ދެން ނިއު ރޭޑިއަންޓުގަ މިހާރު ހަމަ ބޮޑަށް ދިމާވާ މައްސަލައަކީ މިޑްފީލްޑް ނެތް މައްސަލަ. އެ ތަންކޮޅު މިހާރު ވެސް އެ ދަމުން ދަނީ އިނގޭތޯ. ހަމަ މިޑްފީލްޑެއް، ރަނގަޅު މިޑްފީލްޑެއް ހުރެއްޖެ ކަމަށް ވެއްޖިއްޔާ އަޅުގަނޑު ދަންނަވާނީ ނިއު ރޭޑިއަންޓް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުންނޭ ދާނީ. ވެލެންސިއާ ކުޅުންތެރިން އަދިވެސް ތަންކޮޅެއް ބޮޑަށް ހާސްވެގެން މަސައްކަތް ކުރަމުން ދާތަން އެބަ ފެނޭ. ހާއްސަކޮށް ނިއު ރޭޑިއަންޓް އޮބަހައްޓަން މިވަގުތުކޮޅުގެ ތެރޭގަ ވެލެންސިއާއަށް ދައްޗޭ ދަންނަވަން ޖެހެނީ. ޝަމްވީލް. ޝަމްވީލް އެންމެ ކުރިން އިދުރީސް އެންމެ ކުރިން. އެހެންނަމަވެސް ވެލެންސިއާ ކީޕަރ ހަސަން ރަމީޒް. ހަސަން ރަމީޒަކީ ކުރިން ނިއު ރޭޑިއަންޓުގެ ގޯލް ކީޕަރ. ޝާފި މިފަހަރު ވެސް މުޚްތާރަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ކުރިއަށް ދެވޭ ގޮތެއް ނުވި. އަސްލު މި ދަނޑިވަޅުގަ ވެލެންސިއާ ވަރަށް ބޮޑަށް އެބަ ބޭނުން ވޭ، އަނެއް ކުރަން ވެސް އެބަ ޖެހޭ އިނގޭތޯ ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން ކުޅެވޭތޯ ބެލުން. މާ އަވަހަށް ބޯޅަ ދޫކޮށްލަނީ، މާ އަވަހަށް ބޯޅަ ޖެހެނީ. އެހެންވެ ވާގޮތަކީ އެ ހުރިހާ ބޯޅައެއް މި ލިބެނީ ނިއު ރޭޑިއަންޓަށް. ލިބުނީމަ ނިއު ރޭޑިއަންޓް އަނެއްކާ ކުޅެ މި ފައްޓަނީ. އެހެންނަމަވެސް މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިފަވާ ފެނުންތަކަށް ބަލާއިރު، ހާއްސަކޮށް ވެލެންސިއާ އެންމެ ފަހުން ކުޅުނު ދެތިން މެޗަށް ބަލާއިރުގަ އެމީހުން ވަރަށް ރަނގަޅަށް ގޭމް ކޮންޓްރޯލް ކޮށްގެން ކުޅެފަވޭ. އެކަމު މިރޭ އަދި މި ފެންނަނީ ތަންކޮޅެއް ތަފާތު މަންޒަރެއް. ފަހަރެއްގަ ވެދާނެ ފައިނަލެއް ކަމުގަ ވީމަ އެ ޕްރެޝަރ ބޮޑުވީ ކަމަށް ވެސް. އެހެންނަމަވެސް ޕްރެޝަރ އޮންނާނީ ދެ ޓީމަށް ވެސް އެއްވަރަކަށް. އެހެންނަމަވެސް މިރޭ ނިއު ރޭޑިއަންޓްގެ ޕްރެޝަރ ތަންކޮޅެއް ބޮޑުވެދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އެއީ އެމީހުން ތަށި މިލްކު ކުރަން ކުޅޭތީވެ. ނިއު ރޭޑިއަންޓް ވަނީ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް 1998 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް މިލްކު ކޮށްފަ. އިދްރީސް މިފަހަރު ނަގައިދިން ބޯޅައެއް ނިއު ރޭޑިއަންޓުގެ އެހެން ކުޅުންތެރިޔަކު މަސައްކަތެއް ނުކުރޭ. އެތަނަށް މަސައްކަތް ކުރަން އަރަން ތިބި ކުޅުންތެރިން ވެސް ތިބީ ތަންކޮޅެއް ފަހަތުގަ. ޝަމްވީލް، އިލްޔާސް، އިލްޔާސް ކައިރިން އެފަހަރު މަސައްކަތް ކުރީ ފަރްހާދު. ވެލެންސިއާގެ ދެ ފަރްހާދެއް އެބައުޅޭ. އިލްޔާސް ވަރަށް ރަނގަޅު ބޯޅައެއް މި ކުރީ، މި ކުޅުނީ އަޝްފާޤް. އަޝްފާޤަށް ދިމުން ކުރިން ޖަމީލް މިފަހަރު ވެސް ހޯދީ. ކީޕަރު ވެސް ކުރިއަށް އެރީ ބޯޅަޔަށް. އެހެންނަމަވެސް ޖަމީލް ދެވަނަ ފަހަރަށް ބޯޅަ ކްލިއަރ ކުރިއިރުގަ ބޯޅަ އޮތީ ކޯނަރަކަށް ބޭރުވެފަ. ހަގީގަތުގަ އަޅުގަނޑަށް ދަންނަވާލެވޭނީ މި އަނެއް ނިއު ރޭޑިއަންޓުގެ މިހާރު އަސްލުގަ އަސްފާގު ބޮޑަށް މިޑްފީލްޑް ތެރެ ފައިބައިން ކުޅޭތީވެ، ވެލެންސިއާއަށް ކޮންމެސް ވަރަކަށް އުނދަގޫވޭ، ނިއު ރޭޑިއަންޓުގެ މިޑްފީލްޑް ތެރެއިން ބޯޅަ ހިފަހައްޓާ މީހަކަށް އަސްފާގު ބަހައްޓާ މި ކުޅެނީ. ކޯޗް ރާވާފަ އެހެރީ އެގޮތަށް. އާދަމް ޝަރީފް މާމަތިން ފޮނުވާލީ. އެގޮތަށް ރާވާފަ ކަމަށް ވެއްޖިޔާމު، އަނެއް އަސްފާގު މާކް ކުރަން އުނދަގޫވާނެ. ސީދާ ފޯވާޑަށް ލާފަ ކަމަށް ވެއްޖިޔާމު އޭނަގާގަ މީހަކު އަޅުވާނެ. އޭގެ ބަދަލުގަ އޭނަ ފްރީ ޕްލޭ، ފްރީ މީހެއްގެ ގޮތުގަ ކުޅުވާލަން ކޯޗް މިރޭ އޭނަ ދޫކޮށްލާފަ އެހެރީ. އެހެން ވެއްޖެ އަސްފާގު ތަފާތު މޮޅަށް ކުޅޭނެ ބުނެވޭނެ. ބޮޑަށް އިދްރީސްގެ ފަހަތުން ސަޕޯޓިން ރޯލެއް އަޝްފާގު ކުޅެމުން މިދަނީ. އޭގެ މާނަޔަކީ އޭނަ މާކް ކުރަން އުނދަގޫވާ ގޮތް ބަލައިގެން ކޯޗް އޭނައަށް ޒިންމާތަކެއް ހަވާލުކޮށްފަވާކަން. މިޑްފީލްޑް ލައިނާ ފޯވަޑް ލައިން ޕިކް ކުރުމުގެ ރޯލް އަޝްފާގު މި އަދާކުރަނީ މިރޭ. އަސަދް. އާދަމް ޝަރީފް. އިލްޔާސް. މިރޭގެ މެޗުގަ ދެ ޓީމްގެ މެދުތެރެއިން ވެސް މާ އެދެވޭ ކުޅުމެއް ކުޅޭތަނެއް ނުފެނޭ. އެ ބަދަލުގަ ނިއު ރޭޑިއަންޓުން ވެސް ވިޔަސް ބޮޑަށް ކުރީގަ ތިބި ކުޅުންތެރިންނަށް ފަހަތުން ބޯޅައެއް ދީގެން އެ ބޯޅަ ކޮޅުވޭތޯ މި ބަލަނީ. އަނެއްކޮޅުން ވެލެންސިއާ ވެސް ދާދި އެކަހަލަ ގޮތަކުން އަދިވެ ފެންނަނީ. އާޒިމް ހުސެން. އެނަމެސް ކީޕަރ ސަދުން އޭރިއާގެ ބޭރަށް ނުކުމެ ފަހަރު ބޯޅަ ދިފާއު ކުރީ. ނިއުގެ ލަންކާ ގޯލް ކީޕަރ ސަދުން ދެވިންދާ. އަދި މިހާތަނަށް އޭނަ ޓެސްޓު ކޮށްދޭވަރުގެ ބޯޅައެއް ކުރިމަތިވެފައެއް ނުވޭ. ފެލިކްސް. މުޚްތާރް. ފަހަތުން ފަރުހާދް. އެނަމެސް ފަރުހާދް ދިން ބޯޅަ މިފަހަރު ފުރޮޅިގެން ދިޔައީ. ޖޭމްސް. ޝަމްވީލް. ޝަމްވީލް ކައިރީގަ ޝާފިއު. ޝާފިއު ވަރަށް ރީތި ދިނުމެއް. ފެލިކްސް. ފެލިކްސް އެއް ނޫން، ވަދީއު އެއީ. ވަދީއު ވާހިދަށް، ވާހިދަކީ މި ހިސާބުން ވަރަށް ރަނގަޅަށް ޖަހާ ކުޅުންތެރިން. އެނަމެސް އޭނަ އެންގަލް ހަނިވެފަ އޮތީ ދެންމެ. ވާހިދް، ވާހިދް މި ފަހަރު ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓުގެ ރިޝްފާންއަށް ފައުލް ކުރީ. ވެލެންސިއާގެ މެދުތެރެއިން ވާހިދް ކުޅޭ ކުޅުމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ނިއު ރޭޑިއަންޓުގެ ކުޅުންތެރިން. އޭނައަކީ އާންމުކޮށް މެދުތެރެއިން ފްރީ މޭންއެއްގެ ގޮތުގަ ނުވަތަ ފްރީ ކުޅުންތެރިއެއްގެ ގޮތުގަ ވަރަށް ގިނަ ފަހަރަށް ކުރިއަށް އަރާ ގޯލަށް ނުރައްކާ ކުރާ ކުޅުންތެރިއެއް. ޖަމީލް. އިދްރީސް. ޝިފާން. ރިޝްފާން، ރިޝްފާން ކައިރީގަ ވަދީއު. ބޮޑަށް ބޯޅަ ބޭރުވާނެ ކަމަށް ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް ނިންމައިގެން ތިބެފަ ބޯޅަ ދުއްވައިގަތީ. ރިޝްފާން. މިރޭ ނިއު ރޭޑިއަންޓުގެ ޕްލަސް ޕޮއިންޓެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ މިފަހަރު ނިއު ރޭޑިއަންޓުގެ އަލީ އަޝްފާގް އަދި ވެލެންސިއާގެ ކީޕަރ ހަސަން ރަމީޒް ޓިމޯ ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ޓިމޯއަށް އަނިޔާވެފަ ވަނީ. އަޅުގަނޑަށް ހީވަނީ މިރޭ އަނެއް އެހެން ރޭރެއަށްވުރެން އަނެއް ޓިމޯ ވެސް ތަންކޮޅެއް ހާސްވެފަ ހުންނަ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. އެއީ ތަންކޮޅެއް ކުރީގަ ބޯޅައަށް ނުކުމެވި އެބަ ހުރެވޭ. އެކަހަލަ ދަނޑިވަޅެއްގަ އަނެއް ބޯޅަ ފަހަތަށް ނައްޓާލާފިއްޔާމު ހަމަ އަޅުގަނޑަށް ދެންނެވޭނެ ހަމަ ވަރަށް އުނދަގޫވާނެ އޭގަ ޓައިމިން ދިމާކުރަން. ހަމައެއާއެކު ރޭ ދެންމެ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ނިއު ރޭޑިއަންޓްގެ ކްރޮސް ވަރަށް އެކިއުރޭޓްކަން. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓްގެ މިރޭ އެބަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ ނިއުގެ ޕްލަސް ޕޮއިންޓެއްގެ ގޮތުގަ ނިއު ރޭޑިއަންޓްގެ ދެފަރާތުގެ ދެ އަރިމަތިން ކުޅޭ ކުޅުންތެރިން ވަރަށް ބޮޑަށް އެޓޭކްގަ ބައިވެރިވާތަން. އާންމުކޮށް ނިއު ރޭޑިއަންޓް މި ސީޒަންގަ ކުޅުނުއިރުގަ އެކަންތައްތައް އެހާ ބަރާބަރަށް އަޅުގަނޑުމެންނަށް ފެނިގެން ނުދޭ. އަނެއް ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ވެލެންސިއާގެ މެދުތެރޭގަ މިރޭ ބޯލް ވިނިން ކުޅުންތެރިޔަކު ނުވަތަ ވިނިން ޕްލޭޔަރެއް ނެތްކަން. އާންމުކޮށް ޝާފިއު އެބަ އަދާކުރަނީ. އަދި ވާހިދު ވެސް އޭނައަށް އެހީތެރިވޭ. މި ދެބައި، މި ބައި ވެލެންސިއާއަށް އެއްވެސް ވަރަކަށް ނުޖެއްސިގެން މިއުޅެނީ ކޮންކަހަލަ ގޮތްތަކަކަށް ނިއު ރޭޑިއަންޓް މަސައްކަތް ކުރާތީބާ؟ އަޅުގަނޑަށް ހަމަ ބޮޑަށް އަނެއް ހަމަ ބުރަވެވެނީ އިނގޭތޯ އަނެއް ވެލެންސިއާއަށް ނުކުޅެވުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކަށް އެބަވޭ ވެލެންސިއާގެ މިޑްފީލްޑް ތެރެއިން ރަނގަޅަށް ބޯޅަ ހިފަހައްޓައިގެން ނުކުޅެވޭ މައްސަލަ. ދެން ތި ބުނުއްވިހެން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އެބަ އަނެއް އެހެން ރޭރެއާ ހިލާފަށް ނިއު ރޭޑިއަންޓުގެ މިރޭގެ އަނެއް ޓީމު ސެޓިން ހަދާފަ އިންއިރުގަ ވެސް ބޮޑަށް މި އިންނަނީ ހަމަ ސައިޑުން ވެލެންސިއާގެ ޑިފެންޑަރުންގެ ފަހަތަށް އެ ބޯޅަ ކުޅެން. އެއީ އަޅުގަނޑަށް ވެސް ހަމަ ލަފާ ކުރެވޭ ގޮތަކީ އަނެއް ހަތަރު 4-4-2 ކުޅެނީ ކަމަށް ވެއްޖިޔާމު އެންމެ މުހިއްމު ކަމަކަށް އަނެއް ޑިފެންޑަރުން ފޫއަޅުވާލަން އެންމެ ފަސޭހަ ގޮތަކަށް މި އިންނަނީ ޑިފެންޑަރުންގެ ފަހަތަށް ކުޅުން. އެ ބޯޅަ އަޅުގަނޑަށް ހީވަނީ މިރޭ އެ ނިއު ރޭޑިއަންޓް ކުޅެމުން އެ ގެންދަނީ. ނިއު ރޭޑިއަންޓް އެގޮތަށް މަސައްކަތް ކުރާއިރުގަ އެމީހުންގެ ސަޕޯޓަރުން ވެސް ހުދާ ނޫކުލައިގެ ޖާސީގަ ޓީމަށް ހަމަ ކެނޑިނޭޅި ތަރުހީބު ދެމުން ދަނީ. އަނެއްކޮޅުން ވެލެންސިއާގެ ސަޕޯޓަރުން ވެސް ވަރަށް ތަފާތު ގޮތްގޮތަށް ޓީމަށް ތަރުހީބު ދިނުމަށްޓަކާ ސްޓައިލް ވެސް ތައާރަފްކޮށްފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ތަފާތު ސްޓައިލްތަކުގަ ވެލެންސިއާގެ ސަޕޯޓަރުން މިރޭ ދަނޑުގެ އެކި ހިސާބުތަކުން އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ. ދެން މިއާއެކީގަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އިނގޭތޯ މި އަޅުގަނޑުމެންގެ ފުޓްބޯޅައިގެ ފޯރި މި 1980ގެ އަހަރުތަކުގަ މި އައި ފޯރި އަޅުގަނޑަށް ހީވަނީ ހަމަ މިހާރު އެބަ މަޑުމަޑުން ގެނެވޭހެން އިނގޭތޯ. އެއީ އޭރުގަ އެ އޮތް ފޯރިއަށްވުރެން އަޅުގަނޑަށް ދެންނެވޭނީ މިހާރު މި ދަނޑަށް ވަދެ މި ނަގަމުން ގެންދާ ފޯރި ހަމަ މާ ފުރިހަމައޭ އަޅުގަނޑަށް ދެންނެވޭނީ އިނގޭތޯ. ދަރޭ، ވެލެންސިއާގެ ކީޕަރު ހަސަން ރަމީޒް އަދިވެސް މުޅިން އޭނާ ފޯމަކަށް އެޅިފަވާ ކަމަށް ގަބޫލެއް ނުކުރެވޭ. ކުރިން ދަރޭވެސް ފާހަގަކުރިހެން ތަންކޮޅެއް ބޮޑަށް ހާސްވެފަ ހުންނަ ކަހަލަ މަންޒަރުތަކެއް ހަސަން ރަމީޒްގެ ފަރާތުން ފެނިގެން މިދަނީ މިރޭ. ފެލިކްސް. ފެލިކްސް ކައިރީގަ ސޮބާމާ ސޭވް ކުރި. ޝަމްވީލް. އަޝްފާގް. ޝަމްވީލް މިފަހަރު ދިފާއު ކުރި. އަޝްފާގް ބެލެހެއްޓުން ނިއުގެ އެހެން ކުޅުންތެރިންނާ ހިލާފަށް ވެލެންސިއާއަށް ވަރަށް ބޮޑަށް އުނދަގޫވެފަވަނީ. މިފަހަރު ވެސް ޖޭމްސް ކާން އޭނަ ވަރަށް ރީއްޗަށް ނައްޓާލި އެންމެސް ފަރހާދް. ވެލެންސިއާގެ ފަރހާދް ނުވަތަ ޓޯރޭ. މަތިން ކުޅޭ ކަމަށް ވަނީ ވިއްޔާމު ސޮބާޔަށް އެ ބޯޅަތައް ކާމިޔާބު ކުރަން ވަރަށް ފަސޭހަވާނެ. އެހެންނަމަވެސް ފެލިކްސް ވަރަށް ސްމާޓް ކުޅުންތެރިއެއް. އާޒިމް އަތުން މިފަހަރު ބޯޅަ ބޭރުވި. ނިއުގެ ކޮންމެ ބޯޅައެއް ވެސް އެންމެ ކުރިން އަޝްފާގަށް ދީގެން އޭނަ ލައްވާ ބޭނުން ކުރުވޭތޯ މަސައްކަތް ކުރަނީ. އަނެއްކޮޅުން ވެލެންސިއާ ވެސް އެމީހުންގެ ޓާގެޓް މޭންއެއް ކަމުގަ މި ބަލަނީ އެންމެ ކުރީގަ މަސައްކަތް ކުރާ ފެލިކްސް އަބޯގައި، އޭނައަކީ ގާނާގެ ކުޅުންތެރިއެއް. އާޒިމް. އަދިވެސް އާޒިމް. ފެލިކްސް. ފެލިކްސް ސީދާ ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. އޭނަވެސް ބަދީއު. އޭނަވެސް ގޯލް ކުރިމަތިން ހުރަސްވެގެން އެ ބޯޅަ އައީ. އަދި ބަދީއު ވެސް އާޒިމް ވެސް އެ ބޯޅައިގެ ޖެހޭތޯ މަސައްކަތް ކުރި. ދެ ކުޅުންތެރިންނަށް ވެސް ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ ތިބެވުނީ. އެތަނުން ބަދީއުއަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެސް ވެފައިވަނީ. ވެލެންސިއާގެ ފެލިކްސް އަޅުގަނޑު ދަންނަވާނީ ފުދޭވަރަކަށް ވިސްނާ ކުޅުންތެރިއެކޭ. ދެންމެ އޭނަ ފޮނުވާލި ޝޮޓް އެހާ ބާރަކަށް ނޫން ދިޔައީ. ބޮޑަށް ފުރޮޅިގެން ދިޔުމުގެ ސަބަބުން އެ ބޯޅަ އެންމެ ނުރައްކާ ވާންޖެހޭ ގޮތަށް ނުރައްކާ ވެގެން ނުދިޔައީ. އެއްނުން ބާ ދަރޭ؟ އަޅުގަނޑަށް އަނެއް އޭގަ ބޮޑަށް ލަފާ ކުރެވެނީ އެ ކުޅުންތެރިޔާ ގޯލަށް އަސްލުގަ ޖެހި ބޯޅައެއް. ދެން ބަދީއު އެހާ ބޮޑަކަށް އެއަކަށް ކޮންސަންޓްރޭޓެއް ނުކުރޭ އެ ބޯޅަ އަންނާނެ ކަމަކަށް. އެކަމަކު ޕްލޭޔަރެއް ވެއްޖިއްޔާމު ހަމަ 100% ވިސްނަން ޖެހޭނެ ކޮންމެ ބޯޅައެއް ވެސް ހަމަ އޭނަ ލިބިދާނެ ކަމަށް ތައްޔާރުވެ ހުންނަން ޖެހޭނެ. ދެން މިހެން ލިބޭ ފުރުސަތުތަކުގަ ހާއްސަކޮށް ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑަށް ސަމާލު ވާން އެބަ ޖެހޭ. އެއީ އެންޑީއަކީ ވެސް ވަރަށް ސްޕީޑް ބާރު މީހެއް، އަނެއްކާ ޓޫ ކިލޯއަކީ ސްޕީޑް ބާރު މީހެއް، ބަދީއުއަކީ ސްޕީޑް ބާރު މީހެއް. ހަމަ އެއާއެކީގަ އެމީހުންގެ ޑިފެންޑަރަކީ ވެސް ހަމަ އެހާ ސްޕީޑް ބާރު މީހެއް. އާޒިމް ފޮނުވާލި ބޯޅަ ފެލިކްސް ދެވަނަ ފަހަރަށް ޖެހޭތޯ މަސައްކަތް ކުރިވެސްމެ. އަދިވެސް ވާހިދް މިހިސާބުން ވަރަށް ރަނގަޅަށް ޖަހާ ކުޅުންތެރިން އެންމެ ސޮބާ ދެންމެ ވަރަށް ހުޝިޔާރު، ވަރަށް ބަރާބަރު އޭނަ. އެ އަސްލު އަޅުގަނޑު ދެންނެވިންތާ ދެއްތޯ، އެ ދާ ކޮންމެ ބޯޅައަކާ ދޭތެރޭގަ ނިއު ރޭޑިއަންޓުގެ ޑިފެންސް ލައިން ނުވިސްނާފިއްޔާމު ހަމަ ފަހަރުގަ ލަނޑު ލިބިދާނެ. ދެންމެ އަޅުގަނޑު ދެންނެވެނީ ކޯނަރު ނެގިއިރުގަ ސަދުން ވެސް އެ ބޯޅައަކަށް ރެޑީއެއް ނުވޭ. ފުދޭވަރަކަށް އިންޖަރީ ވެސް ބޮޑު މެޗެއްގެ ގޮތުގައި ފާހަގަކުރެވެނީ. ސަދުން އެހާ ބޮޑަށް ވިސްނައިގެން ނޫން ހުރީ. އާޒިމް ފޮނުވާލި ބޯޅަ ރަނގަޅަށް ލައްވާނުލީ. ހަމަ އެހެންމެ ފެލިކްސް ވެސް އެ ބޯޅަ ޖެހޭތޯ މަސައްކަތް ކުރި. ފަހުން ވާހިދު ވެސް މަސައްކަތް ކުރި. ވާހިދަކީ މި ސީޒަންގެ ވެލެންސިއާއަށް މިހާތަނަށް ހަތަރު ގޯލް ކާމިޔާބު ކޮށްދީފައިވާ ކުޅުންތެރިއެއް. އަޝްފާގް. އަޝްފާގް ނަގާލި ބޯޅަ މިފަހަރު ހަސަން ރަމީޒް މިފަހަރު ވެސް ނުވިސްނާ ހުރީ. ހަސަން ރަމީޒް ނުކުންނާނީތޯ ނުނުކުންނާނީތޯ އޭނައަށް ވަކި ގޮތެއް ނުނިމިފަ ދެންމެ ވެސް ހުރީ. އެ އަސްލުގަ ރަނގަޅު ވާހަކަ އަޒްމެން ދެވުނީ. އަޅުގަނޑު ހަމަ މިރޭ މި ދަންނަވަނީ ޓިމޯ ހަމަ ރެޑީއެއް ނުވޭ އިނގޭތޯ. އެއީ އެހެން މި ބުނަނީ އަޅުގަނޑު އޭނާގެ ވޯމްއަޕް ކުރަމުން ދިޔައިރު އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އެ ވޯމްއަޕާ ދޭތެރޭގަ ވިސްނިން. ވިސްނިއިރުގަ ވެސް އަޅުގަނޑަށް ކަންނޭނގެ އޭނަ އެއްގޮތަކަށް ވެސް ހައި ބޯލްސްއަކަށް ރެޑީ ވެފަކާ އޭނަ އަނެއް ވޯމްއަޕްގަ ވެސް އެއަކަށް ރެޑީއެއް ނުވެވޭ އަޅުގަނޑަށް ދެންނެވެން. ފަރިތައެއް ވެސް ނުކުރެވޭ. މިރޭ ހައި ބޯލްތައް ކުޅެފިކަމަށް ވަނީ ވިއްޔާމު ނިއު ރޭޑިއަންޓަށް ފަހަރެއްގަ ފައިދާވެސް ވެދާނެ. އަޝްފާގް ވަރަށް ރީއްޗަށް ދެން ވެސް ނައްޓާލި ވެލެންސިއާގެ އެންމެ މުހިންމު ޑިފެންޑަރ ޖަމީލް އިލްޔާސް މިފަހަރު އޭނަ ފައިގަ ލައްވާލި ސުޕުންޑާ ފޮނުވާލި ބޯޅަ އެފަހަރު ބޭރަށް އެދިޔައީ. މެޗުގަ މި މުޅި މިހާތަނަށް ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތު ނިއު ރޭޑިއަންޓަށް ލިބިގެން މިދިޔައީ. ޝަމްވީލް ގާސިމް އެހިސާބުން ވަރަށް ބަރާބަރަށް ނިންމާ ކުޅުންތެރިއެއް. އަނެއްކޮޅުން އިލްޔާސް ފޮނުވާލި ބޯޅަ ރަނގަޅަށް ލައްވާނުލީ އޭނަ ފައިގަ. އެހެން ނޫންނަމަ އެ ބޯޅަ ދެންމެ ވަރަށް ނުރައްކާވާނެ. ގާތްގަނޑަކަށް ގޯލް ތެރޭގައި ބޯޅައެކޭ އަޅުގަނޑު ދަންނަވާނީ ޝަމްވީލަށް ލިބުނީ. އެންމެ ސޭލަ ފޮނުވާލި ބޯޅަ ފުރޮޅިގެން އައީ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓްގެ ގޯލްކީޕަރ ސަދުން ދެވިންދާޔަށް އަނިޔާވުމާ ގުޅިގެން ދަނޑު ބޭރުގަ މިހާރު އޭނައަށް ފަރުވާ ދެމުން މިދަނީ. ދެންމެ އެ ލިބުނު ޗާންސުގަ އެއީ އަޅުގަނޑު މިބުނާ ވާހަކަޔަކީ. ހަގީގަތުގަ އެ ބޯޅަ އަޅުގަނޑުމެންނަށް ނިންމާ ލެވެން ޖެހޭނެ. މި ގޮނޑާމެން ފެންވަރު ކުޅުންތެރިން އެއްޗިހި ވާހަކަޔަކީ ނިންމާ ލެވެން ޖެހޭނެ. އެއީ އަޅުގަނޑު ދަންނަވަނީ އެއީ ހަމަ ރަނގަޅަށް ކޮންސަންޓްރޭޓް ނުކުރެވޭތީ އެ އެއްޗިހި ނިންމާ ނުލެވެނީ. އަޅުގަނޑު ހިތަށް އަރާ ކީއްވެގެންތޯއޭ އޭނަ އެ މަތިފައިން ޖަހަންވީ އޭތި ޕްލޭސް ކޮށްލިނަމަ އެޔަށްވުރެ މާ ފުރިހަމަ ވާނެ. އޭތި އިންނާނެ ގޯލަކަށް ވެފައި. ޓީވީން ބަލާލާއިރު ހަމަ ރަނގަޅަށް ފެންނާނެ. އިލްޔާސަށް ވެސް ވަރަށް ރަނގަޅަށް ލިބިފަ ދިޔައީ. އޭނަ ފޮނުވާލި ބޯޅަ ފުރޮޅިގެން އައީ. ދެން ލިބުނީ ޝަމްވީލަށް. ޝަމްވީލް މަޑުމަޑުން ޕިކްކޮށްލިނަމަވެސް ގޯލް ތެރޭގެ ބޯޅަ އޮންނާނީ. ދެ ޓީމަށް ވެސް ވަރަށް ރަނގަޅު ދެ ފުރުސަތު ލިބިފަ ނާކާމިޔާބުވެގެން މިދިޔައީ. ފަރުހާދު. އެންމެ ކުރިން ފެލިކްސްއަށް ދެވޭތޯ ދެން ވެސް މަސައްކަތް ކުރީ އަޝްފާގް. އަސަދު. އިލްޔާސް. އިލްޔާސް ކައިރީގަ ފަރުހާދު. ނިއު ރޭޑިއަންޓް މިރޭ އެމީހުންގެ ތަޖުރިބާ ވަރަށް ބޮޑަށް އެބަ ބޭނުންކުރޭ، ހާއްސަކޮށް އަޝްފާގް. އޭނާގެ ބެސްޓް ދެއްކޭތޯ މިރޭ ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ. ޝާފިއު. ފަރުސް އޭނަ ރަނގަޅަށް ބޯޅަ ނުލިބުނީ. އަޝްފާގް މެދުތެރެއިން ބޯޅަ ހިފައިގެން ކުރިއަށް މިއަރަނީ. ވަރަށް ރީތި ބޯޅައެއް އިދްރީސަށް. އެންމެ އިދްރީސްގެ ފަހަތަށް ބޯޅަ ކުޅެވުމުގެ ސަބަބުން ދެންމެ އެ ބޯޅަ އެންމެ ފުރިހަމަ ބޭނުން ނުކުރެވުނީ. ރިޝްވާން. މުހައްމަދު ޝިފާން. ރިޝްވާނަށް. ރިޝްވާން ނަގާދިން ބޯޅައިން އިލްޔާސް މަސައްކަތް ކުރީ. އާދަމް ޝަރީފް. ވެލެންސިއާގެ ފަރުހާދު މި ފަހަރު ބޯޅަ ނައްޓާލި ގޮތުން އޭނާ އަތުން ބޯޅަ ބޭރުވި. ވެލެންސިއާ ވަރަށް ބޮޑަށް ހާސްވެފަ މިއޮތީ. އަނެއްކޮޅުން ވެލެންސިއާގެ ދެ ކުޅުންތެރިޔަކު މިހާރު ވެސް، އެއް ކުޅުންތެރިޔަކު ތެދުވެއްޖެ. އެންއެމްއެސް ވެލެންސިއާގެ ބަދީއު. އޭނައަށް ފަރުވާދިނުމަށްޓަކާ އަށިގަނޑު މިއެރުވީ. ބަދީއުއަކީ ދާދި ދެންމެއަކު ވެސް އަނިޔާވި ކުޅުންތެރިއެއް. ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ފުދޭވަރަކަށް ބޮޑު އިންޖަރީއެއް އޭނަ ވަނީ. ދަރޭ ހަމަ ވަރަށް ގާތްގާތުގަ އޭނަ ބާލަން މިޖެހުނީ ދެފަހަރު. ގަބޫލު ކުރެވޭބާ މެޗުގެ ބާކީ ބައި އޭނަ ފުރިހަމަ ކުރެވިދާނެ ކަމަށް؟ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އިނގޭތޯ އޭނަގެ އެހާ ބޮޑު އަނިޔާއެއް ވީހެނެއް. އޭނަ ވެއްޓުނު ގޮތުން އޭނަގެ އެ ކަކުލަށް ނޫނިޔާމުން އެ އޮނަގަނޑަށް ނަމަވެސް އެ ތަދުވީ. އަޅުގަނޑަށް ދެންނެވޭނެ އޭނަ ވެއްޓުނު ގޮތުންނޭ އިނގޭތޯ އެއީ. ބަދީއުއަކީ ވެލެންސިއާގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. ސޮބާ. ސޮބާ ދެންމެ ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް ބޯޅަ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. ޖޭމްސް ޑިސްރާމާ. އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ ބޯޅަ ހިފައިގެން ކުރިއަށް މިއަރަނީ. އެންމެ ކުރިން ފެލިކްސް. އަސަދު މިފަހަރު ހުރި ދިމާލުން ކުރިއަށް ފޮނުވާލި. އަޝްފާގް. އަޝްފާގް ކައިރިން ޖަމީލް މިފަހަރު ބޯޅަ ހޯދައިގަތީ. ވެލެންސިއާގެ ފަހަތުން މިވަގުތުކޮޅުގެ ތެރޭ އެކަމަސް ވަރަކަށް ރަނގަޅަށް މަސައްކަތް އެބަ ކުރޭ. އަނެއްކޮޅުން ފެލިކްސް. ފެލިކްސް ކައިރީގަ ހުރެފައި މިފަހަރު ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ އާމިލް މަސައްކަތް ކުރިވެސްމެ. އެހެންނަމަވެސް ފެލިކްސް އޮފްސައިޑްގަ ހުރެފައި ބޯޅައަށް މަސައްކަތް ކުރި. ދަރޭ، އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެ ފާހަގަކުރެވޭ، ކުރިން ދަރޭވެސް ފާހަގަކުރި ވެލެންސިއާގެ ކަނާތްފަރާތު އަރިމަތި މީ ވަރަށް މުހިއްމު ފަޅިއެކޭ. މިރޭ މުޚްތާރަށް ހަމަ އެއްވެސް ވަރަކަށް ކުރިއަށް ދެމިގަތުމުގެ ޗާންސް ނުލިބިގެން މިއުޅެނީ. އަނެއްކޮޅުން ބަދީއުގެ ބަދަލުގަ އެހެން ކުޅުންތެރިޔަކު ނެރެން ވެސް ވެލެންސިއާ މިހާރު މަސައްކަތް އެބަ ކުރޭ. ކޮބައިބާ މި ހުރިހާ ކަންތައްތަކެއް މިހެން މިވާ ސަބަބަކީ؟ ހަގީގަތުގަ މިރޭ ވެލެންސިއާ ރާވާފަ އިންނަ ގޮތުން ހަގީގަތުގަ މުޚްތާރަށް އެންމެ އެކަށީގެންވާ ގޮތަކަށް ބޯޅައެއް ނުދެވޭ. ދެން ހަމަ އެއާއެކީގަ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން އަނެއް ނިއު ރޭޑިއަންޓް ވަރަށް ބޮޑަށް ވިސްނާގެން އެތިބީ ވެލެންސިއާގެ ދެ ސައިޑާ ދޭތެރޭ. ވެލެންސިއާ ޓީމުން ބަދީއުގެ ބަދަލުގަ ހަބީބް ކުޅެން ނުކުތީ. ހަމަ އެއާއެކީގަ ނިއު ރޭޑިއަންޓްގެ މެދުތެރެއިން އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ކުޅުންތެރިޔާ ޝަމްވީލް ގާސިމް. އޭނަ ވެސް އަނިޔާވުމާއެކީގަ ބާލަން މިޖެހުނީ. އަނިޔާ ތަންކޮޅެއް ގިނަ މެޗެއްގެ ގޮތުގަ ދަރޭ މި ފާހަގަކުރެވުނީ މިރޭގެ މެޗް. ކީއްވެގެންބާ ހަމަގައިމުވެސް ދަރޭ ވަރަށް ތަޖުރިބާ ހުންނާނެ މިކަހަލަ މެޗްތަކުގަ، ވަރަށް ގިނަ މިކަހަލަ މެޗްތަކުގަ ކުޅެފަވެސް އެބަހުރި ދަރޭ. ކޮބައިބާ މިވާ ސަބަބަކީ؟ ދެން އަނެއްހެން އަޅުގަނޑަކަށް އަދި މެޗުގެ ގާތްގަނޑަކަށް މިދިޔަ 23އަކަށް މިނެޓު އިރު ތެރޭގަ މާ ބޮޑަކަށް ފައުލް އަނެއްހެން މީހާޔާ ކުޅޭ ތަނެއް ވެސް ނުފެނޭ. ދެން އަޅުގަނޑަށް ހީވަނީ ވަދީއުއަށް ދެންމެ އެ އަނެއް މާ ކުރީގަ ވެސް ވެފަ ހުރި އަނިޔާއަކަށްހެން އޭނަ އެ ފޭބި މިރޭ. އޭނަ ކޮންމެސް ވަރަކަށް އިންޖަރީގަ ހުރެފަ މިރޭ މެޗަށް އެ ނުކުތީ ވެސް. އިދްރީސް، އާދަމް ޝަރީފް، އަޝްފާގަށް މި ކުޅުނީ. ވާހިދް މިފަހަރުވެސް އިދްރީސް ކައިރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރިކަމަށް ރެފްރީ އަލީ ސަލީމް ނިންމެވި. މީ ވަރަށް ނުރައްކާތެރި ހިސާބެއް ޖެހުން ފޮނުވާލަން. ކުޅުމުގެ ތެރޭގަ ދަނޑު ނުޖެހޭ ކަމަށް ވަނީ ވިއްޔާމު، ސެޓް ޕީސްތަކުގަ އެންމެ ގިނަ ފަހަރަށް ޓީމްތަކުން ކާމިޔާބު ހޯދާފަވަނީ. މިރޭ އަޝްފާގް އަދި އައްސަދް މި ބޯޅަ ޖަހަން މަސައްކަތް ކުރާއިރުގަ ވެލެންސިއާ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އަޝްފާގަކީ މިހިސާބުން ގޯލުގެ މަތީ ކަނަށް ބޯޅަ ޖެހުމުގަ ހަމަ ވަރަށް އިތުބާރު ކުޅުންތެރިއެއް. އަނެއްކޮޅުން އައްސަދް އަބްދުލް ޣަނީ މިހިސާބުން ނަގާ ޝޮޓްތައް ވަރަށް ބާރުވާނެ. ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ބޯޅަ ޖަހާނީ އަޝްފާގް. ނިޔަ ޕޯސްޓަށް ކުޅުމުގެ ފުރުސަތު ނެތް. އެހެންނަމަވެސް ފާ ޕޯސްޓަށް މި ކުޅުނީ އައްސަދް. އައްސަދް ބޮލުން ޖެހި ބޯޅަ ޖަމީލް. މިފަހަރު ޖަމީލާ އިލްޔާސާ ދެ ކުޅުންތެރިން ކުރިއަށް އެރި. ވަރަށް ރަނގަޅު ދެންމެ އަޝްފާގްގެ ވިސްނުން. އައްސަދް އަބްދުލް ޣަނީއަކީ އޭނަ ވެލެންސިއާގަ ކުޅުނުއިރުގަވެސް ވަރަށް ގިނަ ފަހަރަށް އެގޮތަށް ނިޔަ ޕޯސްޓަށް އަރާ ކުޅުންތެރިއެއް. ނިޔަ ޕޯސްޓުގަ އޭނަގެ ބޮލަށް އެގޮތަށް ކުޅެފި ކަމަށްވަންޏާ ވަރަށް ގިނަ ފަހަރަށް އެ ބޯޅަ ގޯލް ތެރެއަށް ފޮނުވާލުމުގެ ގާބިލްކަން އައްސަދުގެ ހުރޭ. ދެންމެ އަޝްފާގް ވަރަށް ރަނގަޅަށް ކުޅުނީ އެ ބޯޅަ. ދަރެ ކިހިނެއްބާ؟ ދެން އޭގަ އަސްލު އަޅުގަނޑަށް ދެންނެވޭނީ ވެލެންސިއާ މީހުން މުޅިން ނިންމާނެ ތިބީ އަޝްފާގް އޭތި ހަމަ ޑައިރެކްޓްކޮށް ގޯލަށް ޖަހާނެ ކަމަށް. ދެން ހަގީގަތުގަ އަނެއް އައްސަދުމެން ކަހަލަ ފެންވަރުގެ ކުޅުންތެރިން އަޅުގަނޑަށް ދެންނެވޭނެ އޭތި ނިންމާލެވެން ޖެހޭނެ ހިސާބު. ވަރަށް ފުރިހަމަ އަޝްފާގް އޭތި، އައްސަދު ކުޅެދިން ލެވެސް، ނަގާދިން ލެވެސް ވަރަށް ފުރިހަމަ. ފަރްހާދް. ފަރްހާދް މިފަހަރު ނަގާދިން ބޯޅަ ސީދާ ކީޕަރު ސަދުންނަށް. އަޅުން ދަންނަވާނީ މެޗުގެ ފޯރިއަށްވުރެ ދަނޑު ބޭރުން އަޅުންމެންނަށް ފެންނަމުންދާ މަންޒަރުތައް މާ ފޯރި ގަދައޭ. ދެ ޓީމްގެ ސަޕޯޓަރުންގެ ފަރާތުން ވެސް. ފަރްހާދް. ވެލެންސިއާގެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިން ފުދޭވަރަކަށް ބޮޑަށް ގޭމު ކޮންޓްރޯލް ކޮށްގެން ކުޅެގަނެވޭތޯ އެބަ މަސައްކަތް ކުރޭ. ނަމަވެސް މެދުތެރެ މިރޭ ވަރަށް ބޮޑު މައްސަލައަކަށް މިވަނީ. އައްސަދް. ޕޯލޯ ޓޯރޭ. ޝަމްވީލް. ދެންމެ ރެފްރީ އެއަށް ހުރަސް އެޅުނީ އެ ބޯޅަޔަށް. ވެލެންސިއާ ކުޅުންތެރިންގެ ތެރެއިން ޝާފިއު ދެންމެވެސް ބޯޅަ ބޭރުކުރީ. އަޝްފާގް. އަޝްފާގް ނަގާދިން ބޯޅަ މިފަހަރު އިދްރީސް ކުރިއަށް އެރި، އެހެންނަމަވެސް ގޯލް ކުރިމަތިން ހުރަސްވެގެން އައީ. ޖަމީލް. ޖަމީލް މިފަހަރުވެސް ބޮލުން ޖެހި ބޯޅަ ބޭރަށް މިދިޔައީ. އިދްރީސް. އިދްރީސް މިފަހަރު ނައްޓާލި ކިތަންމެ ފުރިހަމަ، އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް އޭނަ ބޯޅަ ހިފައިގެން ދެވޭވަރު ނުވި. ވެލެންސިއާގެ ދެ ޑިފެންޑަރުން އޭނަ ކައިރީގަ ވިއްދާފަ ތިބި. ކުޅުމަށް ބަލާއިރުގަ، ވަކިވަކި ކުޅުންތެރިންގެ ކުޅުމަށް ބަލާއިރުގަ މިރޭ އިދްރީސް ވަރަށް ބޮޑު އިމްޕްރޫވްމަންޓެއް ގެނެސްފާކަމަށް ގަބޫލު ކުރެވޭ އޭނަގެ ކުޅުމަށް. މީގެ ކުރިން އޭނަގެ ފަރާތުން ނުފެންނަ އެތައް ކަންތައްތަކެއް ފެނިގެން އެބަދޭ. ވެލެންސިއާގެ ކޯޗް ޑޭވިޑް ބޫތަށް ވަރަށް ބޮޑަށް މަޖުބޫރުވެސް އެބަވޭ އިދްރީސް ހިފެހެއްޓުމަށް. އޭނަގެ ފަހަތުގަ ތިބި ކުޅުންތެރިންނަށް ވަރަށް ގިނަ ފަހަރު މަތިން އިރުޝާދު ދޭން ވެސް. އަސްލުގަ ހަމަ އަނެއް ތިބުނުމޭ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ. މީގެ ހަމަ ފާހަގަކުރުނު ހަމަ ހުރިހާ މެޗު ކަހަލަ ގޮތަކަށް ހަމަ އިދުރީސް ހަމަ ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފަ ކުޅެމުން އަންނަނީ. އެއާ ދޭތެރޭގަ ވެލެންސިއާ ވިސްނަން ވެސް އެބަ ޖެހޭ ހަމަ. އެއާ އެއްވަރަށް އިދުރީސް އެ މަސައްކަތް ކުރާ ވަރާ ދޭތެރޭގަ ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ދެން ހަމަ މިއާއެކީގަ ނިއު ރޭޑިއަންޓް ވެސް ވަރަށް ބޮޑަށް އެބަ ވިސްނަން ޖެހޭ. އެ އަރިމަތިން ލިބޭ ބޯޅަތަކުގަ އަނެއް ގޯލަށް ޖަހާކަށް ހަމަ އެއްވެސް ކުޅުންތެރިން އެތަނަކަށް ގޯލް ކުރިމައްޗަކަށް ނާރާ. އެ ބޯޅަތަކަށް ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ހަމަ. އެއާ އެކީގަ ހަމަ ވެލެންސިއާގެ ޑިފެންޑަރުން ވެސް އެބަ ޖެހޭ ވިސްނަން އެ ހުރަސްތައް އަޔަ ނުދޭން. ނިއު ރޭޑިއަންޓުގެ ފަހަތުން ކުރިއަށް އަރާ ކުޅުންތެރިން ވަރަށް ގިނަ ފަހަރަށް ހުސްކޮށް ތިބެ ކުރިއަށް އަރާތަން ފެނިގެން ދަނީ ވެސް. އަދި އެމީހުންނަށް ކްރޮސް ނަގާދިނުމުގަ ފުދޭވަރަކަށް ގިނަ ފަހަރަށް ކާމިޔާބު ވެސް އެބަ ލިބޭ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ޖެހޭ ވެލެންސިއާގެ ފެލިކްސް އަބޯގައި މިރޭ އެއްގޮތަކަށް ވެސް އޭނައަށް ކުޅެގަނެވޭ ތަނެއް ނުފެނޭ. ހަމަ އޭނައަށް ލިބޭ ކޮންމެ ބޯޅަޔަކަށް ނިއު ރޭޑިއަންޓުގެ ޑިފެންޑަރުން ވަރަށް ސަމާލުވެގެން ތިބެނީ. އެހެންކަމުން ގިނަ ފަހަރަށް އޭނައަށް ފައުލް ކުރަން މަޖުބޫރު ވަނީ ވެސް. އޭނައަށް ނުކުޅެވުމަކީ ވެލެންސިއާގެ މުޅި ޓީމް ހުއްޓުން ކަހަލަ ކަމެއް. އަސްލުގަ ތިބުނުމިހެން ރަނގަޅު ބޯޅައެއް ވެސް މިރޭ އޭނައަކަށް ނުދެވޭ އިނގޭތޯ. ހަމަ ރަނގަޅު ބޯޅައެއް އޭނައަކަށް ނުވެސް ކުޅެވޭ. ހަބީބް، ފަރުހާދް، އެންމެ ކުރިން ފެލިކްސްއަށް މިދިނީ. ފެލިކްސް އަސަދާ ދެ ކުޅުންތެރިން. މިފަހަރު ވެސް ފެލިކްސް ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމެވީ. އެހެންނަމަވެސް ވެލެންސިއާގެ ބެންޗުން ވަރަށް ބޮޑަށް އެކަމާ ނުރުހުން ފާޅު އެބަ ކުރޭ. އަޅުގަނޑަށް ހަމަ އޭގަ ފާހަގަކުރެވޭ އިނގޭތޯ. އޭގަ ހަމަ ރެފްރީގެ ހަމަ މާބޮޑު ފޯލްޓެއް ނެތޭ އަޅުގަނޑަށް ދެންނެވޭނެ. ހަމަ ދެންމެ ހަމަ އެ ހަމަ ރަނގަޅު ފައުލަކަށް އެ ފުމުނީ. އެއަކު ހަމަ ރެފްރީގެ އެއްވެސް މައްސަލައެއް ނެތޭ އަޅުގަނޑަށް ދެންނެވޭނެ. އެއީ، އަނެއް އިދިކޮޅު ކުޅުންތެރިޔާ ބޮލުން ޖަހަން އަރާއިރުގަ އޭނާގެ ދަށަށް ވަދެއްޖިޔާމު ހަމަ ފައުލަކަށް ވާނެ. ހަމަ ސަލީމުގެ ނިންމުން ރަނގަޅޭ އަޅުގަނޑަށް ދެންނެވޭނެ. އަލީ ސަލީމް ރާއްޖޭގެ އެންމެ ތަޖުރިބާކާރު ރެފްރީ. މިފެންވަރުގެ މެޗްތައް ކޮންޓްރޯލް ކުރަން ރާއްޖޭގަ އެންމެ ގާބިލް އެއް ރެފްރީ ވެސް މޭނީކީ. އެހެންނަމަވެސް މިފަހަރު ފެލިކްސް ކާމިޔާބު ހޯދީ. ޖަމީލް. ޖަމީލް ކުރިއަށް ދިން ބޯޅަ އާޒިމް. އޭނަ ބޯޅަ ކުރި ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އެ ބޯޅަ ކްލިއާ ކުރި. ސެކަންޑް ބޯލްއަށް ވެލެންސިއާ އެއްވެސް ވަރަކަށް ތައްޔާރުވެފައި ނެތޭ ދަންނަވަން ޖެހެނީ. ޖަމީލްގެ އަތްފަހަރު އަޝްފާގު ނައްޓާލި އެހެންނަމަވެސް ޝާފިއު. ކެޕްޓަން ޖަމީލް. ޖަމީލް މިކޮޅުން ފެލިކްސްއަށް. މުޚްތާރު އެހެންނަމަވެސް މާ މަތިން ފޮނުވާލި. މުޚްތާރަކީ އެ ހިސާބުން އެގޮތަށް ފޮނުވާލާ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް ދެންމެ އޭނަގެ ނިންމަން އޭނަ މަސައްކަތް ކުރި ދެން ވަރަށް ރަނގަޅު. އެހެން ވަރަށް ރަނގަޅު އެ ބޯޅަ އަނެކާ އަނެއް އެ ނަމްބަރ 17 ބޭރަށް ކުޅެދިން ވެސް ވަރަށް ރަނގަޅު. ދެން ތިބުނުމިހެން މުޚްތާރަކީ އެހާ ދުރުން ޖަހާ ކުޅުންތެރިއެއް ނޫން ހަމަ. އެހެންވީމަ ދުރުން ޖެހުމުގެ ތޫނުފިލިކަން ތަންކޮޅެއް ކުޑައީ ކަމަށް ވެސް ގަބޫލު ކުރެވޭ. އިލްޔާސް. އަދިވެސް އިލްޔާސް އަތުގަ ބޯޅަ އޮތީ. އިލްޔާސް މިފަހަރު ބޯޅަ ނައްޓާލަން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރީގަ ހުރި ކޯލޯ ޓޯރޭ ނުވަތަ ފަރުހާދް ފައުލް ކުރި. ޕެނަލްޓީ ބޮކްސްގެ ބޭރުން ޖެހުން ނުދޭށޭ، އެއީ ވެލެންސިއާގެ ކޯޗް ވަރަށް ބޮޑަށް ކުޅުންތެރިންނަށް އިރުޝާދު ދޭ ކަމެއް. އެހެންނަމަވެސް މިރޭ ހަމަ އަޅުގަނޑުމެންނަށް މުޅިން ކަހަލަ ގޮތަކަށް ފެނިގެން ދަނީ އެ މަންޒަރު ޖެހުންތައް ލިބިގެން ދާތަން. އަދި ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ މިރޭ ފަރުހާދުގެ ފަރާތުން ހަމަ އެއްވެސް ވަރަކަށް އެދެވޭ ކުޅުމެއް ފެނިގެން ނުދޭ. ގިނަ ފަހަރަށް ހަމަ އޭނަ ފައުލް ކުރަން މިޖެހެނީ އެ ހިސާބުން. އިލްޔާސް އެއްގޮތަކަށް ވެސް ނުހިފެހެއްޓިގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. ނިއުގެ ޖެހުން އަސަދު ފޮނުވާލަނީ. އަސަދު ސީދާ ގޯލަށް ފޮނުވާލި އެހެންނަމަވެސް ސީދާ ކީޕަރ ހަސަން ރަމީޒަށް. ހަސަން ރަމީޒް މަތަކުރާ ކޮންމެ ބޯޅައެއްގެ ކަހަލަ ގޮތަކަށް އޭނައަށް އަނިޔާއާ ވެސް ކުރިމަތިލާން އެބަޖެހޭ. އަސަދު ދެންމެ ސީދާ ގޯލަށް ފޮނުވާލި. ދެންމެ ސޮބާގެ ފައިން އޭނަގެ މޫނުގަ ޖެހިފަ ވަނީ. ކީޕަރަށް އަނިޔާވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު، އޭނައަށް ފަރުވާ ދިނުމަށް ފަހުގަ ނުވަތަ ކީޕަރ ބަރާބަރު ހާލަތަށް އައުމަށް ފަހުގަ މެޗް އަލުން ފެށޭގޮތް ވާނީ. އެހެންނަމަވެސް ފަރުވާއަކާ ނުލާ ހަސަން ރަމީޒަށް ކުޅެވޭނެ ކަމަށް ރެފްރީ ނިންމެވި. ވެލެންސިއާގެ ފަރާތުން ޖޭމްސް. ނިއުގެ ލަންކާ ކީޕަރ ސަދުން ދެވިންދާ. ސަދުންނަށް މިރޭ މާ ނުރައްކާތެރި ހަމަލާތަކެއް ކުރިމައްޗެއް ނުވޭ. އެހެންކަމުން އޭނަ ޓެސްޓުކޮށް ނުލެވޭ ދަންނަވަން ޖެހެނީ އަދި މެޗުގެ މި ހިސާބުގަ. އިދްރީސް އަނެއްކާ އަޝްފާގަށް އެހެންނަމަވެސް ޖޭމްސް އެފަހަރު ފަހަތުގަ ހުރެފަ ބޯޅަ ދިފާއު ކުރި. މުޚްތާރް ނަސީރު. މުޚްތާރް އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ދެ ކުޅުންތެރިން ޖެހިފަ. ނިއުގެ އާދަމް ޝަރީފް އޭނިއަށް ވަރަށް ބޮޑަށް އަނިޔާވެފަ ވަނީ. އެއީ ކޮންޓްރޯލް ނުވެގެން ގޮސް އިޝްތިހާރު ބޯޑުގަ ޖެހުމާ ގުޅިގެން. ވެލެންސިއާގެ ފަރާތުން ޖޭމްސް ވާހިދް، އާޒިމް ހުސޭނަށް. އާޒިމް އާމިލްއާ ދެ ކުޅުންތެރިން، އާމިލް ދެން ވަރަށް ފަސޭހައިން ބޯޅަ ހޯދި. އިލްޔާސް، އިލްޔާސް ފާރުސް ކުރިއަށް ކޮންނަ ބޯޅަ އިދްރީސް ލިބިގަންނޭތޯ މަސައްކަތް ކުރި. އެންމެ އިދްރީސް ފައުލް ކޮށްފަ އޮތީ. ލަރޭ، ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން ވެލެންސިއާގެ ކަނާތް ފަރާތު އަރިމަތިން ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ މުހައްމަދު ފަރުހާދު އަލީ ނުވަތަ ފުޓްބޯޅައިގެ ނަމަ ނަމަ ކޯލޯ ޓޯރޭ. އޭނައަށް އެއްގޮތަކަށް ވެސް އިލްޔާސް ނުހިފެހެއްޓިގެން މުޅިން ކަހަލަ ގޮތަކަށް ނިއު ރޭޑިއަންޓްގެ ވާތް ފަރާތު ފަޅިން އެޓޭކް މި ކުރަނީ. ކޮބައިބާ އެހެން އެވާ ސަބަބަކީ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ދެންނެވޭނީ އަނެއް ވެލެންސިއާގެ ރައިޓް ސައިޑުން އެހާ ބޮޑަށް އަނެއް ނިއު ރޭޑިއަންޓްގެ ވާތް ފަރާތު އެޓޭކް ކުރަނީ، މުހުތާރަކީ އެހާ ބޮޑަށް ޑިފެންޑް ކުރާ ކުޅުންތެރިޔަކަށް ނުވާތީވެ، އެތަނުން ކޮންމެ ފަހަރަކު ފަރުހާދާ ވަނީ ދެ ކުޅުންތެރިންނަށް. އެއީ އަސްލު މައްސަލައަކީ. އެހެންވީމަ އެތަނުން ކޮންމެ ފަހަރަކު އެޓޭކް ކުރަނީ. އެއީ އަނެއް މުހުތާރު ފަހަތަކަށް ނުފައިބާ ހަމަ އެއްގޮތަކަށް ވެސް. އެހެން ވާގޮތަކީ ފަރުހާދާ ކޮންމެ ފަހަރަކު ވެސް 2 އަގެއިންސްޓް 1 ވަނީ. އެއީ މައްސަލައަކީ. މުހުތާރު ފަހަތަށް ފައިބައިގެން ބޮޑަށް ޑިފެންސިވް ރޯލެއް ވެސް އަދާ ކުރާ ކަމަށް ވަނީ ވިއްޔާމު އެކަން ރަނގަޅު ވާނެ. ވެލެންސިއާ ރާވާފަ ސިސްޓަމަށް ބަލާއިރުގަ މުހުތާރު ވެސް އަދި ވާތް ފަރާތު އަރިމަތިން ކުޅޭ ހަބީ ވެސް ވަރަށް ބޮޑަށް ފަހަތަށް ފައިބައިގެން އެހެން ކުޅުންތެރިންނާ ބައިވެރިވެގެން ކުޅޭ ކަހަލަ ގޮތަކަށް ޓީމު ރާވާފަ ވަނީ. ސޮބާ. ޝިފާނާ ޖަމީލާ ދެ ކުޅުންތެރިން، އޭދަފުށީގެ ދެ ކުޅުންތެރިންގެ ކުރިމަތިލުމެއް. ޖަމީލް، ޖަމީލްގެ ފަހަތުގަ ފެންފާރޯ ޝިފާން އޭނަ ކޮއްޕާލި. މި ދެ ކުޅުންތެރިން ވެސް ނިސްބަތްވަނީ ބާ އަތޮޅު އޭދަފުއްޓަށް. އާޒިމް ހުސެން. އަދި އާޒިމް، އާޒިމް އަސަދާ ދެ ކުޅުންތެރިން ފަހަރު އަސަދު އެތަނުން ކާމިޔާބު ހޯދީ. އަސަދަކީ ވަރަށް އިތުބާރު ޑިފެންޑަރެއް. ޝިފާން. ވެލެންސިއާ ކުޅުންތެރިން މާ ބޮޑަށް ރެފްރީއަށް އެޕީލް ކުރާ އުސޫލު ގެންގުޅޭ ކަމަށް ވަރަށް ބޮޑަށް އެބަ ގަބޫލު ކުރެވޭ. ހަމަ ޝިފާން ވަރަށް ހުސްކޮށް ކުރިއަށް މި އަރަނީ. އަދި ޝިފާން ރަނގަޅަށް ނަގައިދީފިއްޔާ ފުރުސަތެއް އެބައޮތް. ޝިފާން ސީދާ ގޯލަށް ފޮނުވާލި ނަމަވެސް ހަސަން ރަމީޒް ވަރަށް ހުޝިޔާރު ދެންމެ. ދެވަނަ ފަހަރަށް އިދްރީސް ލިބިގެން ވެސް އެހާމެ ފުރިހަމަ. ނިއުގެ ކޯނަރަކަށް ބޯޅަ ބޭރު މިވީ. މެޗް ފެށިގެން ގާތްގަނޑަކަށް ފުރަތަމަ ހާފުގެ ނިމުމާ ކައިރިވާއިރުގަވެސް ހަމަ މުޅިން ކަހަލަ ގޮތަކަށް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން މި ކުޅެނީ. މުޅި މެޗްގެ ޑޮމިނޭޝަން މިއޮތީ ނިއު ރޭޑިއަންޓް އަތުގަ. އިލްޔާސް ފަރު މާ މަތިން ނަގައިދިނީ. ޝާފިއު، އަޝްފާޤް މާ މަތިން ފޮނުވާލި. އަޝްފާޤް ފޮނުވާލި ބޯޅަ ދަނޑުން ވެސް ބޭރަށް މިދިޔައީ. އަލީ އަޝްފާޤް އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ. އޭނައަކީ ކުރީގެ ވެލެންސިއާގެ ކުޅުންތެރިއެއް. މީގަ އަޒްމީން އަޅުގަނޑު ފާހަގަކޮށްލަން އިނގޭތޯ ހަމަ މީގެ ކުރީގެ މެޗުތަކާ ވަރަށް ހިލާފުކޮށް ނިއު ރޭޑިއަންޓް މިރޭ މެޗު ފައްޓައިގެން ކުޅެމުން މި ގެންދަނީ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ހަމަ ހައިރާންވޭ ވެލެންސިއާ މިއޮއް ކުރީގަ މި ކުޅުނު މެޗުތަކާ މިރޭ މި ކުޅޭ ކުޅުމާ ހަމަ ވަރަށް ބޮޑު ތަފާތެއް އަޅުގަނޑަށް ދެންނެވޭނެ. އެއީ ވެލެންސިއާ ބޯޅަ ކޮންޓްރޯލް ކޮށްގެން ކުޅޭކަށް މަސައްކަތެއް މިރޭ ހަމަ އެއްގޮތަކަށް ވެސް ނުކުރޭ. އެގޮތަށް މަސައްކަތް ނުކުރަނީ ކަމަށް ވެއްޖެއްޔާމު އަޅުގަނޑަށް ދެންނެވޭނެ ހަމަ ނިއު ރޭޑިއަންޓް ބޮޑަށް މެޗު ހަމަ ބޮޑަށް ޑޮމިނޭޓް ކުރަމުން ގެންދާނީ ނިއު ރޭޑިއަންޓޭ އަޅުގަނޑަށް ދެންނެވޭނެ. ގަބޫލު ކުރެވޭބާ ވެލެންސިއާއިން ނިއު ރޭޑިއަންޓް އަންޑައެސްޓިމޭޓް ކުރީ ކަމަށް؟ އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް އެގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ އިނގޭތޯ. ކޯޗަކީ ވަރަށް އެކްސްޕީރިއެންސް ކޯޗެއް ވެލެންސިއާގަ މިހިރީ. އަޅުގަނޑަށް ހަމަ މިރޭ ބޮޑަށް ބުރަވެވެނީ ނިއު ރޭޑިއަންޓް. ނިއު ރޭޑިއަންޓު ހަގީގަތުގަ ފައިނަލަށް އެމީހުން މިރޭ މެޗު ފައްޓާފަ އޭނީ ވެލެންސިއާއަށް ވުރެން ހުރިހާ ގޮތަކުން ދެރަކަމަށް ބަލައިގެން ޕްރެކްޓިސްގެ ގޮތުން ބެލި ކަމުގަ ވިޔަސް ނިއު ރޭޑިއަންޓު ވެލެންސިއާއަށް ވުރެން ޕްރެކްޓިސް މަދުވާނެ. އެގޮތަށް ބަލައިގެން ވަރަށް ބޮޑަށް އަޅުގަނޑު ދެންނެވޭނެ ހަމަ ޓީމް ސްޕިރިޓް އެހެން ރޭރެއަށްވުރެ ނިއު ރޭޑިއަންޓުގެ މިރޭ ރަނގަޅޭ އަޅުގަނޑަށް ދެންނެވޭނެ. މުޅި ސީޒަންގެ ވެސް ނިއު ރޭޑިއަންޓް ކުޅޭ އެންމެ ރަނގަޅު މެޗް، އެންމެ ބަރާބަރު މެޗޭ ދަންނަވަން ޖެހެނީ މިރޭގެ މެޗަކީ. ކުރިން ދަރޭ ވެސް އެ ފާހަގަކުރިހެން ނިއު ރޭޑިއަންޓްގެ ކޮންމެ ޑިޕާޓްމަންޓެއް ވެސް މިރޭ ވަރަށް ފުރިހަމައަށް އެމީހުންގެ މަސައްކަތް މި އެމީހުންގެ ޒިންމާ މި އަދާކުރަނީ. މިފަހަރު ފަރުހާދު ނައްޓާލުމާއެކީގަ އިދްރީސް އޭނަ ފައުލް ކުރި. ވެލެންސިއާގެ ކޯޗް، އިނގިރޭސިވިލާތުގެ ޑޭވިޑް ބޫތް، ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. އެހެންނަމަވެސް މިރޭ ރެފްރީތަކަށް ނުރުހުންވެފަ ހުންނަކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ފެލިކްސް. ހަބީބާ ދެ ކުޅުންތެރިން. އެހެންނަމަވެސް ދެ ކުޅުންތެރިންގެ އަންޑަސްޓޭންޑިން ނެތުމުގެ ސަބަބުން ދެންމެ ބޯޅަ ގެއްލުނީ. އަދިވެސް އަޝްފާގް ޖަމީލް މިފަހަރު ވެސް ޓެކްލް ކޮށްފަ ބޯޅަ ހޯދި. މުހައްމަދު ފަރުހާދު އަލީއާ އާދަމް ޝަރީފާ ދެ ކުޅުންތެރިން. އާދަމް ޝަރީފް ފަހަރު ހުރި ދިމާލުން ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭނަ ފޮނުވާލި ބޯޅަ ގޯލަކާ ދިމާޔަކަށް ނޫން ދިޔައީ. މާބޮޑަށް ފޭޔަށް ފޮނުވާލެވުނީ. އަޅުގަނޑު ހަމަ އެކަލަ ކުރީގަ ދެންނެވިންތާ ދެއްތޯ، އަނެއް މުހުތާރުގެ ހަމަ ޑިފެންސިވް ބައި ދަށީއޭ. އެ ކޮންމެ ފަހަރަކު ނިއު ރޭޑިއަންޓުގެ އެޓޭކިންގ އަނެއް ވާތްފަރާތުން ކުރާ ކޮންމެ އެޓޭކެއްގަ އެބަ އާދަމް ޝަރީފް ބައިވެރިވޭ. އެހެން އަޅުގަނޑަށް ދެންނެވޭނީ ހަމަ މުހުތާރަށް އެ ދަނޑުން ޑިފެންޑު ނުކުރެވިގެން އެ ފަޅިއަށް ބާރު ބޮޑުވަމުން އެ ދަނީ. އާޒިމް. އާޒިމަކީ ބޯލް ވިނިން ޕްލޭޔަރެއް ނޫން. އޭނައަކީ ލިބޭ ބޯޅަ ނިންމާލާ ކުޅުންތެރިއެއް. އެބައި ވަރަށް ފުރިހަމަ ވާނެ. އެހެންނަމަވެސް މިރޭ ތަންކޮޅެއް ތަފާތު ޒިންމާއެއް އޭނަ އެބަ އަދާކުރަން ޖެހޭ. މުޚްތާރު ވަރަށް ރަނގަޅު ދިނުމެއް. ފެލިކްސް. ފެލިކްސް މިފަހަރު ނަގާދިން ބޯޅަ އަސްއަދު ފައިގަ ޖެހިފަ ކޯނަރަކަށް ދިޔައީ. ވެލެންސިއާގެ ކައުންޓަ އެޓޭކްތަކަށް ނިއު ރޭޑިއަންޓް ވަރަށް ސަމާލުވާން ޖެހޭނެ. ދެންމެ ފުދޭވަރަކަށް ނުރައްކާތެރިކޮށް އެ ބޯޅަ ކުޅެން ފެލިކްސް މަސައްކަތް ކުރި. އެހެންނަމަވެސް ނިއުގެ ޑިފެންޑަރުން ދެންމެ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ތިބީ. އަނެއްކޮޅުން އެމީހުން ޑިފެންސިވް އެޓިޓިއުޑަކަށް ގޭމް ބަދަލުކޮށްލި ކޮށްލުން ވެސް ވަރަށް ރަނގަޅު. ރަނގަޅު ވާހަކައެއް ހަމަ އެ އަޅުގަނޑު ދެންނެވިންތާ ހަމަ އެންޑީއާ މުހުތާރު ހަމަ ސްޕޭސެއް ލިބިއްޖިޔާމު ހަމަ ނުރައްކާ ވާނެ. ޖޭމްސް، ޖޭމްސް ބަލަން ޖެހޭ ބޯޅަ އަސްއަދު މިފަހަރު ދިފާއު ކުރި. ޝާފިއު. ދެންމެ އަރިމައްޗަށް ކުޅުނަމަ ރަނގަޅުވީސް. އެހެންނަމަވެސް ބޮޑަށް ޕްރެޝަރގަ ތިބުމުގެ ސަބަބުން ކަމަށް ގަބޫލު ކުރެވޭ އެ ބޯޅަ އަރިމައްޗަށް ނުކުޅުނީ. ވެލެންސިއާގެ ވާހިދަށް ނިއުގެ ރިޝްވާން ފައުލް ކުރުމުގެ ސަބަބުން ޖެހުން ވެލެންސިއާ ލިބިފަ މިއޮތީ. މިރޭގެ ފައިނަލް މެޗުގަ އިދިކޮޅު ޓީމަށް ފައުލެއް ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ކޮންމެ ޓީމަކުން ވެސް އެކަމާ ދެކޮޅު ހަދާނެ. އެއީ މި ފައިނަލްގެ ގޮތުން މީ ވަރަށް ތަފާތު ބާވަތެއްގެ ފައިނަލެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މަދުން ނޫނީ މިފަދަ ފައިނަލެއް ނުފެންނާނެ. މީގެ ކުރިން މިފަދަ ފައިނަލްތަކެއް އަޅުގަނޑުމެންނަށް ފެނިފަވަނީ ގާތްގަނޑަކަށް ހައެއްކަ ހަތެއްކަ ފަހަރު ރާއްޖޭގެ ފުޓުބޯޅައިގެ 60 އަހަރުގެ ތާރީހުގެ ތެރޭގަ. އެންމެ ފުރަތަމަ 80ގެ އަހަރުތަކުގެ ތެރޭގަ އަދި 90ގެ އަހަރުތަކުގެ ތެރޭގަ ދެ ފައިނަލެއް ފެނިގެން ދިޔަ. 2000ގެ އަހަރުތަކުގެ ތެރޭގަ އެއް ފައިނަލް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އޭގެ ފަހުން މީ އެފަދަ ފުރަތަމަ ފައިނަލް. މުޚްތާރު ސީދާ ގޯލަށް ފޮނުވާލީ ސަދުން. އޭނަ ހުރި ދިމާލަށް ފޮނުވާލެވުނީ. ނިއުގެ ލަންކާ ކީޕަރު ސަދުން ވަރަށް އިތުބާރު ގޯލް ކީޕަރެއް. ޖޭމްސް. ޖޭމްސް ދެންމެ ބޯޅަ ދޫކޮށްލީ މޫ. އަޝްފާގް ފޮނުވާލި ބޯޅަ ސީދާ ކީޕަރ އަތަށް ފޮނުވާލެވުނީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް ހަމަ ނިއު ރޭޑިއަންޓަށް ހަމަ އޯޕަން ޗާންސެއް ދެންމެ ލިބިގެން މިދިޔައީ. އެންމެ އިތުބާރު ކުޅުންތެރިޔާ އަލީ އަޝްފާގް އޭނަގެ ނިންމާލުން ކިތަންމެހާވެސް ބަރާބަރު. އެހެންނަމަވެސް ހަމައެކަނި މައްސަލަޔަކީ ދެންމެ ގޯލާ ދިމާނުވިކަން. ސީދާ ކީޕަރ އަތަށް ފޮނުވާލެވުނީ. އަޅުގަނޑު ދަންނަވާނީ ނަސީބު ނެތީއޭ. އާދެ، ދެންމެ އެ ލިބުނު ބޯޅައިގަ އަޅުގަނޑަށް ދެންނެވޭނީ އަނެއް އަޝްފާގުމެން ފެންވަރު ކުޅުންތެރިޔަކު އެ ސްޕީޑުގައި ނޫނޭ އެ ބޯޅަ އަސްލު ޖަހަން ޖެހޭނީ. އޭނަޔަށް އޭނީ ހަމަ ހުރިހާ ގޮތަކުން ވެސް ގޯލް ޖަހާނެ ހަމަ އެންމެ ރަނގަޅު ތަނުންނޭ އަޅުގަނޑަށް ދެންނެވޭނީ. ގޯލު މެދުން އޭނަގެ ހުރިހާ ކޮންޓްރޯލް ދަރުގަ ބޯޅަ އޮތީ. އަޅުގަނޑު ދެންނެވޭނީ ގޯލް ކީޕަރާ ދިމާލަށް އޭތި ޖެހީމަ އޭގެ މައްސަލައެއް އޭތި އޮތް ހަމަ ޕްލޭސް ކޮށްލެވެން ވަރަށް ރީއްޗަށް ޓިމޯގެ ކަނާތްފަޅިއަށް ވެސް. ޓިމޯ ވަރަށް މޮޅު އޭތި ސޭވް ކުރި ލެވެން. އާންމުކޮށް އެހިސާބުން ލިބޭ ބޯޅަ ސީދާ ކީޕަރުގެ ކޮންޓްރޯލްގެ ދަށަށް ގެނައުމަކީ އުނދަގޫ ކަމެއް. އަނެއްކޮޅުން ވެލެންސިއާ ވެސް ހަމަ ދެން ފޭތު މަސައްކަތް ކުރި. 45 މިނެޓު ހަމަވެގެން އިތުރު ވަގުތުގެ 4 މިނެޓުގެ ކުޅުން ދައްކަން ރެފްރީ އަލީ ސަލީމް އިޝާރާތް ކުރެއްވި. އެހެންނަމަވެސް ނަމަވެސް އަދި ފުރަތަމަ ހާފް ނުވެ ނިމޭ. ފުރަތަމަ ހާފްގަ ބާކީ އަދި 2 މިނިޓް އެބައޮތް. އިލްޔާސް. އާދަމް ޝަރީފް އަޝްފާގަށް. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް އާދަމް ޝަރީފަށް ދޭން އޭނަ މަސައްކަތް ކުރި ބޯޅަ މާ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. އިލްޔާސް. މެދުތެރެއިން ޝިފާން ދެންމެ ހޯދައިގަންނަ މަސައްކަތް ކުރި ބޯޅަ ހޯދީ ވެލެންސިއާގެ ފެލިކްސް ފަހަތަށް ފައިބައިގެން. ޝިފާން މެދުތެރެއިން ޖަމީލަށް ދޭން، އިދްރީސަށް ދޭން މަސައްކަތް ކުރި ބޯޅަ ޖަމީލް ދޫކޮށްލީ ފަހަތުން. ސޮބާ. އަނެއްކާވެސް އިދްރީސް. ވެލެންސިއާ ކުޅުންތެރިން ބަލަހައްޓައިގެން މިތިބެނީ. ޝަމްވީލް އިދްރީސް، އެހެންނަމަވެސް އޭނަ އޮފްސައިޑް. ލަވޭ ބަލަހައްޓައިގެން ވެލެންސިއާ ކުޅުންތެރިން މިތިބެނީ ހަމަ ނިއު ރޭޑިއަންޓް ބޭނުން ގޮތަކަށް، ބޭނުން ދިމާލަކަށް ބޯޅަ ކުޅެގެން އެމީހުން ކުރިއަށް މި އަރަނީ. އެހެން އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވި އިނގޭތޯ ހަމަ އަނެއް މެދުތެރެން ވެސް ހަމަ ނިއު ރޭޑިއަންޓުގެ ހަމަ އަނެއް ކުޅުންތެރިން ހަމަ ވަރަށް ރަނގަޅޭ ދެންނެވޭނީ ކުޅެމުން ގެންދާނީ. އެއީ އަސްލުގަ މައްސަލައަކީ އެ ބޯޅަ ހޯދާކަށް ވެލެންސިއާ ކުޅުންތެރިންނެއް މާބޮޑު މަސައްކަތްތަކެއް ނުކުރޭ ބޯޅަ ގެއްލުނީމަ ބޯޅަ ހޯދާކަށް. އަނެއްކޮޅުން މިރޭގެ ފައިނަލަށް ނިއު ރޭޑިއަންޓު ތައްޔާރުވާން ޖެހޭނެ ވެސްމެ. މިރޭގެ ފައިނަލަކީ ހުރިހާ ގޮތަކުން ވެސް އެމީހުންނަށް މުހިއްމު ފައިނަލެއް. ޝިފާން، އިލްޔާސަށް. މުޚްތާރު. ވަރަށް ރަނގަޅަށް މުޚްތާރު ކަވަރކޮށްގެން ނިއު ރޭޑިއަންޓުގެ ވާތްފަރާތުން ކުޅޭ ދެ ކުޅުންތެރިން މިތިބެނީ އާދަމް ޝަރީފް އަދި އިލްޔާސް ޖޭމްސް. ނިއުގެ އެންމެ ފަހަތުން އަސަދު. އަސަދު އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ މެދުތެރެއަށް ދެންމެ ފޭބި. ވަރަށް މުހިއްމު ވަގުތެއްގަ އަސަދު ކުރިއަށް އަރާ މަސައްކަތް މި ކުރީ. އަޝްފާގް. އަޝްފާގްގެ ފަހަތުން ވެލެންސިއާގެ ތިން ހަތަރު ކުޅުންތެރިން ދެންމެ މަސައްކަތް ކުރީ. މުޚްތާރު، ފެލިކްސް، އާޒިމް ހުސެން. އޭނަ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތް ނުވި. ފުރަތަމަ ހާފް ގާތްގަނޑަކަށް ނިންމާލާން ކަހަލަ ގޮތަކަށް ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް މިހާރު މި ތިބީ. އަނެއްކޮޅުން ސަޕޯޓަރުން ވެސް ހަމަ އެފަދަ ރޫހެއްގަ. ވާހިދު. ފަރހާދު ނަގައިދިން ބޯޅަ އެފަހަރު ސޮބާ، އާމިލް ދިފާއު ކުރި. ވެލެންސިއާގެ ކޯނަރ ނަގާނެ ކުޅުންތެރިޔަކު ނެތިގެން މިހާރު މެޗް ލަސްވަމުން މިދަނީ. ފުރަތަމަ ހާފްގެ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ އެމީހުންނަށް ކޯނަރ ލިބިފަ މިއޮތީ. މީ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް. ދެ ޓީމުން ވެސް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ މި ވަގުތުކޮޅުގެ ތެރޭގަ، ހާއްސަކޮށް ނިއު ރޭޑިއަންޓް އެމީހުންގެ ފަހަތަށް ބާރުބޮޑު ވެދާނެތީވެ މި ވަގުތުކޮޅުގެ ތެރޭގަ ވަރަށް ވިސްނަން ޖެހޭނެ. ވެލެންސިއާ ކޯނަރ މުޚްތާރު ނަގައިދެނީ. ސަދުން މިފަހަރު ވެސް ޕަންޗް ކުރި. އަދިވެސް ފުރުސަތެއް އެބައޮތް. އެހެންނަމަވެސް ފަހަތުން ފަރުހާދު. ފަރުހާދާ އަޝްފާގާ ދެ ކުޅުންތެރިން. އިދްރީސް އަޝްފާގަށް ކުޅެފިއްޔާ ރަނގަޅުވާނެ ބޯޅަ. އެހެންނަމަވެސް ދެންމެ ތަންކޮޅެއް ލަސްކޮށް ކުޅެވުނީ. ޝާފިއު. ޝާފިއުގެ ފަހަތުގަ ހުރެފައި މިފަހަރު އަޝްފާގަށް ފައުލް ކުރެވުނީ. ވެލެންސިއާގެ ސަޕޯޓަރުންނަށް ނިއުގެ އަލީ އަޝްފާގް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރި. ދެންމެ އޭނައަކީ ކުރީގެ ވެލެންސިއާގެ ކުޅުންތެރިއެއް. އެހެންކަމުން އެ ވާދަވެރިކަން ވެސް އޮންނާނެ މިރޭގެ ފައިނަލްގަ ހަމަ ގައިމުވެސް. ހަބީބް، ވާހިދު. ވާހިދު ކައިރި ނިއު ރޭޑިއަންޓްގެ ދެ ކުޅުންތެރިން ވެގެން ދެންމެ ބޯޅަ ހޯދީ. އިލްޔާސް. އަޝްފާގަށް ކުޅެފިއްޔާ ރަނގަޅުވާނީ. އެހެންނަމަވެސް އޭނަ އިދުރީހަށް މި ކުޅުނީ. އަޝްފާގް ދެންމެ ތަންކޮޅެއް ފްރީކޮށް ހުރީ. ޖޭމްސް. ފެލިކްސް. ފެލިކްސް ދޫކޮށްލީ ދެންމެ ހަބީބް ކުރިއަށް އަރާނެ ކަމަށް. އެހެންނަމަވެސް ހަބީބް މާބޮޑަށް ފަހަތުގަ ހުރީ. ނާފިއު. ފަރުހާދު ކޮޅުން އާޒިމަށް. އާޒިމް ދެންމެ ނައްޓާލާފަ ދާން އޭނަ މަސައްކަތް ކުރީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން މިވަގުތުކޮޅުގެ ތެރޭގަ މިތިބެނީ ވަރަށް ބޮޑަށް ފުރަތަމަ ހާފް ނިންމާލައިގެން. އެހެންވުމުގެ ސަބަބުން ގިނަ ފަހަރަށް ކުޅޭ ބޯޅަތައް ވެލެންސިއާ ކުޅުންތެރިން ހޯދަމުން ދާތަން މި ފެންނަނީ. އިދްރީސް، އިދްރީސް ކައިރި ޖަމީލް ދެންމެ ބޯޅަ ލިބިގަތީ. އިތުރު ވަގުތުގެ ކުޅުން ވެސް ގާތްގަނޑަކަށް ނިމިފަ މިވަނީ. ފުރަތަމަ ހާފް ނިމިގެން މިދަނީ ސުމެއް ސުމެއްގަ ދެ ޓީމު ވެސް އޮވެގެން. މީ ފަހު ހާފަށް ނުކުންނައިރުގަ ދެ ޓީމުން ވެސް އިތުރަށް ރަނގަޅުކުރަން ޖެހޭ ކަންތައްތައް ހުރިކަން ދައްކައިދޭ ހެއްކެއް. އެހެންނަމަވެސް އޯޕަން ޗާންސްތައް ހާއްސަކޮށް ނިއު ރޭޑިއަންޓަށް ލިބިއްޖެ ވެލެންސިއާއާ ހިލާފަށް. ދަރޭ، ކޮބައިބާ ޖުމްލަކޮށް ފުރަތަމަ ހާފް ސިފަކުރާނެ ގޮތަކީ؟ ވަރަށް ކުރުކޮށް. ދެން އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ ހަމަ އަނެއް ފުރަތަމަ ކަމަކަށް ހަމަ މި ވެލެންސިއާގެ މިޑްފީލްޑުން ނުކުޅުމުގެ މައްސަލައެއް. ދެވަނަ ކަމަކަށް ނިއު ރޭޑިއަންޓް ފެއްޓީ ވެސް އަނެއް ވެލެންސިއާ ހީކުރި ގޮތާ ހިލާފަށް ހަމަ ވަރަށް ވަރުގަދައަށް ފެއްޓި. މި މެޗުގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ ސުމެއް ސުމަކުން ދެ ޓީމް އެއްވަރެއްގަ ވެގެން. މެޗް ސްޕޮންސަރ ކޮށްފަވަނީ ފިލިޕްސް އެސްޓީއޯ ޕީޕަލް ޗޮއިސް އިލެކްޓްރޯނިކްސްގެ ފަރާތުން. ތާރީހީ މުހިއްމު ފައިނަލެއް މީ. އެއްކޮޅުން ނިއު ރޭޑިއަންޓް މި ނުކުންނަނީ އެފްއޭ ކަޕް ދެވަނަ ފަހަރަށް މިލްކު ކުރަން، ވެލެންސިއާ އެކަން ވިޔަ ނުދޭން. މި ކަމަށް ބަލާއިރުގަ ވެސް މިރޭގެ މެޗު ތާރީހާ ވަރަށް ބޮޑަށް ގުޅިފަ އެބަވޭ. 1995 ވަނަ އަހަރުގެ ގައުމީ ތަށި މިލްކު ކުރަން ނިއު ރޭޑިއަންޓް ވެލެންސިއާ ކުރި މަސައްކަތް ނާކާމިޔާބު ކޮށްލީ ނިއު ރޭޑިއަންޓުން. އޭގެ ފަހުން ކަޕް ވިނާސް ކަޕް ވެލެންސިއާ 98 ވަނަ އަހަރު މިލްކު ކުރީ ނިއު ރޭޑިއަންޓާ ބައްދަލުކޮށް ދޭއް ސުމަކުން މޮޅުވެގެން. މިރޭ އަނެއްކާ މި ދެ ޓީމް ހަމަ އެފަދަ ފައިނަލެއްގަ ނިއު ރޭޑިއަންޓް ތަށި މިލްކު ކުރަން މި ނުކުންނަނީ. ރާއްޖޭގަ ތަށި މިލްކެއް ނުކުރޭ މާ ގިނަ ޓީމްތަކެއް. އެހެންނަމަވެސް އެންމެ ބޮޑު ތިން ޓީމް ކަމުގަވާ ވެލެންސިއާ، ވިކްޓަރީ އަދި ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުން ތަށި މިލްކު ކޮށްފަވޭ. އެއީ ހަތަރު ފަހަރެއްގެ މަތިން ގައުމީ ތަށި ވިކްޓަރީ ދެ ފަހަރު. އަދި ދެވަނަ ފަހަރަށް ތަށި މިލްކު ކުރީ ވެލެންސިއާއިން. ވެލެންސިއާއިން ދެވަނަ ހާފް ކިކް އޮފް މި ކުރީ ވެސް. ރާއްޖޭގެ އެންމެ ފުރަތަމަ ތައްޓެއް މިލްކު ކުރި ޓީމަކީ 1985 ވަނަ އަހަރު ވިކްޓަރީ ސްޕޯޓްސް ކްލަބް. އެއީ ގައުމީ ފުޓުބޯޅަ މުބާރާތް. އަދި އެޔަށް ފަހުގަ ދެވަނަ ފަހަރަށް ތައްޓެއް މިލްކު ކުރި ޓީމަކީ ކްލަބް ވެލެންސިއާ. ކްލަބް ވެލެންސިއާއިން މިލްކު ކުރީ 1998 ވަނަ އަހަރުގެ ކަޕް ވިނާސް ކަޕް ފުޓުބޯޅަ މުބާރާތް. 1 ލައްކަ ރުފިޔާގެ މުބާރާތް އެމީހުން މިލްކު ކުރީ އެއްވެސް ބަޔަކަށް އެ ތަށީގެ ލުއި ބަރުމިން އަންގާނުލާ. 1998 ވަނަ އަހަރުގެ މާޗް މަހުގެ 18 ވަނަ ދުވަހު. އޭގެ ހަމަ އެއްމަސް ފަހުން އޭޕްރީލް މަހުގެ 18 ވަނަ ދުވަހު ނިއު ރޭޑިއަންޓް އެފްއޭ ކަޕް މިލްކުކޮށްގެން ތަށި މިލްކު ކުރި ތިންވަނަ ޓީމުގެ ޝަރަފް ހޯދީ. އޭގެ ފަހުން ވިކްޓަރީ އަނެއްކާވެސް ވަނީ ތައްޓެއް މިލްކު ކޮށްފަ. އެއީ 2002 ވަނަ އަހަރު ގައުމީ މުބާރާތް. ތަށި މިލްކު ކުރުމުގެ ވާހަކަ ދައްކާ ކަމަށް ވަނީ ވިއްޔާމު މިކަންތައްތައް ފާހަގަކޮށްލަން ޖެހޭ. އަދި މިއާ އެކުއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ތަށި މިލްކު ކުރަން ޓީމްތަކެއް ނުކުމެ ނާކާމިޔާބު ވެސް ވެފަވޭ. އޭގެ ތެރެއިން އެއް ފައިނަލަކީ 1995 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލް. ނިއު ރޭޑިއަންޓާ ވެލެންސިއާ އެފަހަރު ވާދަކުރީ. ކޮންގޯގެ ޕެޓްރިކް ޗިކާޔާ ޖަހައިދިން ލަނޑުން ވެލެންސިއާއަށް، ޖަހައިދިން ދެ ލަނޑުން ވެލެންސިއާއަށް ނާކާމިޔާބުވީ. އަދި 1992 ވަނަ އަހަރު ނިއު ރޭޑިއަންޓް ގައުމީ ތަށި މިލްކު ކުރަން ކުރި މަސައްކަތް ވިކްޓަރީ ސްޕޯޓްސް ކްލަބުން ނަގާލީ. އެއީ 1992 ވަނަ އަހަރު. ތަށި މިލްކު ކުރުމުގެ ވާހަކަ ދައްކާ ކަމަށް ވަނީ ވިއްޔާމު އެ ވާހަކަ ވަރަށް ފުރިހަމަޔަށް ދެއްކޭނެ ބޭފުޅަކު މިރޭ އަޅުގަނޑާއެކީގަ ކޮމެންޓްރީގަ ހަރަކާތްތެރިވަމުން މިދަނީ. އެހެންނަމަވެސް ވެލެންސިއާގެ ކޯނަރަށް ފަހުގަ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާނީ. މާފުކުރާ، ނިއު ރޭޑިއަންޓުގެ ކޯނަރަށް ފަހުގަ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާނީ. ނިއުގެ ކޯނަރ އިލްޔާސް ނަގަނީ. އިލްޔާސް ނަގާލުމުން ސީދާ ކީޕަރ ހަސަން ރަމީޒަށް. އެހެންނަމަވެސް އޭނާ އަތުން ދެވަނަ ފަހަރަށް ބޯޅަ ދޫވި. އެހެންނަމަވެސް ބޯޅަ ވެއްޓުމުގެ ކުރިން ހަސަން ރަމީޒް ދެވަނަ ފަހަރަށް އެ ބޯޅަ ސޭވް ވެސް ކުރި. ދަރޭ، ކުރިން އަޅުގަނޑުމެން ފާހަގަކުރީ ތަށި މިލްކު ކުރުމުގެ ވާހަކަ. ދަރޭ ހަމަގައިމުވެސް ވިކްޓަރީ ސްޕޯޓްސް ކްލަބް ތަށި މިލްކު ކުރިއިރުގަ ވަރަށް ހަމަ އެ ޓީމްގެ އެންމެ މުހިންމު އެއް މެމްބަރު 2002 ވަނަ އަހަރު ވެސް އަދި އޭގެ ކުރިން ވެސް. މިއީ ކިހާ ފޯރިއެއް ނުވަތަ ކިހާ ޖޯޝެއް ކުރިމަތިވާ ކަމެއްބާ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ދެންނެވޭނެ މި ފުޓްބޯޅަ ކުޅުންތެރިޔަކަށް ލިބޭ ވަރަށް ބޮޑު ޝަރަފެކޭ މި ތައްޓެއް މިލްކު ކޮށްލުން މި އިނގޭތޯ. ދެން އަޅުގަނޑަށް ދެންނެވޭނީ ހަމަ މުޅި ޓީމަށް ވެސް މި ތައްޓެއް މިލްކު ކުރަން ލިބޭ ފުރުސަތެއްގަ މުޅި ޓީމަށް ވެސް އިތުރު ރޫހެއް ލިބިގެން ދާ ކަމެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ މި ތަށި މިލްކު ކުރުމަކީ. ދެން އަޅުގަނޑަށް އެކަން ތަޖުރިބާ ކުރެވޭ އެބަހުރި. އެއީ ވިކްޓަރީ ފުރަތަމަ ތަށި މިލްކު ކުރިއިރު އަޅުގަނޑު ކޫނިން، ދެވަނަ ފަހަރު ތަށި މިލްކު ކުރިއިރު އަޅުގަނޑު ހުރީ ކޯޗިން ސްޓާފުގަ. އެހެން އަޅުގަނޑަށް ދެންނެވޭނީ އަޅުގަނޑަށް ހަމަގައިމުވެސް ވަރަށް ބޮޑު އުފަލެއް ލިބިގެން ދިޔަ ކަމެކޭ އެއީ ތައްޓެއް މިލްކު ކޮށްލަން ލިބުން. އަދި ހާއްސަކޮށް ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ތަށި މިލްކު ކޮށްލަން ލިބުން އެއީ. އޭރުގަ ގާތްގަނޑަކަށް ހަމަ މަދުވެގެން 18، 19 ވަރަކަށް ތަށި ލިބޭނެ ތައްޓެއް މިލްކު ކޮށްފިއްޔާމު. އިނގޭތޯ؟ އެހެންނަމަވެސް މިރޭ ތަށި މިލްކުކޮށްގެން އެހާ ގިނަ އަދަދެއްގެ ތައްޓެއް ނުލިބިދާނެ. މިރޭ ލިބޭނީ އެންމެ ތައްޓެއް. އެކަމަކު އެއީ ވަރަށް މުހިއްމު ތައްޓަކަށް ވެގެން ދާނީ، ކޮންމެ ބަޔަކު މޮޅުވި ކަމުގަ ވިޔަސް. އެކަމަކު ނިއު މޮޅުވެގެން އެމީހުންނަށް ތަށި މިލްކު ކުރެވޭނީ. އިދްރީސް، އިދްރީސް ވެލެންސިއާ ކުޅުންތެރިން ފަރުހާދު މުޚްތާރަށް. ދެވަނަ ހާފް ފަށައިގެން ވެލެންސިއާ ތަންކޮޅެއް ބޮޑަށް ރަނގަޅަށް ކުޅެން މަސައްކަތް އެބަ ކުރޭ. ޚާއްޞަކޮށް އެމީހުންގެ މަސައްކަތުގެ ރޭޓް ކުރިއަށްވުރެ ރަނގަޅުވެފައިވާ ކަމަށް މިހާރު އެބަ ފާހަގަކޮށްލެވޭ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް. ވެލެންސިއާގެ ސްޓާޓިން އަޅުގަނޑަށް ދެންނެވޭނީ ފުރަތަމަ ހާފަށްވުރެން ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފައި މި ފައްޓާ މިއޮތީ. ދެން އެހެން ބުނި ކަމުގަ ވިޔަސް ހަމަ ނިއު ރޭޑިއަންޓް ވެސް ހަމަ ކުޅެމުން ގެންދާ ކުޅުން އަނެއް ގޯހެކޭ ނުދެންނެވޭނެ. އެކަމަކު ހަމަ ބޮޑަށް ހަމަ ބުރަވެވޭނެ މި ހާފުގަ ފެއްޓުމުގަ އަނެއް ވެލެންސިއާ ފުދޭވަރަކަށް ރަނގަޅަށް އެފަހަރު ނިއުގެ އަޝްފާގް ފަހަތުން ވެލެންސިއާގެ ޖޭމްސްއަށް ހަމަލާ ދިނުމާ ގުޅިގެން އަޝްފާގަށް ރީނދޫ ކާޑެއް. މެޗުގެ ފުރަތަމަ އަޝްފާގް ފަހަތުން ފައުލް ކުރި. އޭނަޔާ ރީނދޫ ކާޑެއް މިދެއްކީ. އަލީ އަޝްފާގް ނިއު ރޭޑިއަންޓްގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް. އަނެއްކޮޅުން ވެލެންސިއާގެ ވެސް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް ޖޭމްސް، އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ. ވެލެންސިއާގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ، ވެލެންސިއާގަ މިއަހަރުގެ ކާމިޔާބީގަ އެމީހުންގެ ބިދޭސީ ކުޅުންތެރިންގެ ދައުރު ވަރަށް މުހިއްމު. އެހެންނަމަވެސް މިރޭ ތަންކޮޅެއް ދަށްކޮށް މި ފާހަގަކުރެވެނީ. ފަހު ހާފުގަ އެކަން ރަނގަޅު ވެދާނެ ކަމުގެ އެއްވެސް ނިޝާނެއް އަދި މިހާތަނަށް ފެނިފައިވޭބާ ލަރޭ؟ އަދި އެހާ ބޮޑަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެކަމަކު ހަމަގައިމުވެސް ވެލެންސިއާގެ ފެއްޓުން ފުރަތަމަ ހާފަށްވުރެ މާބޮޑުތަން ރަނގަޅުވެގެން ދިޔަކަން ފާހަގަކުރެވޭ. ދެން މިއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ތިބުނުވިހެން އަނެއް ވެލެންސިއާގެ ހަމަ މި ފަހަކަށް އައިސް ހަމަ މި ބިދޭސީ ކުޅުންތެރިންނަށް ދެންނެވޭނެ ބޮޑަށް ހަމަ މި ބުރަވެފަ މި އޮންނަނީ. މިރޭ ހަމަ އަނެއް އެމީހުންގެ ޕަރފޯމަންސް އެހާ ރަނގަޅެއް ނޫނޭ އަޅުގަނޑަށް ދެންނެވޭނެ އަދި. ވެލެންސިއާގެ ބިދޭސީ ތިން ކުޅުންތެރިން، އެންމެ ކުރިން ފެލިކްސް ސަބޯގައި، މެދުތެރޭ މުހައްމަދު ވާހިދު އަދި އެންމެ ފަހަތުން ޖޭމްސް ޑިޒްރަމާ. މި ތިން ކުޅުންތެރިންނަކީ ވެލެންސިއާގެ ފުލް ސްޓްރެންތު ކަމުގަ ގަބޫލު ކުރަން ޖެހޭ. އެހެން ކުޅުންތެރިންނަށް ކުރެވޭ ބޭއިންސާފެއް ނޫން މީކީ. ފަރުހާދު. ތަންކޮޅެއް ބޮޑަށް ވެލެންސިއާ މެދުތެރޭގަ ކުޅެގަންނަ މަސައްކަތް އެބަ ކުރޭ. މިފަހަރު އާޒިމަށް ރަނގަޅު ބޯޅައެއް. އަދިވެސް އާޒިމް. އާޒިމް މިހިސާބުން ފޮނުވާލައިފިއްޔާ ރަނގަޅުވާނެ. ނަމަވެސް އޭނަ ފުރުސަތު ގެއްލިފަ އޮތީ ސޮބާ. ސޮބާ ބޯޅަ ހޯދިފަހުން އާޒިމް އޭނަ ފައުލް ކުރީ. ނިއުގެ ސޮބާހް މުހައްމަދު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކްލަބް އީގަލްސުން. އޭގެ ފަހުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން އަދި ކްލަބް ވެލެންސިއާއިން ވެސް އެއް ސީޒަންގަ ފެނުމަށްފަހުގަ އޭނަ މިހާރު ފެންނަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުން. މުހައްމަދު ޖަމީލް ބަހާދުރު އޭދަފުއްޓަށް ނިސްބަތްވަނީ. އެންމެ ފުރަތަމަ ފާހަގަކުރެވުނީ ހުއްރިޔާ ސްޕޯޓްސް ކްލަބުން. އޭގެ ފަހުން ނިއު ރޭޑިއަންޓާ އަދި އައިއެފްސީއަށް ވެސް އޭނަ ކުޅެފަވޭ. އިލްޔާސް އިބްރާހިމް ދެ ސީޒަނެއްގަ ނުކުޅެހުރުމަށްފަހުގަ މި ސީޒަންގަ ވަރަށް މޮޅު ކުޅުމެއް ދައްކަމުން އެބަދޭ. އެހެންނަމަވެސް މިފަހަރު އިލްޔާސް ނައްޓާލަން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރިކޮށްލި ފަރުހާދު ފައުލް ކުރި. ފަރުހާދަކީ ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. އޭނަގެ ފުރަތަމަ ސީޒަން މި. ލާމަތޮޅު ގަމަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް ފަރުހާދަކީ. އާދެ، މި ފަރުހާދަކީ މި ލާމަތޮޅު ހިތަދުއަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް. އަޅުގަނޑަށް ދެންނެވޭނީ ފުދޭވަރަކަށް ޅަ ކުޅުންތެރިއެކޭ. އެކަމަކު އަނެއް މުސްތަޤްބަލް އޮތް ކުޅުންތެރިއެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. ނިއުގެ ޖެހުން އަސަދު ފޮނުވާލަނީ. އަސަދު ސީދާ ގޯލަށް ފޮނުވާލީ. ހަސަން ރަމީޒް ވަރަށް ހުޝިޔާރު މިފަހަރު. ހުރަސް ދަނޑީގަ ވެސް ޖެހިފަ ކަހަލަ ގޮތަކަށް ބޯޅަ ދެންމެ ބޭރަށް އައީ. ހަބީބް، އިލްޔާސް، އާމިލް ބޯޅަ ބޭރުކުރި. އެހެންނަމަވެސް ބޯޅަ ބޭރުވާ ގޮތެއް ނުވި. ފަރުހާދު، ހަބީބް، ހަބީބަށް ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނު. ވެލެންސިއާގެ ކޮއްޓުން ތަންކޮޅެއް ގިނައޭ ދަންނަވަން ޖެހެނީ ބައެއް ފަހަރަށް. ޖަމީލްގެ ނައްޓާފަ ދެން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންނަށް ގޯލް ކުރިމައްޗަށް ހުރަސް ނަގާދޭ ވަރު ނުވި. ފަހަތުގަ ހުއްޓިގެން ތިބުމުގެ ބަދަލުގަ ވެލެންސިއާ ތަންކޮޅެއް ބޮޑަށް އޯޕަން ގޭމެއް މިހާފުގަ ކުޅެ މަސައްކަތް ކުރާ ކަހަލަ ވިސްނުމެއް ގެންގުޅޭ ކަމަށް ވަރަށް ބޮޑަށް އެބަ ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް ގޯލަށް ދޭ ހަމަލަތަކަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓް ބޮޑަށް ރަނގަޅީ. ފެލިކްސް، ފެލިކްސް ކައިރީގަ ސޮބާ. އަދިވެސް ފެލިކްސް. ފެލިކްސް މުޚްތާރަށް. ފެލިކްސް ކުޅެގަންނަ މަސައްކަތް ކޮށްފި ކަމަށް ވަނީ ވިއްޔާމު، އޭނަ ކުޅެގަނެފި ކަމަށް ވަނީ ވިއްޔާމު ނިއު ރޭޑިއަންޓަށް އުނދަގޫވާނެ. މިފަހަރު މުޚްތާރު ބޯޅަ ހިފަން ދާގޮޅުން އެތެރޭގަ އޭނަ އާދަމް ޝަރީފް ކޮށްޕާލި. ވެލެންސިއާގެ މުޚްތާރު ނަސީރު، ވަރަށް މުހިންމު ކުޅުންތެރިން. އާދަމް ޝަރީފް، އިލްޔާސް، އަޝްފާގަށް. އަޝްފާގް ވަރަށް ރަނގަޅު ބޯޅައެއް، އަޝްފާގަށް ނަގައިދިނުން ވެސް އެހާމެ ރަނގަޅު. އެހެންނަމަވެސް ފަރުހާދު މިފަހަރު ދިފާއު ކުރީ. ދެން މި ހަމަ ފަޅި ސިކުންތެއް ވެސް ލަސްވިނަމަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންނަށް ގޯލް ޖަހަން މުޅިން ހުސްކޮށް ގޯލް ލިބޭނެ. ހަބީބް. ވެލެންސިއާއަށް ހަމަ ހުއްޓިގެން ތިބެވެނީއޭ ދަންނަވަން ޖެހެނީ ހަމަ. ގިނަ ކުޅުންތެރިންތައް ހުއްޓިގެން މި ތިބެނީ. ޝާފިއު. އާޒިމް ހުސެން. މުހައްމަދު ފަރުހާދު އަލީ. ނުވަތަ ފުޓްބޯޅަ ދަނޑުގަ ބޮޑަށް މަޝްހޫރު ވަނީ ކޯލޯ ޓޯރޭގެ ނަމުން. ވެލެންސިއާގެ އިނގިރޭސި ކޯޗް ޑޭވިޑް ބޫތް ޚާއްޞަކޮށް ފެލިކްސްއަށް ގިނަ ބޯޅަތަކެއް ކުޅެން އެބަ އިރުޝާދު ދޭ. މުޚްތާރު. މުޚްތާރު ނަގައިދިން ބޯޅަ ފެލިކްސް ބޮލުން ޖެހި. ކީޕަރު ސަދުން. ސަދުން ބޯޅަ ހިފި ފަހުން އާޒިމް ހުސެން އޭނަގެ ގައިގަ އަތްލުމާ ގުޅިގެން އެ ހިސާބުން ޖެހުން ނިއު ރޭޑިއަންޓަށް ދިނީ. އިދްރީސް. އިދްރީސްއަކީ ޔޫގެންޑާގެ ކުޅުންތެރިއެއް. އަޝްފާގަށް. ނިއު ރޭޑިއަންޓް މި ހާފުގަ ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ ތުރޫ ޕާސް ދީގެން ކުޅެގަނެވޭތޯ. ކިހާ ނުރައްކަލެއް ކުރިމަތިވެދާނެބާ ލަރޭ އެގޮތަށް މަސައްކަތް ކޮށްފިއްޔާ؟ ހަގީގަތުގަ އެ ތުރޫ ޕާސްތައް އެގޮތަށް ދޭން ފަށާފި ކަމަށް ވެއްޖިއްޔާމު އަޝްފާގްމެން އިދްރީސްމެން ހަމަ އަޅުގަނޑަށް ދެންނެވޭނެ ހަމަ ވަރަށް ބޮޑަށް ނުރައްކާ ކުރާނެ. އަޅުގަނޑަށް ހީވަނީ ކޯޗް ވަރަށް ބޮޑަށް ވިސްނާފަ ކަންނޭނގެ ފަހު ހާފުގަ އެ ބަދަލު ގެނެސްގެން އެ ކުޅެނީ. އާދަމް ޝަރީފް މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރުވި. ޖޭމްސް ތިސިރަމަ. ތަންކޮޅެއް ފަރުވާ ކުޑައޭ ދަންނަވަން ޖެހެނީ. މުޚްތާރު، މުޚްތާރު މިފަހަރު ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. މިރޭގެ ފައިނަލް މެޗަކީ މި ދެ ޓީމަށް މުހިއްމުވުމުގެ އިތުރަށް ވަކިވަކި ކުޅުންތެރިންތަކަކަށް ވެސް ވަރަށް މުހިއްމު ފައިނަލެއް. މިސާލަކަށް އޭގެ ތެރެއިން އެއް ކުޅުންތެރިޔަކީ ނިއުގެ ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީ. އަޝްފާގް. އަޝްފާގް ކައިރީގަ ފަރުހާދު. ފަރުހާދު ފައިގަ ކޯނަރަކަށް ދިޔައީ. އަދްމިން އަދި ވިސްނާލަން ޖެހޭ ނިއު ރޭޑިއަންޓުގެ އަޅުގަނޑު އަނެއް ފުރަތަމަ ހާފުގައި ދެންނެވިހެން އެޓޭކިންގ އަނެއް ހަމަ ކުރިއަށް މީހުން ގިނަކޮށްލާލެއް މަދޭ އަޅުގަނޑަށް ދެންނެވޭނެ. އެ ދެންމެ އަޝްފާގަށް ބޯޅަ ލިބުނީމަ އަޝްފާގު ލަސްކޮށްލަން މަޖުބޫރުވީ ކުރީގަ ނެތް ގޯލް ޖަހާނެ ކުޅުންތެރިއެއް. އެ ކަންތައްތައް އެބަޖެހޭ ވަރަށް ބޮޑަށް ރަނގަޅުކޮށްލަން. ދެން ހަމަ މިއާ އެކީގަ ވެލެންސިއާއިން އެބަޖެހޭ މި ޓޫ ކިލޯމެން ލައްވާ ކުޅުވަނީ ކަމަށް ވެއްޖިއްޔާމު ޓޫ ކިލޯމެންނަށް ތިރިން ބޯޅަތައް ކުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އާދަމް ޝަރީފް ސީދާ ގޯލަށް ފޮނުވާލަން މަސައްކަތް ކުރީ މިފަހަރު ހަބީބް ފައިގަ ޖެހިފަ ކޯނަރަކަށް ދިޔައީ. ވެލެންސިއާ ކުޅުންތެރިންގެ ކޮންސެންޓްރޭޝަން މިވަރުގެ ފައިނަލް މެޗަކަށް ނުކުންނައިރުގަ ހުންނަންވާ ވަރަށް ނެތޭ އަޅުގަނޑު ދަންނަވާނީ. ޝިފާން ބޮލުން ޖެހި ބޯޅަ ޓީމްގެ އެހެން ކުޅުންތެރިޔަކަށް ލިބޭ ވަރު ނުވި. ވެލެންސިއާގެ އެންމެ ކުރީގަ ހަރަކާތްތެރިވަނީ އާޒިމް ހުސެން އެކަނި. އެހެންނަމަވެސް އޭނާ އެ ބޯޅަ ލިބޭ ވަރު ނުވި. އަދި އެކަނި މަސައްކަތް ކުރަން ޖެހުމުގެ ސަބަބުން އެންމެ އެކަދޭ ގޮތުގައި އޭނައަށް މަސައްކަތް ކުރަން ދަތިވެސް ވިކަން ފާހަގަކުރެވުނު. އަޝްފާގް. އަޝްފާގް ސީދާ ގޯލަށް ފޮނުވާލީ. އެންވެސް ބޮޑަށް ހުރަސް ނަގައިދިނުމުގެ މަގްސަދުގައި އޭނަ ބޯޅަ ފޮނުވާލީ. ހަބީބް ތަންކޮޅެއް ލޮނުމަޑުކޮށް ހަބީބް މި ހުންނަނީ. އޭނާ އަތުން ޖެހިޖެހިގެން ތިންވަނަ ޕާސް މިސްވެގެން އެދިޔައީ. އިދްރީސް ވަރަށް ރީތި ޕާހެއް ޝަމްވީލަށް، އެހެންނަމަވެސް ތަންކޮޅެއް ބާރުވީ ދެންމެ. އާޒިމް. ޝާފިއު. އަނެއްކާވެސް އާޒިމަށް. މުޚްތާރަށް ކުޅެފިއްޔާ ރަނގަޅުވާނެ. އާޒިމް ތަންކޮޅެއް ލަސްވެއްޖެ ދެންމެ. އެހެންނަމަވެސް މި ފަހަރު އާޒިމް ފައުލް ކުރީ ނިއުގެ އަސަދު އަބްދުލް ޣަނީއަށް. އޭނަ ރީނދޫ ކާޑެއް. އާޒިމް ހުސެން އެންޑީ. އޭނައަކީ މި ސީޒަނުގެ ޓޮޕް ސްކޯރާއެއް ވެސް މެ. މިހާތަނަށް މި ސީޒަނުގަ ހަ ގޯލު އޭނަ ކާމިޔާބުކޮށްދީފައި ވެލެންސިއާއަށް. އާޒިމް ހުސެނަކީ އެންމެ ފުރަތަމަ އެންއެލްޑީން ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. އެއީ ލަރޭގެ ކޯޗުކަމުގެ ދަށުގަ. އަދި އެއަށްފަހުގަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުންނާ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުން ވެސް އޭނަ ފާހަގަކުރެވުނު. އެއަށްފަހުގަ މިދިޔަ އަހަރު އޭނަ ވެލެންސިއާއަށް ބަދަލުވި. އާޒިމް ހުސެނަކީ އޭނަގެ ސްޕީޑް ބޭނުންކުރާ ކުޅުންތެރިއެއް. ނިންމާލުން އޭނަ ރަނގަޅުވާނީ ސްޕީޑާ އެކީގަ ނިންމާލަން އޭނައަށް ލިބިއްޖެ ކަމަށް ވަނިއްޔާމު ވަރަށް ރަނގަޅަށް ނިންމާލާނެ. އެހެން އަސްލުގަ ރަނގަޅުވާނެ. އާޒިމަށް ހަމަ ސްޕޭސެއް ލިބިފަ، ދުވެލާނެ ތަންކޮޅެއް ލިބިފަ އޮވެއްޖިޔާމު ހަމަ ވަރަށް ބާރަށް ބޯޅައިގަ ޖަހާވެސް ކުޅުންތެރިއެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އަނެއްކޮޅުން ކުރިން އަޅުގަނޑު ފާހަގަކުރިން އަސަދަށް މިރޭގެ ފައިނަލަކީ ވަރަށް މުހިއްމު ފައިނަލެކޭ. އޭނައަކީ 1998 ވަނަ އަހަރު ކަޕް ވިނާސް ކަޕް ވެލެންސިއާ މިލްކު ކުރިއިރުގަ އެ ޓީމްގަ ހިމެނުނު ކުޅުންތެރިއެއް. އެހެންކަމުން ދެވަނަ ފަހަރަށް ތައްޓެއް މިލްކު ކުރުމުގެ ޝަރަފް ހޯދި މަދު ކުޅުންތެރިންގެ ލިސްޓުގަ ހިމެނުމަށް އަސަދު ކުރަމުންދާ މަސައްކަތް މިރޭ އެތައް ގުނައަކަށް އިތުރުވެގެން ދާނެ ކަމަށް ގަބޫލުކުރެވޭ. ހާއްސަކޮށް މެޗުގެ ބާކީ މި ވަގުތުކޮޅުގެ ތެރޭގަވެސް ރާއްޖޭގަ ތައްޓެއް މިލްކު ކުރި ދެ ޓީމެއްގަ ހިމެނުނު ތިބީ ވަރަށް މަދު ކުޅުންތެރިންނެއް. ގާތްގަނޑަކަށް އިނގިލި ކުރިން ގުނާލެވޭ ހައެއްކަ ކުޅުންތެރިން މިތިބީ. އިދްރީސް ބޮލުން ޖެހި ބޯޅަ ފަހަރު ގޯލް ތެރެއަށް ވަދެގެން ނިއު ރޭޑިއަންޓް ޓީމުގެ ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. ވެލެންސިއާ ނުވިސްނާ ތިއްބާ، ވެލެންސިއާ ކުޅުންތެރިން ހުއްޓިފަ ތިއްބާ މި ގޯލް މި ކާމިޔާބު ކުރީ. މުޅިން ހުސްކޮށް އިދްރީސަށް އެ ބޯޅަ ލިބުނީ. އޭނަ ބަލާލާފަ ގޯލް ތެރެއަށް ފޮނުވާލީ. ކީޕަރ ހަސަން ރަމީޒު ވެސް ގޯލް ދޫކޮށްފަ ކުރިއަށް ނުކުތް ވަގުތު އިދްރީސް ބޮލުން ގޯލް ތެރެއަށް ފޮނުވާލީ. މިހާރު ނަތީޖާއަކީ ނިއު ރޭޑިއަންޓް 1، ވެލެންސިއާއަކަށް ލަނޑެއް ނުޖެހޭ. ބޮޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ވެލެންސިއާ ކުޅުންތެރިން ނިންމައިގެން ތިބީ ބަދަލު ރެފްރީ ކުޅުންތެރިޔާ ބަދަލުކުރަން ބޯޑު ދެއްކުމާ ގުޅިގެން އެކަމަށް ރެފްރީ ފުރުސަތު ދޭނެ ކަމަށް. އެހެންނަމަވެސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ކުޅުނީ އެ ބޯޅަ. އެވަގުތު ވެލެންސިއާ ކުޅުންތެރިން ހުއްޓިގެން ތިބީ. އޭގެ ފައިދާ ނަގާ ނިއު ރޭޑިއަންޓް މި ގޯލް މި ކާމިޔާބު ކުރީ. ވެލެންސިއާ ޓީމުން ފަރުހާދު މި ފޭބީ، އޭނަގެ ބަދަލުގަ ޖަމްޝީދު ކުޅެން މި ނުކުތީ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރިންތަ ފުރަތަމަ ހާފުގައި އެ ހުރަސްތައް ކުރަނީ ކަމަށް ވެއްޖިއްޔާމު ހަމަ ނުރައްކާވާނެ. އަޅުގަނޑު ހަމަ ދެންނެވިންތަ ދެއްތޯ އަނެއް ޓިމޯ އެ ހުރީ ނުބައި ޕޮޒިޝަނެއްގައި ކޮންމެ ފަހަރަކު ވެސް ނުކުންނަނީ ހުރަހަށް. އެ ގޯލް ޖެހިއިރުގަ ޓިމޯއަށް ހުރެވުނީ ވެސް ނުބައި ތަނެއްގަ. އަނެއްކާ ދެ ޑިފެންޑަރު ދޭތެރެއިން ބޮލުން ޖެހި އޭތި ވަރަށް މޮޅަށް އަނެއް ހުރަސް ވެސް ކޮށްފައިނީ ވަރަށް ރަނގަޅަށް. އަނެއް އިދުރީސް އޭތި ގޯލަށް ޖެހިލެވޭ ހަމަ އަޅުގަނޑަށް ދެންނެވޭނެ ހަމަ ވަރަށް މޮޅަށޭ ގޯލަށް ޖަހާލާފައިނީ. މެޗުން މޮޅުވުމަށްޓަކާ ވެލެންސިއާ ކުރަންޖެހޭ މަސައްކަތް ދެގުނައަށް އިތުރު ކުރަން ޖެހިފައި މިވަނީ. ޖަމްޝީދު. އަޝްފާގް. ވަރަށް ރަނގަޅު ފުރުސަތެއް އަޝްފާގް. އެހެންނަމަވެސް ޖަމްޝީދު ފަހަތުން ބޯޅަ ހޯދީ. ފަރްހާދު އެންމެ ކުރިން އާޒިމަށް ކުޅެވޭތޯ މަސައްކަތް ކުރީ. އަސަދު. ޖޭމްސް ޑިސިރަމާ މިފަހަރު އޭނަ ބޮލުން ޖަހާ ގޯލް ތެރޭގަ އަޝްފާގް ފައުލް ކުރީ. ވެލެންސިއާގެ ކޮންސެންޓްރޭޝަން ވަރަށް ދަށްވެއްޖެ އަޅުގަނޑު ދަންނަވާނީ. ލަރޭ މިހިސާބުން ގޭމު ނިންމާލެވިދާނެ ކަމަށް ނުވަތަ މިހިސާބުން ކުޅުންތެރިންގެ އެޓިޓިއުޑަށް ކޮންކަހަލަ ބަދަލުތަކެއް އަތުވެދާނެބާ؟ ދެން ހަގީގަތުގަ އަޅުގަނޑަށް ދެންނެވޭނީ ވެލެންސިއާ މިހާރު ވެސް ވެލެންސިއާ ނިންމައިފިޔޭ އެމީހުންނަށް ގޭމު ގެއްލުނީ ކަމަށް. އަދި ހަމަ ބޮޑު ބައެއް އެބައި ހަމަ ކުރިއަށް. ދެންމެ އެ ބޯޅަ ދިންއިރުގައި އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަމަ އަނެއް އެއްވެސް ފަރުވާލެއް ނެތި އެ ބޯޅަ ދިނީ. އިދްރީސް. ވެލެންސިއާ ވަރަށް ބޮޑަށް އެޓޭކަށް އެބަ ވިސްނާ. އަޝްފާގް. އަދިވެސް އަޝްފާގް. އިލްޔާސް ތެރެ ހުސްކޮށް މިހިރީ. އިލްޔާސް ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން ނިއު ރޭޑިއަންޓް ޓީމުގެ ދެވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. އެހެންނަމަވެސް އޮފްސައިޑް. ގާތްގަނޑަކަށް މުޅިން ކަހަލަ ގޮތަކަށް ހަމަ މުޅި ދަނޑު ކަހަލަ ގޮތަކަށް އުތުރި އަރައިގެން ވަގުތުކޮޅެއް. ދެންމެ އަޅުގަނޑަށް ފެނިގެން ދިޔައީ އިލްޔާސް އެ ބޯޅަ ފޮނުވާލީ އޮފްސައިޑްގަ ހުރެތޯ ނުވަތަ އޮންސައިޑްގަ ހުރެތޯ އެއީ ލައިންސްމަން ނިންމަން ޖެހޭ ކަމެއް. ކީޕަރ ހަސަން ރަމީޒްގެ ބޯމަތިން ދިޔައީ. ވެލެންސިއާގެ ކޮންސެންޓްރޭޝަން އަނެއްކާވެސް އިތުރު ބުރަދަނެއް ނުވަތަ އެމީހުން އިތުރު ކަންތައްތަކެއް ތަހައްމަލް ކުރަން ޖެހޭ ކަހަލަ ވަގުތުކޮޅެއް އަނެއްކާވެސް ކުރިމަތިވެގެން މިދިޔައީ. އަސްލުގަ ގޯލެއް ޖަހައިގެން އަނެއް އެ ފައްޓާ ދަނޑިވަޅަކީ އެ ހަގީގަތުގަ އަޅުގަނޑަށް ދެންނެވޭނީ ވަރަށް މުހިއްމު ވަގުތުކޮޅެކޭ އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް އަނެއް ނިއުރޭޑިއަންޓު ގޯލެއް ޖަހައިފި ކަމަށް ވެއްޖިއްޔާމު ނިއުރޭޑިއަންޓް އެ އުފާ ފާޅުކުރަން އެ ދާ ވަގުތުކޮޅަކީ ވެސް އަޅުގަނޑު ދެންނެވޭނެ ހަމަ ވަރަށް ބޮޑަށް ވަރުބަލިވެގެން ދާނެ ވަގުތުކޮޅެކޭ. އެ ދަނޑިވަޅުގަ ވެލެންސިއާ ތަންކޮޅެއް ސީރިއަސްކޮށް ފައްޓާފިއްޔާމު ހަމަ ރަނގަޅުވާނެ. އަނެއްކޮޅުން ނިއުގެ އަލީ އަޝްފާގަށް ވެލެންސިއާގެ ދެ ކުޅުންތެރިން ޖަމްޝީދް އަދި އަޝްފާގް ދެން ކުރި ޓެކުލާ ގުޅިގެން އޭނަޔަށް ފަރުވާ ދިނުމަށްޓަކާ ދަނޑު ބޭރަށް މި ނެރެނީ. ދެ ކުޅުންތެރިން ވެސް އޭނަގެ ފަޔަށް އެޓޭކް ކޮށްފަވަނީ. ދެން ހަގީގަތުގަ މީގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން ވެލެންސިއާއިން ގެނައި ފުރަތަމަ ބަދަލު އިނގޭތޯ. އެ ބަދަލު އެ ރަނގަޅު ބަދަލަކަށެއް ހަމަގައިމުވެސް ނުވިޔޭ އަޅުގަނޑު ދެންނެވޭނީ. އެ ވޯކްއައުޓެއް ނުކުރިޔޭ. މިހާރު އެ ފުރަތަމަ ހާފްގެ ކުރި ބަދަލު އަނެއްކާވެސް އެ ބަދަލު ކުރަން އެ ޖެހެނީ ހަބީއަށް ނުކުޅެވިގެން. އެހެން އަޅުގަނޑަށް މި ދެންނެވެނީ ހަމަ އެއީ ރަނގަޅު ބަދަލެއް ނޫނޭ އޭރުގަ ވެސް އެ ކުރީކީ. ހަބީބުގެ ބަދަލުގަ އެހެން ހަބީބެއް ކުޅެން މި ނުކުތީ. އެހެންނަމަވެސް ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް މިހާރު ކުޅެން މި ނުކުތް ހުސެން ހަބީބް. އޭނައަކީ ކުރިން މީމު އަތޮޅު މުލަކު ޓީމުން ފާހަގަކުރުމަށްފަހުގަ ވިކްޓްރީ އަދި މިހާރު ވެލެންސިއާއިން އޭނަ މި ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް ހަބީބަކީ މި ސީޒަންގެ ވެލެންސިއާގެ ސްޓާޓިން 11ގަ މަސައްކަތް ކުރާ ކުޅުންތެރިއެއް ނޫން. ސަބްސްޓިޓިއުޓް ކުޅުންތެރިއެއް ގޮތުގަ އޭނަ ބޮޑަށް ބޭނުން ކުރަނީ ކޯޗް. މުޚްތާރް. އަދިވެސް މުޚްތާރް ވަރަށް ރީއްޗަށް ނައްޓާލި. އަދިވެސް މުޚްތާރް. ވެލެންސިއާގެ ފަރާތުން ޝާފިއު މުޚްތާރަށް. މުޚްތާރު، މުޚްތާރު ކޮއްޕާލި ކަމަށް ވެލެންސިއާގެ ސަޕޯޓަރުން ވަރަށް ބޮޑަށް މައްސަލަ ޖެއްސި. އެހެންނަމަވެސް ދެންމެ ރެފްރީގެ ޑިސިޝަން އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބަރާބަރޭ. ތައްޓެއް މިލްކު ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް އެއީ ހިންމަތާއެކު މަސައްކަތްކޮށްފި ބަޔަކަށް ކުރެވިދާނެ ކަމެއް. މުޚްތާރު އިލްޔާސް ބޯޅަ ހިފަން ދާން ތެރޭގަ ޝާފިއު އޭނަ ފައުލް ކުރި. ޝާފިއު ތަންކޮޅެއް ބޮޑަށް ވަރުބަލިވެފަ ހުންނަކަން ފާހަގަކޮށްލެވޭ. އަދި ކޮންމެސް ވަރަކަށް އޭނަ އިންޖަރީ ވެފަ ހުރެ ކުޅޭކަން ވެސް ބައެއް ދަނޑިވަޅުތަކުގަ އެބަ ފާހަގަކުރެވޭ. މެޗުން ހާއްސަކޮށް ކުރި ލިބިފަ އޮތުމާ ގުޅިގެން ވެލެންސިއާގެ ހުރިހާ ކުޅުންތެރިން، ނިއުރޭޑިއަންޓަށް ކުރި ލިބިފަ އޮތުމާ ގުޅިގެން ވެލެންސިއާގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް މި ތިބެނީ ހަމަ ނެގި މަޑުވެފަ މި ތިބެނީ. ވެލެންސިއާ މުޅިން ކަހަލަ ގޮތަކަށް ހުއްޓިފައި އަޅުގަނޑު ދަންނަވާނީ މި ތިބީ. އޭގެ ބަދަލުގަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން މިވަގުތު އެމީހުން ލަސްކުރަން ވެސް މަސައްކަތް ކުރާނެ. މެޗް އަޝްފާގު މިހާރު ޑްރިބްލް އެ ކުރަނީ. އެކަން ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަން އޮތީ. ލަސްކުރަން ނިއުރޭޑިއަންޓަށް ހެދެން އޮތް ހުރިހާ ގޮތްތަކެއް އެމީހުން ހަދާނެ. އެއީ ފުޓުބޯޅައިގެ ހަމަ ބަދަލުވުމެއް ނެތް ނިންމުމެއް. އަޝްފާގް. އިލްޔާސް. އާޒިމް ހުސެން ވަރަށް މަސައްކަތުން ދެންމެ އޭނަ ބޯޅަ ލިބިގަތީ. އެހެންނަމަވެސް އެތަނުގަ ބޯޅައަށް ފައިޓް ކުރާނެ ވެލެންސިއާގެ އިތުރު ކުޅުންތެރިޔަކު ނެތުމުގެ ސަބަބުން ދެންމެ އާޒިމަށް ބޯޅަ ރަނގަޅަށް ލިބި ނުގަނެވުނީ. ނިއުރޭޑިއަންޓުގެ ލަނޑަށް ފަހުގަ ދަނޑަށް ވަދެ ތިބި ސަޕޯޓަރުންނަށް ބަލާއިރުގަ ނިއުގެ ސަޕޯޓަރުން ފިޔަވާ އެހެން އެންމެން ކަހަލަ ގޮތަކަށް މިހާރު މިތިބީ ގާތްގަނޑަކަށް ހަމަ ހިމޭނުން. ވެލެންސިއާގެ ފަހަތުން ޖަމީލް. ނިއުގެ އެއްލުން އާދަމް ޝަރީފް އެއްލަނީ. ގޭމް ވަރަށް ބޮޑަށް ލަސްވެއްޖެ. ހާއްސަކޮށް ކުޅުން މުޅިން ބަދަލުވެއްޖެ. މުޅި ގޭމުގެ އޮއިވަރަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަތުވެއްޖެ. ކުރިން ހީ ނުކުރާ ކަހަލަ ބަދަލުތަކެއް މިހާރު އައިސް ވަނީ. ވެލެންސިއާއަށް ކުޅެގަތުމުގެ ފުރުސަތެއް ނުލިބޭ. އޭގެ ބަދަލުގަ ނިއު ރޭޑިއަންޓް މުޅިން މި ކުޅެނީ. އެހެންނަމަވެސް އެމީހުންގެ ގޭމް ވަރަށް ސްލޯ ވެފަ ވަނީ. ޖަމީލް އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ އެންމެ ކުރިން ފެލިކްސްއަށް. އެހެންނަމަވެސް ސޮބާ މިފަހަރުވެސް ބޯޅަ ދިފާއު ކުރި. ސޮބާއަށް އަނިޔާވެސް ވެއްޖެ ދެންމެ ފެލިކްސް އަތުން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ސޮބާ ވެއްޓުނުއިރުގަ އޭނަގެ ބޮލުގެ ފުއްކިބަ ބޮލުގަ ޖެހިފަ ވަނީ. މާފުކުރައްވާ، ބިމުގަ ޖެހިފަ ވަނީ. ފުދޭވަރަކަށް ބާރަށް އޭނަ ވެއްޓުނީ. އެހެންވުމުގެ ސަބަބުން ދެންމެ އަނިޔާވި. ރާއްޖޭގެ ފުޓްބޯޅައަށް 60 އަހަރު ފުރުން ނުވަތަ 60 އަހަރު މިއަހަރު ފުރޭ އިރުގަ ފާހަގަކޮށްލަން ޖެހޭ މިހާތަނަށް ހަތަރު ޓީމަކުން، ތިން ޓީމަކުން ހަތަރު ފަހަރެއް މަތިން ތަށި މިލްކުކޮށްފަ ވަނީ. 85ގެ ވިކްޓްރީ، 98ގެ ކަޕް ވިނާސް ކަޕް ވެލެންސިއާ، އޭގެ ފަހުން 98ގެ އެފްއޭ ކަޕް ވެލެންސިއާ، އެއަށްވުރެ ފަހުން ނިއު ރޭޑިއަންޓް، އަދި 2002 ވަނަ އަހަރު ވިކްޓްރީ ގައުމީ ތަށި ދެވަނަ ފަހަރަށް މިލްކު ކުރި. ފެލިކްސް ނަގާލީމަ އާދަމް ޝަރީފް ބޮލުން ކޯނަރަކަށް ބޭރުކުރި. ވެލެންސިއާގެ ކޯނަރު މުޚްތާރު ނަގާއިރުގަ ގާތްގަނޑަކަށް ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ކުރިއަށް މި އަރަނީ. މުޚްތާރު ނަގާދިން ބޯޅަ ޖަމީލަށް އޭނަ ނަގާދިނީ. އެހެންނަމަވެސް ޖަމީލަށް މާ ރަނގަޅަށް ތައްޔާރު ނުވެވި ހުއްޓާ މުޚްތާރު ނަގާދިނީ. މުޅިން ހުސްކޮށް ފެލިކްސް. ފެލިކްސް ފޮނުވާލި ބޯޅަ ބޭރަށް މި ދިޔައީ. ވަރަށް ރަނގަޅު ފުރުސަތެއް. ހަމަ ފެލިކްސް ފަދަ ކުޅުންތެރިޔަކަށް ނިންމާލެވެން ޖެހޭނެ ދެންމެ ދަންނަވަން ޖެހެނީ. ދަރޭ. ދެންމެ އަޅުގަނޑަށް ދެންނެވޭނެ އޭނަގެ އެ ކޮންޓްރޯލް ވެސް ހަމަ ވަރަށް ރަނގަޅު ތަނެއް އޭނަ ބޯޅަ ކޮންޓްރޯލް ކުރީ. އެހެންނަމަވެސް އަނެއް ސޮބާގެ ޑިފެންޑިންގެ ސަބަބުން އަޅުގަނޑަށް ދެންނެވޭނެ އޭނަ އެންމެ ފުރިހަމައިން އެ ބޯޅަ ނިންމާ ނުލެވުނީ. އަސަދް. މުޚްތާރު ނަސީރު. އެހެންނަމަވެސް އޭނަ ކައިރިން އެޑަމް ދެންމެވެސް ބޯޅަ ހޯދި. އިލްޔާސް. މިފަހަރު އިލްޔާސް ބޯޅަ ހިފައިގެން ދާން ތެރޭގަ ޖަމްޝީދް ފައުލް ކުރި. ކޮންމެސް ވަރަކަށް ދެފަރާތުގެ ބެންޗުން ވެސް ހޫނުވި ދަނޑިވަޅަކަށް މިވަގުތުކޮޅު މި ވެގެން މިދިޔައީ. ވެލެންސިއާގެ ޖަމްޝީދަށް ރީނދޫ ކާޑެއް. ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަ، ތަށި މިލްކު ވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ތާރީހުގެ ތެރެއަށް ވަދެގެން ދާނެ ދެ ކުޅުންތެރިޔަކު ނިއު ރޭޑިއަންޓުގެ އެބަތިބި. އެއީ އެމީހުންގެ ބަދަލު ގޯލްކީޕަރު އަސްލަމް އަބްދުއް ރަހީމް އަދި ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީ. މި ދެ ކުޅުންތެރިންނަކީ މީ މިހާތަނަށް ޓީމުތަކުން ތަށި މިލްކުކޮށްފަވާއިރުގަ އެ ޓީމުތަކުގަ ހިމެނިފަވާ ކުޅުންތެރިން. އަސްއަދު ހިމެނުނީ ވެލެންސިއާ ކަޕް ވިނާސް ކަޕް މިލްކު ކުރިއިރުގަ އެ ޓީމުގެ ބަދަލު ކުޅުންތެރިއެއްގެ ގޮތުގަ. އަނެއްކޮޅުން ނިއު ރޭޑިއަންޓް އެފްއޭ ކަޕް މިލްކު ކުރިއިރުގަ ގޯލް ބަލަހައްޓަދީފަވަނީ އަސްލަމް. ހަސަން ރަމީޒް. ސޮބާ މިފަހަރުވެސް ދިފާއުކުރި ބޯޅަ އަރިމަތިން ބޭރުވި. މިރޭގެ ފައިނަލަކީ އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ 20 ވަނަ ފައިނަލް. އެފްއޭ ކަޕް އެންމެ ފުރަތަމަ ފެށީ 1988 ވަނަ އަހަރު. މިފަހަރު ވެލެންސިއާ ގެއްލުން ގޯސްވުމުގެ ސަބަބުން ނިއު ރޭޑިއަންޓަށް އެ ލުން ލިބިފަވަނީ. ވެލެންސިއާ އަތުގަ އޮންނަ ބޯޅަ އެމީހުންނަށް މިސްކުރެވޭ ކަމަށް ވަނީ ވިއްޔާމު މިރޭގެ މެޗަކުން މޮޅެއް ނުވެވޭނެ. އެމީހުން އެތަނަށް އެކަމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑަށް ވެސް ހަމަ ތިބުނުވިހެން ފާހަގަކޮށްލެވޭ އިނގޭތޯ. ހަމަ އެހެން ރޭރެއާ ހިލާފަށް މިރޭ ހަމަ ވެލެންސިއާ ބޮޑަށް ބޮޑެތި އެއްޗެހިތަކެއް ޖަހައިގެން ކުޅެނީ. ނިއު ރޭޑިއަންޓު ކަހަލަ ފަހަތުގަ އެތިބަ ސޮބާހުމެން، އަސްއަދުމެން ކަހަލަ ކުޅުންތެރިން ތިއްބާ ބޮޑެތި އެއްޗެހި ޖަހައިފި ކަމަށް ވެއްޖިޔާމު އަޅުގަނޑަށް ހަމަ ބުނެވޭނެ ހަމަ އެއްޗެހި ވިން ކުރާނީ އަސްއަދުމެންނޭ އިނގޭތޯ. އޭގެ ބަދަލުގަ ތިރިން ކުޅެން ފަށާފިޔާމު މާ ރަނގަޅުވާނެ، މާ ބޮޑުތަން ވެސް ރަނގަޅުވާނެ. އަދި އެއްގޮތަކަށް ވެސް ހަމަ މެޗުގެ ބޮޑުބައި މިއޮތީ އުއްމީދު ކަނޑާލާފަ ދޫކޮށްލާވަރެއް ނުވޭ އަޅުގަނޑަށް ދެންނެވޭނެ. ފަހަރުވެސް ޖަމްޝީދު ކުރިއަށް ފޮނުވާލި ބޯޅައަށް މަސައްކަތް ކުރާނެ ކުޅުންތެރިޔަކު ނެތިގެން ވެލެންސިއާ ކުޅުންތެރިންނަށް ބޯޅަ ގެއްލުނީ. ޖަމްޝީދު ގުރައިދޫ ޓީމަށް މިދިޔަ އަހަރު ކުޅުނީ. އޭނައަކީ ބޮޑަށް ސްވީޕަރެއްގެ ރޯލް އަދާކުރާ ކުޅުންތެރިއެއް. މުޚްތާރު. ވެލެންސިއާ ޓީމު މުޚްތާރު ފުދޭވަރަކަށް ރަނގަޅަށް މަސައްކަތް އެބަ ކުރޭ. އެހެންނަމަވެސް މެދުތެރެއަށް ކުޅޭ ކުޅުންތެރިންނަށް އެންމެ އެދެވޭ ގޮތުގަ މަސައްކަތް ނުކުރެވޭ. ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ގާނާގެ ކުޅުންތެރިޔާ މުހައްމަދު ވާހިދު. ވާހިދު އަތުން ދެންމެވެސް ބޯޅަ ގެއްލުނީ. ވެލެންސިއާގެ ފަހަތުން ޖަމީލް. ފަރުހާދު. ހުސެން ހަބީބް. ފެލިކްސް. އަނެއްކާ ހަބީބަށް. އެފަހަރު އެހެންނަމަވެސް އާޒިމަށް ދިން ބޯޅަ އާޒިމް ނުވިސްނާ ހުރީ. ނިއުގެ ލަންކާ ކީޕަރު ސަދުން. އޭނަގެ އޭރިއާ ތެރޭގަ އޭނަ ލަސްކުރުމަށްޓަކާ މަސައްކަތް ކުރަނީ. ސަދުންނަކީ މިވަގުތު ނިއު ރޭޑިއަންޓުގަ ތިބި ކުޅުންތެރިންގެ ތެރެއިން ޓީމުގަ އެންމެ ގިނަ ދުވަސްވީ ކުޅުންތެރިޔާ. އަޅުގަނޑު މި ފާހަގަކުރީ ނިއު ރޭޑިއަންޓުގެ ފުރަތަމަ 11ގަ ތިބި ކުޅުންތެރިންގެ ތެރެއިން. ނިއުގެ ކުޅުންތެރިޔަކު މިހާރު ވެއްޓިފަ މިއޮތީ. މިރޭގެ ފައިނަލަކީ ކުރިންވެސް ފާހަގަކުރިހެން އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ 20 ވަނަ ފައިނަލް. 1988 ވަނަ އަހަރު ފެށި މި މުބާރާތުގެ ފުރަތަމަ ފައިނަލްގަ ވާދަކުރީ ކްލަބް ވެލެންސިއާއާ ނިއު ރޭޑިއަންޓް. އެފަހަރު ތަށި ހޯދީ ކްލަބް ވެލެންސިއާއިން. އެހެންނަމަވެސް މިހާތަނަށް އެފްއޭ ކަޕާ އެންމެ ރައްޓެހި ޓީމެއްގެ ގޮތުގަ ފާހަގަކުރެވިފަވަނީ ނިއު ރޭޑިއަންޓް. އެމީހުން ވަނީ 20 އަހަރުގެ ތާރީހުގަ ނުވަ ފަހަރު މަތިން ތަށި ހޯދާފަ. މިރޭގެ ފައިނަލް އެމީހުންނަށް ލިބިއްޖެކަމަށް ވަންޏާމު ދެވަނަ ފަހަރަށް އެމީހުންނަށް ތަށި މިލްކުވުމުގެ އިތުރަށް 10 ވަނަ ތަށި ވެސް ހާސިލް ކުރެވުނީ. އަދި އެމީހުންނަށް އެފްއޭ ކަޕް ގާތްގަނޑަކަށް އެފްއޭ ކަޕްގެ ދެބައިކުޅަ އެއްބައި އެމީހުންނަށް ލިބުނީއޭ ދަންނަވަން ޖެހެނީ. އެއީ 20 މުބާރާތް ބޭއްވިއިރުގަ 10 ތަށި ނިއު ރޭޑިއަންޓް ހޯދާނެތީވެ، ނުވަތަ އެމީހުންނަށް ލިބޭނެތީވެ. ވެލެންސިއާއާ މި މުބާރާތުގެ ތަށި ހޯދިފަވަނީ ހަތަރު ފަހަރެއްގެ މަތިން. އެއީ 1988އާ، 1995، އަދި 1991އާ 2004 ވަނަ އަހަރު. މުޚްތާރު. އަދިވެސް މުޚްތާރު މިފަހަރު މުޚްތާރު ނައްޓާލުމާއެކީގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އޭނަ ފައުލް ކުރީ. މީ ވަރަށް ރަނގަޅު ހިސާބެއް ވެލެންސިއާއާ ސްކޯ ކުރަން. އާންމުކޮށް ވެލެންސިއާގެ ޖެހުންތައް ފޮނުވާލާ ކުޅުންތެރިޔަކީ ވާހިދު. އެހެންނަމަވެސް މިރޭ އޭނަގެ ފަރާތުން އަޅުގަނޑުމެންނަކަށް ޖެހުމެއް ނުފެނޭ. އެހެންނަމަވެސް މިފަހަރުގެ ބޯޅަ މި ފޮނުވާލަނީ ވާހިދު. އެކަމު މިހާރު އަނެއްކާވެސް ފޮނުވާލާ ކުޅުންތެރިޔާ ބަދަލު ކުރީ. ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވާހިދަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔަކަށް ވާތީވެ، ބޮލުން ޖެހުމުގެ ބޭނުމުގަ ވާހިދު އޭރިއާ ތެރެއަށް މިލީ. ވެލެންސިއާގެ ޖެހުމުން މުޚްތާރު ފޮނުވާލަނީ. އޭނައަށް އެހީވާނީ ފަރުހާދު. މުޚްތާރު ނަގާދިން ބޯޅަ ވާހިދު ބޮލުން ޖެހި، އެހެންނަމަވެސް މާ މަތިން ފޮނުވާލެވުނީ. ވެލެންސިއާގެ އެންމެ ކުރިއަށް ކުޅޭ ކުޅުންތެރިޔާ ފެލިކްސް އަބޯގައި އަދި ނިއުގެ ޑިފެންޑަރ ސޮބާހް މުހައްމަދު، މި ދެ ކުޅުންތެރިންގެ ދޭތެރޭގަ ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުންތަކެއް އެބައުޅޭ. ކަޕް ވިނާސް ކަޕް ފައިނަލްގަ ވެލެންސިއާއާ ނިއު ރޭޑިއަންޓް ވާދަކުރިއިރުގަވެސް މި ދެ ކުޅުންތެރިންގެ ފަރާތުން އެފަދަ އަމަލުތައް އަޅުގަނޑުމެންނަށް ފެނިފަވޭ. ނިއުގެ ކުޅުންތެރިޔަކު މިހާ ހިސާބުން ބަދަލު ކުރަނީ. ނިއު ރޭޑިއަންޓް ޓީމުން ފޭބީ ޝިފާންގެ ބަދަލުގަ، ނިއު ރޭޑިއަންޓް ޓީމުން ކުޅެން މި ނުކުތީ ޝިފާންގެ ބަދަލުގަ އަންވަރު އަބްދުލް ޣަނީ. ދަރޭ އަޅުގަނޑު ހިތަށް އަރާ ޝިފާނަކީ ނިއު ރޭޑިއަންޓްގެ މެދުތެރޭގަ ހާއްސަކޮށް ޑިފެންސިވް މިޑްފީލްޑަރެއްގެ ރޯލު ވަރަށް ރަނގަޅަށް އަދާ ކުރި ކުޅުންތެރިއެއް. އަންވަރަށް މީގެ ކުރިން ވެސް އެ މަގާމުގަ މާ އެދެވޭ ކުޅުމެއް ނުދެއްކޭ. މީ މެޗުގެ ޑޮމިނޭޝަން ވެލެންސިއާ ކޮޅަށް ބަދަލުވުމުގެ ބަދަލެއް ކަމަށް ވެދާނެބާ؟ އަޅުގަނޑަކަށް ހަމަ އެ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ. މިރޭ ޝިފާންގެ ފަރާތުން ނިއު ރޭޑިއަންޓަކަށް މާ ބޮޑު ކުޅުންތަކެއް ހަމަ މިރޭގެ މެޗަކު ފެނިގެނެއް ނުދޭ. ދެން ތިބުނުވިހެން އަންވަރު އަޅުގަނޑަށް ދެންނެވޭނީ އެހާ ފޯމަކުން ނޫނޭ ހުރެގެން ކުޅެން އެ އަންނަނީ. އެހެންނަމަވެސް މި ބަދަލުގެ ސަބަބުން ނިއު ރޭޑިއަންޓަށް އިތުރު ހިތްވަރެއް ލިބިގެން ދިއުން އެކަށީގެންވޭ އަޅުގަނޑަށް. ކުޅުމުން ބޭރުގަ ބޯޅަ އޮންނަ ވަގުތުތައް މިހާރު ގިނައިން އަޅުގަނޑުމެންނަށް ފެންނަމުންދަނީ. ވެލެންސިއާގެ ބައެއް ކުޅުންތެރިން ސަޕޯޓަރުންނަށް އެބަ އަންގާ ވީހާވެސް ބޮޑަށް ސަޕޯޓް ކުރުމަށް ވެސް. ދެންމެއަކު އަޒްމީން އަނެއް ބުނުވިހެން އަޅުގަނޑު މި ދެންނެވީ އަނެއް ޝިފާންގެ ފަރާތުން އެހާ ބޮޑު އަނެއް ފައިދާއެއް މި މެޗަކު އަނެއް ފެނިގެނެއް ނުދޭ. ދެން މި ބަދަލު އަސްލުގަ އަޅުގަނޑު ހަމަ ގައިމުވެސް ސިފަކުރަނީ މި ނިއު ރޭޑިއަންޓަށް ހަމަ ރަނގަޅު ބަދަލަކަށް ވެގެން ހިނގައިދާނެ. އަންވަރަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ކުރީގެ ވެލެންސިއާގެ ކުޅުންތެރިން. އޭނައަކީ މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ފެނުނީ ވިކްޓްރީން. މި ނިއު ރޭޑިއަންޓުގެ އޭނަ ހޭދަކުރާ ފުރަތަމަ ސީޒަން. މުޚްތާރު، މުޚްތާރު ތިރިތިރި ފޮނުވާލީ. އެހެންނަމަވެސް ވެލެންސިއާގެ ކެޕްޓަން ޖަމީލް އޮފްސައިޑްގަ ހުރި. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތާރީހަށް ބަލާއިރުގަ ނިއު ރޭޑިއަންޓް ނުވަ ފަހަރެއްގެ މަތިން ތަށި ހޯދާފައިވޭ. އެމީހުން އެންމެ ފުރަތަމަ ތަށި ހޯދީ 89 ވަނަ އަހަރު. އޭގެ ފަހުން 90 ވަނަ އަހަރު ލެގޫންސް ހޯދުމަށްފަހުގަ 91ގަ ވެސް ނިއު ރޭޑިއަންޓް ތަށި ހޯދީ. އަދި 92 ވަނަ އަހަރު ވެސް ލެގޫންސް ހޯދުމަށްފަހުގަ 94 ވަނަ އަހަރު ނިއު ރޭޑިއަންޓް ތަށި ހޯދީ. އޭގެ ފަހުން 95ގަ ވެލެންސިއާ ހޯދުމަށްފަހުގަ 96، 97 އަދި 98ގަ ޖެހިޖެހިގެން ތިން ފަހަރު ހޯދައިގެން ނިއު ރޭޑިއަންޓް ފުރަތަމަ ފަހަރަށް ތަށި މިލްކު ކުރީ. އޭގެ ފަހުން 99 ވަނަ އަހަރު ވެލެންސިއާ ތަށި ހޯދުމަށްފަހުގަ 2000 ވަނަ އަހަރު ވިކްޓްރީ ގެންދިޔައީ. 2001ގަ އަލުން އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް އެމީހުންގެ ރަސްމީ ތަށި ކަމަށް ގަބޫލު ކުރެވޭ އެފްއޭ ކަޕް ހޯދި. މެޗު ނިމެން ބާކީ މިއޮތީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް، ގާތްގަނޑަކަށް 11 މިނެޓުގެ ކުޅުން ބާކީ މިއޮތީ. މި 11 މިނެޓުގެ ތެރޭގަ އިތުރު ލަނޑެއް ނުޖެހިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު، ހާއްސަކޮށް ވެލެންސިއާއަށް އިތުރު ލަނޑެއް ނުޖެހިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ދެންމެ އިތުރު ލަނޑެއް ނުޖެހިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ނިއު ރޭޑިއަންޓް ތަށި ލިބިގެން މެޗު ނިމޭނެ. ދެންމެ ވެލެންސިއާގެ ފެލިކްސް ވަރަށް ބޮޑަށް މައްސަލަ ޖެއްސި ސަދުން ބޯޅަ ޖެހިއިރުގެ އޭރިއާއިން ބޭރަށް ނުކުތް ކަމަށް. އެހެންނަމަވެސް އޭނަ ފޮނުވާލުމަށް ފަހުގަ އޭރިއާއިން ބޭރަށް ނުކުތީ. ޖަމީލް. ޖަމީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ފެލިކްސް މަސައްކަތް ކުރި. އަސަދް، އަސަދް ބޯޅަ ބޭރު ކުރި. ނިއު ރޭޑިއަންޓުގެ ކުޅުންތެރިންނަށް ބަލާއިރުގަސް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިންގެ ކުޅުމަށް ވަރަށް ބޮޑަށް ބަދަލުތަކެއް އަތުވެއްޖެ. ހާއްސަކޮށް ބޯޅަ ބޭރު ކުރުމާ، ލަސް ކުރުމާ މިފަދަ އަމަލުތައް. އެހެންނަމަވެސް ނިއު ރޭޑިއަންޓަށް ބޮޑަށް ފައިދާ ބޮޑީ ހަމަ ވީހާވެސް ބޮޑަށް އެމީހުންގެ ކުރީގެ ކުޅުން ކުޅެފި ކަމަށް ވަނީ ވިއްޔާ ކަމަށް ގަބޫލު ކުރެވޭ. އިދްރީސް. އިދްރީސަށް ރީނދޫ ކާޑެއް. ނިއުގެ ކިސްރީ އިދްރީސް ޔުގެންޑާ ކުޅުންތެރިއެއް. އަޒްމީން، އަޅުގަނޑަށް މީގަ ފާހަގަކޮށްލެވޭ އިނގޭތޯ، ނިއު ރޭޑިއަންޓް މިހާރު ކުޅެން ނޫޅޭ މައްސަލަ އިނގޭތޯ. ކުޅެން ނޫޅޭތީ އަޅުގަނޑަށް ހަމަ ބޮޑަށް ބުރަވެވެނީ މިހާރު ނިއު ރޭޑިއަންޓް ޑިފެންސް ކުރަން އެޖެހޭ ސަބަބަކީ. ކޮންމެ މީހަކަށް ލިބުނީވެސް ބޯޅަ ޖަހަން. އޭގެ ބަދަލުގަ ކުޅެން އުޅެފިއްޔާމު ހަމަ ކުރިއަށް އޮތްތަނުގަ ހަމަ މާ ބޮޑަށް ރަނގަޅުވެގެން ދާނެ ދެންނެވޭ. ވެލެންސިއާގެ ޝާފިއު އިދްރީސާ ދެ ކުޅުންތެރިން. ޝާފިއު ވަރަށް ބަލާލާފަ ދެންމެވެސް ޓެކުލް ކުރި. ވަރަށް މުހިއްމު ޓެކުލެއް ދެންމެ އޭނަ ކުރީ. އެހެން ނޫންނަމަ އިދްރީސް އެ ބޯޅަޔާއެކީގަ މުޅިން ހުސްކޮށް ކުރިއަށް ދެމިގަންނާނެ. މިފަހަރުވެސް އަންވަރު ފަހަތުގަ ހުރެފަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކުރި. ޖަމީލް އެންމެ ކުރިން ފެލިކްސްއަށް ދޭން އޭނަ މަސައްކަތް ކުރި. ވެލެންސިއާގެ މެދުތެރެއިން ވާހިދަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުކުޅެވޭ. އަޅުގަނޑު ދަންނަވާނީ ވެލެންސިއާ ބަލިވުމުގަ އެންމެ މުހިއްމު ދައުރެއް ނުވަތަ ވެލެންސިއާ ބަލިވުމުގަ ޒިންމާ އެންމެ ބޮޑަށް ނަގަން ޖެހޭ ކުޅުންތެރިޔަކީ ހަމަ ގައިމުވެސް ވާހިދޭ މެދުތެރޭގަ. އަޝްފާގް އިދްރީސަށް. އިދްރީސް ސީދާ ގޯލެއް ފޮނުވާލަން އޭނަ މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ޖަހަން ޖަހަން ހުއްޓާ ވެލެންސިއާ ކުޅުންތެރިން ދެންމެ ބޯޅަ ހޯދީ. އިދްރީސް އަޝްފާގަށް. އަޝްފާގް ކައިރީގަ ޖޭމްސް ވަރަށް ރީއްޗަށް ނައްޓާލި. އެހެންނަމަވެސް ކީޕަރ ރަމީޒް ވެސް ކުރިން އަރާ އަޝްފާގް މުޅި ހުސްކޮށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން ނިއު ރޭޑިއަންޓް އެމީހުންގެ ދެވަނަ ގޯލް މި ކާމިޔާބު ކުރީ. މުޅިން ހުސްކޮށް އަޝްފާގް ބޯޅަ ހިފައިގެން އޭރިއާ ތެރެއަށް ދެމިގަތީ. މިހާރު ނަތީޖާއަކީ ނިއު ރޭޑިއަންޓް 2، ވެލެންސިއާ 0. ގާތްގަނޑަކަށް ނިއު ރޭޑިއަންޓަށް ތަށި މިލްކުވުމުގެ ހުރިހާ އަލާމާތެއް އަޅުގަނޑު ދަންނަވާނީ މިހާރު ފެނޭ. މީ ވަކި ޓީމަކަށް އަޅުގަނޑުމެން ބުނާ، ވަކި ޓީމަކަށް ވާތީވެ އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް ނޫން. 2-0ކުން ކާމިޔާބުވުމާ ގުޅިގެން މި ދަންނަވަނީ. އެހެންނަމަވެސް އަޝްފާގަށް އެއް ރީނދޫ ކާޑު ދައްކާފަ ވަނީ. ދެން އޭނަ ކުޅުމުގެ ތެރެއިން އަންނަ ކަމަށް ވަނީ ވިއްޔާމު އޭނައަށް ރަތް ކާޑު ދައްކާފަ ދަނޑުން ބާލަން ޖެހޭނެ. އެއީ އަޝްފާގް ޖޯޒީ ބާލާފަ ސަޕޯޓަރުންގެ ތެރޭ ޖޯޒީ އެއްލާލާފަ ވާތީވެ. އޭނަ ރަތް ކާޑު ދައްކާނެތީވެ އޭނަ ބެންޗަށް މި ދަނީ ވެސް. އެކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެނަމަވެސް ރެފްރީ އަލީ ސަލީމް އޭނައަށް ގޮވާލާފަ ރަތް ކާޑު މި ދެއްކީ އަޝްފާގަށް. އަޅުގަނޑު ދަންނަވާނީ ކުޅުންތެރީގެ ފަރާތުން ފެންނަން ވާނެ އަމަލެއް ނޫނޭ އެއީ. ހާއްސަކޮށް މިހާ ޝަރަފްވެރި ގޯލެއް ޖަހާދީފަ، މިހާ ޝަރަފްވެރި ފައިނަލެއްގަ، މިހާ ތާރީހީ ފައިނަލެއްގަ، މިހާ މުހިއްމު ގޯލެއް ކާމިޔާބު ކޮށްދީފަ، ކުޅުންތެރިޔަކު ދަނޑުން ފައިބަން ޖެހޭނެ އުސޫލެއް ނޫނޭ އެއީކީ. ދަރޭ. އަސްލުގަ ރަނގަޅު ވާހަކައެއް އަޒްމީން ތި ވިދާޅުވަނީ. ހަމަ އެއީ އެއްގޮތަކަށްވެސް އޭނާ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ޔަގީންކަމާއެއްކޮށް ދަންނަވަން ކެރޭ އިނގޭތޯ. އޭނަ ހިސާބުން އެ ނިންމީ މިއީއޭ ނަތީޖާއަކީ. އަޅުގަނޑަށް ވެސް ހަމަ ބޮޑަށް ބުރަވެވެނީ ދެން މި ހިސާބުން ނަތީޖާ މި ނިމުނީއޭ. ހަމަ މި ނަތީޖާ އޮވެގެނޭ އަނެއް މި މެޗު ނިމިގެން ދާނީ. މެޗުން މޮޅުވެވޭހާ ހިތްވަރެއް ވެލެންސިއާއަކަށް، ހިތްވަރެއް ވެލެންސިއާގެ ނެތޭ ދަންނަވަން ޖެހެނީ. މިހާރު އެމީހުން މި ދައްކާ ކުޅުމަށް ބަލާއިރުގަ ނިއުގެ އަލީ އަޝްފާގް ކުޅުމާ ވަކިވުމާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ މީ ފަހަރެއްގަ އަޝްފާގު އަޅުގަނޑުމެންނަށް މި ދަނޑުން ފެންނާނެ އެންމެ ފަހު މެޗު ކަމަށް ވެސް ވެދާނެޔޭ. އެއީ އަޝްފާގު ހޯދުމަށްޓަކާ މިހާރުވެސް ސިންގަޕޫރުގެ ބައެއް ކްލަބްތަކުން މަސައްކަތް ކުރަމުން ދާތީވެ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ނިއު ރޭޑިއަންޓަށް ތަށި ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ސިންގަޕޫރު ޓީމަކަށް އަޝްފާގު ލޯނު އެއްބަސްވުމުގެ ދަށުން ދޫކޮށްލަން ނިއު ރޭޑިއަންޓް ވަނީ ނިންމާފަ. ނިއުގެ އިތުރު ބަދަލެއް އިލްޔާސް ފޭބުމަށްފަހުގަ ޝިމާޒް ކުޅެން މި ނުކުތީ. އަޒްމީން، ދެން މީގަ އަޅުގަނޑު ވަރަށް ފާހަގަކުރަން. ދެން މިއޮއް ބާކީ މިއޮއް ގާތްގަނޑަކަށް 14 ވަރަކަށް މިނެޓް ތެރޭގަ އަޅުގަނޑަކަށް ނުދެންނެވޭ އިނގޭތޯ ރީތި ކުޅުމެއް ފެނިގެން ދާނެއެކޭ. އެއީ ހަމަ ޔަގީން ކަމެއް އިނގޭތޯ. ރީތި ކުޅުމެއް ފެނިގެން ނުދާނެ ކަމުގެ އަލާމާތްތައް ދެންމެ ފެނިގެން ދިޔައީ. ސަދުންގެ ކޮންސެންޓްރޭޝަން ވަރަށް ދަށްވެގެން ދިޔަތަން ފެނިގެން ދިޔައީ. ބޯޅަ ދޫކޮށްލާފަ އޭނަ ކުރިއަށް އެރީ. ވެލެންސިއާގެ އެޓޭކު ވެސް ތަންކޮޅެއް ވަރުގަދަ ކޮށްލާފި. އެ އަޅުގަނޑަށް ދެންނެވޭނެ އެއީ ހަމަ ފުރަތަމަ ހާފުގަ ވެސް ވާހަކައަކީ ބައްޓަންވި ގޮތަކީ ހަގީގަތުގަ ވެލެންސިއާ. ޖަމްޝީދް، ހަބީބް، ހަބީބް ބޮލުން ޖެހި ބޯޅަ މިފަހަރުވެސް ނިއުގެ ކުޅުންތެރިއެއް ބޮލުގަ ޖެހި ފަހަތަށް ދިޔަ ބޯޅަ ސަދުން ކުރިއަށް ނެގުމަށް ހޯދީ. ދެންމެ ވެސް ބޯޅައިގެ ޑައިރެކްޝަން ސަދުންނަށް ގެއްލޭ ކަހަލަ ގޮތަކަށް ބޯޅައިގެ މިސްރާބު ބަދަލުވެގެން ދިޔައީ. އެހެންނަމަވެސް އޭނަ ވަރަށް ރަނގަޅަށް ވިސްނާގެން ތަންކޮޅެއް ފަހަތުގަ އޭނަ ހުރެވުނީ ތީވެ އެ ބޯޅަ އަތުވީ. ދަނޑުގެ އެކި ހިސާބުތަކުގަ ހާއްސަކޮށް މަޖީދީމަގާ ވީ ފަރާތު ސިޑިބަރީގަ ތިބި ނިއުގެ ސަޕޯޓަރުން ވަރަށް ބޮޑަށް އުފާ ފާޅުކުރަމުން އެބަދޭ. މެޗަށްވުރެ އަޅުގަނޑު ދަންނަވާނީ ސަޕޯޓަރުންގެ ކަންތައްތައް މާ ފޯރި ގަދައޭ. އަދި އަޒްމީން މީގަ ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ، ވެލެންސިއާ މިކަހަލަ ދަނޑިވަޅެއްގަ ފައުލްތައް ވީހާވެސް މަދުކޮށްފަ، ބޯޅަ ވީހާވެސް ބޮޑަށް ކުޅެވޭ ވަގުތުތައް ގިނަކުރުން އެއީ މޮޅުވުމަށް އިތުރު ހިތްވަރަކަށް ވެގެން ދާނެ ކަމެކޭ އަޅުގަނޑަށް ދެންނެވޭނެ. ދެން އެ ދެވަނަ ގޯލާ އެކީގަ އަޅުގަނޑަށް ދެންނެވޭނީ އަނެއް ނިއު ރޭޑިއަންޓުގެ ކޮންމެސް ވަރަކަށް ޑިފެންޑަރުންގެ އިތުރަށް މުޅި ޓީމު ކަހަލަ ގޮތަކަށް ވިސްނާފިހެން އަނެއް ޑިފެންސިވްއަށް ބޮޑަށް ހަމަ. ހުސެން ޝިމާޒް މިގޮތަށް ކުޅޭ ކަމަށް ވަނީ ވިއްޔާމު ނިއުގެ އިތުރު ގޯލެއް ފެނުމަކީ ވެސް ވަރަށް ކައިރި ކަމެއް. ވާހިދު، އަސަދު. އާދަމް ޝަރީފް ބޮލުން ޖަހާ ގޮޅުން ތެރޭގަ އޭނަ ފައުލް ކުރި. މުޚްތާރު. މުޚްތާރު މިފަހަރުވެސް ނައްޓާލީ ކިތަންމެހާވެސް ފުރިހަމަ. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ނައްޓާލާފަ އޭނައަށް ބޯޅަ ލިބިގަނެވޭ ގޮތެއް ނުވި. އެކަމަކު އާދަމް ޝަރީފް އޭނައަށް ފައުލް ކުރި. ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ސަޕޯޓަރުން ވެސް އަދި ކުޅުންތެރިން ވެސް ދަނޑުމަތީގެ އަމަލުތައް ބެހެއްޓުމަކީ އެއީ އެންމެ ފުރިހަމަ ގޮތް. ހާއްސަކޮށް ސީނިއާ ކުޅުންތެރިންގެ ފަރާތުން ދެންމެވެސް ފެނިގެންދިޔަ އަމަލަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅު، ވަރަށް ރީތި މިސާލެކޭ. ހާއްސަކޮށް ނިއުގެ ކެޕްޓަން އަސަދު އަބްދުލް ޣަނީ އަދި އޭގެއިތުރުން ވެލެންސިއާގެ ބައެއް ކުޅުންތެރިން ވެސް ދެންމެ އެކަން ހަމައެކަން އެޅުވުމަށްޓަކާ ދެ ކުޅުންތެރިންގެ ދޭތެރޭގަ އުފެދުނު ހިތްހަމަނުޖެހުން ހަމައެކަން އެޅުވުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. ވެލެންސިއާގެ މުޚްތާރު ނަސީރު. ދެން ވެލެންސިއާ އެންމެ އަވަހަށް ކުޅެން ޖެހޭ މެޗަކަށް އޭނައަކަށް ނުކުޅެވޭނެ. ދެ ރީނދޫ ކާޑު ހަމަވި. އަސްއަދު އަބްދުލް ޣަނީ. މީގަ އަޒްމީން، މީގަ އަސްލުގަ ވިސްނާލަން ޖެހޭ އިނގޭތޯ، މި ކުޅުންތެރިޔަކު ރުޅިއައިސް ކަމަށް ވެއްޖިޔާމު، އޭނަ ރުޅި ކޮންޓްރޯލް ކުރަން އެބަ ނަގާ ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓެއް ހާއިރު. ހަމަގައިމުވެސް މޮޅުވެފަ އޮއްވާ އަޅުގަނޑަށް ހީވަނީ މިހާރު މި ހަމަޖެހެންވީ ވަގުތުހެން ނިއު ރޭޑިއަންޓް. އެއާ ހިލާފަށް ވެލެންސިއާ ބޮޑަށް ވިސްނަނީ ރުޅި ގަދަވެގެން ކުޅޭ ގޮތަކަށް. އެހެން ވެއްޖިޔާމު މި ގޭމު ބޮޑަށް އެނބުރިގެން ދާނެ އަޅުގަނޑު ދަންނަވަނީ ނިއު ރޭޑިއަންޓް ކޮޅަށޭ އަދިވެސް. އަދިވެސް ފުރުސަތު އެބައޮތޭ ވެލެންސިއާއަށް މޮޅުވުމުގެ. އެހެންނަމަވެސް، ވެލެންސިއާ ކުޅުންތެރިންގެ ފަރާތުން އެފަދަ ގޮތަކަށް ނޫން އަމަލުތައް ފެނިގެން ދަނީ. ގިނަ ފަހަރަށް ފައުލް މި ކުރަނީ. މިފަހަރު ނިއުގެ އަންވަރު އަބްދުލް ޣަނީއަށް ފައުލް ކޮށްފަ ވަނީ. މިހެން އަޅުގަނޑު މި ދަންނަވަނީ މި ކުޅުންތެރިޔަކު ވެއްޓިގެން ހަމަ ދާ ކޮންމެ ސިކުންތަކީ އެއީ ވެލެންސިއާއަށް ގެއްލިގެން ދާ ވަގުތުތަކެއް ކަމުގަ ހަގީގަތުގަ ވިސްނަން ޖެހޭނީ. ދަނޑުގެ އެކި ހިސާބުތަކުގަ ތިބި ހާއްސަކޮށް ވެލެންސިއާއަށް ސަޕޯޓް ކުރާ އެކި ފަރާތްތަކުން ދަނޑުން ނުކުންނަމުންދާ މަންޒަރު ވެސް މިހާރު އަޅުގަނޑުމެންނަށް ފެނޭ. ހަމަ އެއާއެކު އެކީގަ ނިއުގެ ސަޕޯޓަރުން ހަމަ ކެނޑި ނޭޅި އިތުރަށް ފޯރި ނަގަމުންދާ މަންޒަރު ވެސް ފެނިގެން އެބަދޭ. މިރޭގެ މެޗުގަ މި ފެންނަ މަންޒަރުތަކަށް ބަލާއިރުގަ ދަނޑަށްވުރެ ދަނޑު ބޭރުގެ ފޯރި ހަމަ ތަކުރާރުކޮށް ގަދައޭ ދަންނަވަން ޖެހެނީ. މީގަ އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާރު ބައެއް ސަޕޯޓަރުން މެޗު ނިންމާލާފަ ނުކުންނަހެން އަޅުގަނޑަށް އެބަ ހީވޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ދަންނަވާނެ އަދިވެސް ހަމަ ކުޅުމުގެ މުހިއްމު ހިސާބު އޮތީއޭ. އިދްރީސް، އަދިވެސް އިދްރީސް އޭނަ ފޮނުވާލި ބޯޅަ ފަހަރު ގޯލާ ދިމާއަކަށް ނޫން ދިޔައީ. ދެން މި އެހެން ކުޅުންތެރިޔަކަށް އެ ބޯޅަ ދީގެން އޭނަ މަސައްކަތް ކުރިނަމަ ރަނގަޅުވީސް ނުވަތަ ޑްރިބްލް ކޮށްގެން ނުވަތަ ބޯޅަ ހިފަހައްޓަން އޭނަ މަސައްކަތް ކުރިނަމަވެސް އިތުރު ވަގުތުތަކެއް ބޭކާރު ކޮށްލެވުނީސް. ޝަމްބީލް. ޝަމްބީލް ދެންމެ ކުރިއަށް ދީގެން ނުވާނެ ބޯޅަ. އެ އިދްރީސް އެކަނި ހުރީ. އަނެއްކޮޅުން އިދްރީސް ހުރީ ވެސް އޮފްސައިޑުގަ. ވެލެންސިއާއިން ފެލިކްސް މުޚްތާރު. މުޚްތާރު ދެންމެވެސް ޖައްސާލި ބޯޅަ މާ މަޑުވި. ފަރުވާ ކުޑައީއޭ ދަންނަވަން ޖެހެނީ. މިރޭގެ ފައިނަލުން ނިއު ރޭޑިއަންޓް މޮޅުވެއްޖެ ކަމަށް ވަންޏާ އެމީހުންނަށް ތިން ކަމެއް ހާސިލް ވާނެ. އެ ތިން ކަންތައް ހާސިލް ކުރުމަށް ބާކީ މިއޮތީ 4 މިނެޓުގެ ކުޅުން. އެއީ 45 މިނެޓު ހަމަވެގެން، ފަހު ހާފްގެ 45 މިނެޓު ހަމަވެގެން ނުވަތަ މެޗުގެ 90 މިނެޓު ހަމަވެގެން އިތުރަށް ދެއްކި 4 މިނެޓުގެ ކުޅުން. 4 މިނެޓަކީ ވެސް ދެ ލަނޑު ޖަހަން ނުވަތަ ތިން ލަނޑު ޖަހަން ވެސް ހަމަ އެކަށީގެންވާ ވަގުތެއް. ހަބީބް، ހަބީބް މުޚްތާރަށް. މުޚްތާރު ނަގާދިން ބޯޅަ މިފަހަރު ސޮބާ ދިފާއު ކުރި. ޝާފިއު މާ މަތިން ފޮނުވާލި. އަޒްމީން، އަޅުގަނޑު ދަންނަވާނީ ހަމަ ނަތީޖާ ހަމަ މި ނިމުނީއޭ. ދެން ހަމަ މި ނަތީޖާއަކަށް ހަމަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ބަދަލެއް ނާންނާނެ އިނގޭތޯ ހަމަ މިއާއެކީގަ. ނިއު ރޭޑިއަންޓް ޝަރަފްވެރި މަގާމަކަށް ދަތުރު މިކުރަނީ. ތާރީހުގެ ތެރެއަށް އެމީހުން ވަދެ އަލުން އާ ސޮފްހާއެއް ހުޅުވާލުމަށް ބާކީ މިއޮތީ ގާތްގަނޑަކަށް މަދު ވަގުތުކޮޅެއް. އެހެންނަމަވެސް އެކަންތައް ހުއްޓުވުމުގެ ބާރު އަދިވެސް ވެލެންސިއާއަށް އެބައޮތް. ކީޕަރ ރަމީޒް ކުރީގަ މިހިރީ ޝިމާޒް، އެހެންނަމަވެސް އޭނަ އޮފްސައިޑް. ނިއުގެ ހުސެން ޝިމާޒް ދެންމެ ބޯޅަ، އަޅުގަނޑު ދަންނަވާނީ އަޒްމީން މީ އަނެއް ވަރަށް ރަނގަޅު ބަދަލު ހިފުމެކޭ ނިއު ރޭޑިއަންޓް މީ ފައިނަލް ގެނުން މީ. އެ ކުރީގަ ފައިނަލަކުން އަނެއް ފައިނަލް މެޗުގަ ވެލެންސިއާ މޮޅުވެފަ މި ފައިނަލްގަ ނިއު ރޭޑިއަންޓް މޮޅުވުމުން މީ ހަމަ އަޅުގަނޑު ދެންނެވޭނެ ހަމަ ރަނގަޅު ބަދަލު ހިފުމެކޭ މީ. ވަރަށް ރަނގަޅު ދަރޭ ހަމަ، ނިއު ރޭޑިއަންޓްގެ ވަރަށް ރަނގަޅު ބަދަލު ހިފުމެއް މީ. ކަޕް ވިނާސް ކަޕް ފައިނަލްގަ ހީ ނުކުރާ ކަހަލަ ގޮތަކަށް ނިއު ރޭޑިއަންޓް ބަލިވެގެން ދިޔައީ ވެލެންސިއާ އަތުން. އޭގެ ފަހުން ވެލެންސިއާގެ ވަރަށް ރަނގަޅު ބަދަލު ހިފުމެއް ދަރޭ ވެސް ފާހަގަކުރިހެން. މާފުކުރައްވާ، ނިއު ރޭޑިއަންޓްގެ ވަރަށް ރަނގަޅު ބަދަލު ހިފުމެއް. ކަޕް ވިނާސް ކަޕް ފައިނަލްގަ މޮޅުވީ ވެލެންސިއާ. އެއީ ނިއު ރޭޑިއަންޓް އަތުން 3-1ކުން މޮޅުވެގެން. މިފަހަރު 2-0ކުން މޮޅުވާން މިދަނީ ނިއު ރޭޑިއަންޓް. ޖަމީލް އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ މިފަހަރު ކުރިއަށް ދާން މަސައްކަތް ކުރިއިރުގަ ނިއުގެ ކުޅުންތެރިން ރިޝްފާން އޭނަ ފައުލް ކުރި. ވެލެންސިއާގެ ކެޕްޓަން މުހައްމަދު ޖަމީލް މިރޭގެ މެޗުގަ މިހާރު ކުރިއަށް އަރައިގެން ވެސް ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރޭ. މިފަހަރު ވެސް ނަގާދިން ބޯޅަ އާޒިމް ބޮލުން ޖެހި. އެހެންނަމަވެސް އާޒިމް ދެންމެ އެ ބޯޅަ ޖޭމްސްއަށް ދޫކޮށްލިނަމަ ޖޭމްސްއަށް މާ ރީއްޗަށް އެ ބޯޅަ ގޯލް ތެރެއަށް ފޮނުވާލުމުގެ ފުރުސަތު އޮތް. ނިއުގެ ކުޅުންތެރިންކަށް ފަރުވާ ދިނުމަށްޓަކާ އަނެއްކާވެސް އަށިގަނޑު މި އަރުވަނީ. 2-0ކުން ނިއު ރޭޑިއަންޓް ކުރީގަ އޮވެގެން މެޗު ނިމެން ދާތީވެ ހަމަ އެ ޓީމްގެ ސަޕޯޓަރުން ކެނޑި ނޭޅި ތަރުހީބު ދެމުން އެބަދޭ. ތަކުރާރުކޮށް އަޅުގަނޑުމެންނާ ނިއު ރޭޑިއަންޓްގެ ވާހަކަ މި ދެއްކެނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. އެއީ މި ފައިނަލަކީ ނިއު ރޭޑިއަންޓަށް ވަރަށް މުހިއްމު ފައިނަލަކަށް ވާތީވެ. ވެލެންސިއާއަށް މުހިއްމު ނޫން ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. ނިއު ރޭޑިއަންޓަށް ވަރަށް މުހިއްމު. އެއީ ތަށި މިލްކު ކުރާ ޓީމަށް އަބަދުވެސް އެންމެ މުހިއްމު ވާނީ. އެކަން ފާހަގަކޮށްލަން ޖެހޭނެ. ދެން އަސްލު އަޒުމީން މީގަ ފާހަގަކޮށްލަން މިހާ ހިސާބަށް ދިޔައިމަ ކޮންމެހެން ދެން ވެލެންސިއާގެ ހަތަރު ޑިފެންޑަރުން ކޮންމެހެން ފަހަތުގަ ތިބުން އެއީކީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާ މުހިއްމު ކަމެއްހެން. މީގަ ހަމަ ބޮޑަށް ވިސްނަންވީ ދެން ކުރިއަށް އަރާގެން އެއްޗެއް ޖެހޭތޯ. މީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މިހާރު ގޭމުގަ މީނީ. ރިޝްވާން މިފަހަރު ވެސް ބޯޅަ ހިފަން ދާން އުޅުމުގެ ތެރޭގަ އޭނާ އަތުގަ ބޯޅައިން ޖެހުނީ. ފަރުހާދު. އާޒިމް. އާޒިމް ބުރުކުރި މިފަހަރު ވެސް އާމިލް ބޯޅަ ހޯދީ. ނިއުގެ ޑިފެންޑަރުން މިރޭ ވެލެންސިއާގެ ފޯވަޑުންނަށް ވަރަށް ރަނގަޅަށް ފާރަލައިގެން މިތިބެނީ. ހާއްސަކޮށް ނިއުގެ މޭން މާކިން މިރޭ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އަންވަރު މުޚްތާރު. މުޚްތާރު މިފަހަރު ވެސް ފަރުވާ ކުޑަކޮށް ޖައްސާލީ. ހަމަ އެހާމެ ފަރުވާ ކުޑަކޮށް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ވެސް ޖައްސާލީ. ހަބީބް. ހަބީބް. އަދިވެސް ހަބީބް. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ޓީމްގެ އެހެން ކުޅުންތެރިޔަކަށް އޭރިއާ ތެރެއިން ބޯޅަ ދެވޭ ވަރެއް ނުވި. މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ ނުވަތަ އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ ވެލެންސިއާއަށް ކޯނަރެއް ލިބިފަ މިއޮތީ. މުޚްތާރު. މުޚްތާރު ނަގާދިން ބޯޅަ ވެލެންސިއާގެ ޖޭމްސް ޖެހި. ފަރުހާދު. ލަސްވެއްޖެ. އެންމެ ފަހަތުން ކެޕްޓަން ޖަމީލް. ޖަމީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ މަސައްކަތް ކުރީ ހަބީބާ ހަސަން ރަމީޒާ ދެ ކުޅުންތެރިން. މި ހިސާބުން މެޗް ނިމިގެން މިދިޔައީ 2-0ކުން ނިއު ރޭޑިއަންޓް މޮޅުވެގެން. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތް ދެވަނަ ފަހަރަށް ނިއު ރޭޑިއަންޓް މިލްކު މިކުރީ. މަރުހަބާ ނިއު ރޭޑިއަންޓް. އަދި ވެލެންސިއާ ކުރި މަސައްކަތަށް، ހާއްސަކޮށް ވެލެންސިއާ މެޗުގަ ދެއްކި ކުޅުމަށް ވެލެންސިއާއަށް ވެސް އަޅުގަނޑުމެން މަރުހަބާ ކިޔަން ޖެހޭ. އެމީހުންނަށް ވެސް ޝުކުރު އަދާ ކުރަން ޖެހޭ. ވެލެންސިއާ ވެސް ވަރަށް ރަނގަޅު ފައިޓެއް ދީފައިވޭ. އެހެންނަމަވެސް ނިއު ރޭޑިއަންޓް މުޅި މެޗުގެ ވެސް ތަފާތު ކުޅުމެއް ދައްކާދީފަވަނީ. ތަފާތު ގޮތަކަށް ކުޅެ އެމީހުން ތަށި މިލްކު މިކުރީ. ދެވަނަ ފަހަރަށް ނިއު ރޭޑިއަންޓް ތަށި މިލްކު މިކުރީ. އެންމެ ފުރަތަމަ ނިއު ރޭޑިއަންޓް ތަށި މިލްކު ކުރީ 1998 ވަނަ އަހަރު. އެއީ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބް ބަލިކޮށްގެން. އެފަހަރު ނިއު ރޭޑިއަންޓަށް ތަށި މިލްކު ކޮށްދިނުން ގޯލް ކާމިޔާބު ކޮށްދިނީ ކުރިން ވެލެންސިއާއަށް ވެސް ކުޅުނު އަދި ނިއު ރޭޑިއަންޓަށް ވެސް ކުޅުނު ޝާހު އިސްމާއިލް. މިރޭ ނިއު ރޭޑިއަންޓަށް ގޯލް ކާމިޔާބު ކޮށްދިނީ އަލީ އަޝްފާގް. މިރޭގެ މެޗްގެ މެޗް ކޮމިޝަނަރ ޝާހު އިސްމާއިލަކީ. ދެން އަޅުގަނޑު ވެސް ހަމަ އަނެއް ނިއު ރޭޑިއަންޓަށް ހަމަ ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. ހަމަ މިއާއެކީގަ ހަމަ ވެލެންސިއާ ކުރި ހިތްވަރަށް ވެސް ހަމަ ވެލެންސިއާ ވެސް ހަމަ ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. އެފްއޭ ކަޕް ފުޓްބޯޅަ މުބާރާތަކީ ރާއްޖޭގަ ކުޅެވޭ އެންމެ މުހިއްމު އެއް މުބާރާތް. މި މުބާރާތުގެ ފައިނަލް މިފަހަރު ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކުރުމާ ގުޅިގެން އެމީހުންނަށް ކުރިން ވެސް ފާހަގަކުރިހެން ތިން ކަމެއް ހާސިލްވި. އަދި އެހެން ކަމެއް ވެސް ހާސިލްވުމުގެ ފުރުސަތު އެބައޮތް. އަލީ އަޝްފާގް މީ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ އެންމެ ފަހު ފައިނަލް ކަމުގައި ވެސް ވެގެން ދާނެ. މިރޭގެ ފައިނަލް މެޗް ނިމުމާ ގުޅިގެން ދެން ކުރިއަށް އޮތީ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު. އެހެންނަމަވެސް އެއަށްވުރެ ކުރިން އަޅުގަނޑުމެން ސްޕޮންސަރުން މަތިން ހަނދާން އާކުރާނަން. މިރޭގެ މެޗް ސްޕޮންސަރ ކޮށްފަވަނީ އެސްޓީއޯ ފިލިޕްސް، އެސްޓީއޯ ޕީޕަލް ޗޮއިސް އިލެކްޓްރޯނިކްސްގެ ފަރާތުން. 2007ގެ ޗެމްޕިއަން ޓީމަށް ތައްޓާއި މެޑަލް. އިނާމް، ރަނަރ އަޕް ޓީމަށް މެޑަލްއާ އިނާމް ދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން ޑިޕާޓްމަންޓް އޮފް ސިވިލް އޭވިއޭޝަންގެ އެގްޒެކެޓިވް ޑައިރެކްޓަރ އަލްފާޟިލް މަޙްމޫދު ރާޖީގެ އަރިހުން އަޅުގަނޑު ދަންނަވާލަން. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމުން ހުށަހަޅާ ހަނދާނީ ފިލާ، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީ. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމުން ހުށަހަޅާ ހަނދާނީ ފިލާ، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ކެޕްޓަން އަސްއަދު އަބްދުލް ޣަނީ. ފައިނަލް މެޗުގެ އޮފިޝަލުންނަށް އެފްއޭއެމުން ދޭ ހަނދާނީ މެޑަލް، ރެފްރީ އަލީ ސަލީމް. އެސިސްޓެންޓް ރެފްރީ އިބްރާހިމް ތައުފީޤް، އަޙްމަދު އުއްމީދު. ބަދަލު ރެފްރީ މުޙައްމަދު އަނިލް. ކޮމިޝަނަރ ޝާހު އިސްމާލް. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް އެފްއޭއެމުން ދޭ މެޑަލް އަދި އިނާމް، ކްލަބް ވެލެންސިއާ. އެފްއޭ ކަޕް 2007 ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމުން ދޭ ވާދައިގެ ތަށި، މެޑަލް، އިނާމް، ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މި ތަށި ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް މިލްކު ކުރާ ދެވަނަ ފަހަރު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހުމާނު. މި ހިސާބުން ރަސްމިއްޔާތު ނިމުނީ. އެކަން ގަބޫލުކޮށް، އެކަން ތަހައްމަލްކޮށް، މޮޅުވާ ޓީމަށް މަރުހަބާ ކިޔުމަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އަބަދުވެސް އޮންނަ ކަމެއް. އެކަން މިފަހަރު ވަރަށް ފުރިހަމައަށް ވެލެންސިއާ ކުޅުންތެރިން ވެސް ދައްކާ މިދިނީ.